އާދެ، މި މުބާރާތުގެ ޝަރަފްވެރި މެހެމާން ހޯމް މިނިސްޓްރީގެ ނާއިބް އަބްދުލް އަޒީޒް ޔޫސުފް ސަލާން ކުރުމަށްފަހު މިހާރު ދެ ޓީމް މި މެޗަށް ތައްޔާރުވުމަށްޓަކާ ކޯޗުންގެ ކާރިއަށް ބެންޗް އެދިޔައީ. އަދި ކުރިން ވެސް ދެންނެވިހެން ވަރަށް ފޯރިގަދަވާނެ ކަމަށް ބެލެވޭ ފައިނަލް މެޗް މި ބައްދަލުކުރާ ލެގޫނާ ރީތިރަށަކީ މީގެ ކުރިން ވެސް ބައްދަލުކޮށް ވަރަށް ފޯރިގަދަ މެޗްތަކެއް ކުޅެފަ ވާ ދެ ޓީމް ފަތުރު. ޖާޒީ ރަތް ކުލައިގަ މި ފެންނަނީ ރީތިރަށް ޓީމް، އަދި ޖާޒީ ނޫ ކުލައިގަ ކުޅެމުން ގެންދާނީ ލެގޫނާ ޓީމް. އަދި މި ދެ ޓީމް ކުރިން ވެސް މި މުބާރާތުގަ ދެ ފަހަރެއްގެ މަތިން ބައްދަލުކޮށް، ދެ މެޗް ކާމިޔާބު ކުރެވިފަ ވަނީ ދެ ޓީމަށް. އެހެންވީމަ ކޮންމެ ޓީމަކަށް މެޗެއް ކާމިޔާބު ކުރެވިފަ. ފައިނަލަކީ ވަރަށް ފޯރިގަދަ ވެގެންދާނެ ފައިނަލަކަށް ވެގެންދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ރަނގަޅު ފަތުރު. އެ ދެ މެޗު ވެސް ގޮއްސަ ވަނީ ފަސް ސެޓާ ހިސާބަށް ގޮސްގެން ވަރަށް އެއްވަރު އެއްވަރުކޮށް އިނގޭތޯ. ފަހު ސެޓު ވެސް ހަމަ ވަރަށް ދާދި ކާރިން ހަމަ ގޮސް އޮތީ. އަޅުގަނޑުމެން ދެ މެޗު ވެސް ބަލާލަން ފުރުސަތު ލިބިފަ އޮތީމަ. މި ދެ ޓީމުގެ ކުޅުންތެރިންނަށް ބަލާއިރު ވެސް ފަތުރު މި އެންމެ ފަހުން ނެގުނު ގައުމީ ވޮލީ ޓީމުގަ ހިމެނޭ ގިނަ ކުޅުންތެރިންތަކެއް އެބަ ދެ ޓީމުގެ ތެރޭ ތިބޭ ގޮތަކަށް ތިބޭ. އެހެން ރަނގަޅު. އަދި ނިމިގެން ދިޔަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގަ ފައިނަލް މެޗުގަ ބައްދަލުކުރި ވަރަށް ގިނަ ކުޅުންތެރިންތަކެއް ވެސް މި ފައިނަލުން ފެނިގެން ދާނެ. އެގޮތުން ހޯރަފުށި ޓީމުގެ އެސިސްޓެންޓް ކޯޗަކަށް އިންނެވި އަބްދުލް ނަޝީދު ލެގޫނާ ޓީމްގެ ކޯޗެއްގެ ގޮތުގަ މިފަހަރު މި ނުކުންނަނީ. އަދި ރީތިރަށް ރިސޯޓަށް މީގެ ކުރީ އަހަރު ޗެމްޕިއަންކަން ހޯދާދީފައިވާ ކޯޗް އަހުމަދު އާސިމް ރީތިރަށް ޓީމަށް ކޯޗެއްގެ ގޮތުގަ މި ނުކުންނަނީ. ފަތުރު އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭނެ ކަންނޭނގެ މި ދެ ކޯޗުންނަކީ ވެސް ކުޑައިރުއްސުރެން އެއްކޮށް ކުޅެ، ވަރަށް އެކުވެރިކޮށް އެއްކޮށް އުޅެވިފަ ތިބި މީހުންނަށް ވާތީ މިހާރު ވަރަށް އިސް މަގާމްތަކުގަ އެތިބެނީ ކޯޗުން ގޮތުގަ. އެހެންވީމަ މި ހަމަ ވަރަށް އެއްވަރުކޮށް އެއްގޮތަކަށް ދެއްތޯ ކަންތައްތައް މި. އަދި އެގޮތުން މި ދެ ކޯޗުންނަކީ ވެސް މިހާރު ހަމަ ކޯޗިން ލެވެލްގަ އަޅުގަނޑުމެން ވަރަށް ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލެވޭ ދެ ކޯޗުން، ހާއްސަކޮށް ރިސޯޓް މުބާރާތް ކުޅުން. މި ދެ ކޯޗުންނަކީ ވަރަށް ގިނަ ރިސޯޓް މުބާރާތްތަކުގަ ޓީމްތަކަށް ކޯޗުކޮށްދީފައިވާ ދެ ކޯޗުންކަން މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. ދެން މެޗު ފެށުމަށްޓަކާ މިހާރު ރީތިރަށް ރިސޯޓްގެ ކުޅުންތެރިން ކޯޓަށް އަރަމުން ދަނީ ފަތުރު. ރީތިރަށް ރިސޯޓްގެ ޖާޒީ ނަމްބަރ 6 އެއީ ޓީމްގެ ސެޓަރ. ޓީމްގެ ސެޓަރަކީ ރާއްޖެ ތެރޭ މުބާރާތްތަކުގަވެސް އަދި ރިސޯޓް މުބާރާތްތަކުގަވެސް ކުޅެ ތަޖުރިބާ ލިބިފައިވާ ކުޅުންތެރިއެއް. އަދި ޖާޒީ ނަމްބަރ 7 އިބްރާހިމް ނިޒާރަކީ މި މުބާރާތުގަ ވަރަށް ގިނަ މެޗްތަކެއްގަ މޭން އޮފް ދަ މެޗް ހޯދާ، ރީތިރަށް ކުޅުނު ގިނަ މެޗްތަކެއް ކުޅެ ހަ މެޗެއްގަ މޭން އޮފް ދަ މެޗް ހޯދާފައިވޭ ނިޒާރު. ލެގޫނާ ޓީމް، ރީތިރަށް ޓީމްގެ ލިބަރޯއަކީ ވެސް ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއެއް. އެހެންނޫންތޯ ނަޒީރު؟ ރަނގަޅު. ފަތުރު އަޅުގަނޑުމެން އަދި އޭގެ އިތުރުން ފާހަގަކޮށްލަން ޖެހޭ ރީތި ރަށުގަ މިތިބީ އިނގޭތޯ މިވަގުތު ރާއްޖޭގަ ތިބި އެންމެ މޮޅު ދެ ކުޅުންތެރިން ޝާމިލް އާދަމް ނިޒާރު. ޝާމިލަކީ މިދިޔަ އަހަރު ރާއްޖޭގެ އެންމެ މޮޅު ވޮލީ ކުޅުންތެރިޔާ. ނިޒާރަކީ ހަމަ ވަރަށް ކާރިން ވާދަކުރި ދެވަނަ ވޮލީ ކުޅުންތެރިޔާ. އެހެންވީމަ ވަރަށް ފަހުން ޝާމިލަށް ދިމާވި އިންޖަރީއަކަށް ފަރުވާ ކުރުމަށްފަހު މިހާރު މި މުބާރާތުގަ ކޮންމެސް ވަރަށް މެޗްތައް ކުޅެ ހަދާފަ އޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ ފައިނަލް މެޗުގަ އޭނަ ވަރަށް ބޮޑު ބައިގަ ފެންނާނެ ކަމަށް. ކިހިނެއްތޯ؟ ޝާމިލް އާދަމަކީ ރީތިރަށް ރިސޯޓް ޓީމުގެ ކެޕްޓަން. އަދި ލެގޫނާ ޓީމްގެ ކެޕްޓަނަކީ ޓީމްގެ ސެޓަރ ޖަމާލް. ޖަމާލަކީ ވޭތުވެދިޔަ އަހަރުތަކުގަވެސް ސެޓަރަކަށް ކުޅެ ވަރަށް ތަޖުރިބާ ލިބިފައިވާ ކުޅުންތެރިއެއް. އަދި އެންމެ ފަހުން ކުޅެވުނު ގައުމީ ވޮލީބޯޅަ މުބާރާތުގަވެސް އެއްކޮޅުން ފައިނަލް ކުޅެ ވަރަށް އިސް ރޯލެއް އަދާކޮށްފައިވާ ކުޅުންތެރިއެއް. ހޯރަފުށި ޓީމުގެ ކެޕްޓަން. ރަނގަޅު. މި ޓީމުގަ އަދި އޭގެ އިތުރުން ވެސް އެބަތިބި އިނގޭތޯ ހޯރަފުށި ޓީމަށް ކުޅުނު ގިނަ ކުޅުންތެރިންތަކެއް މި ނިމިގެންދިޔަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލްގަ އެއްކޮޅުން ފަތުހުއްލާ ވިދާޅުވި ގޮތަށް ކުޅުނު ޓީމުގެ އެގޮތަށް އަހުމަދު ދީދީ، ޝައްމޫން އަލީ އަދި މިއަހަރު ގައުމީ މުބާރާތުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔާ މަގާމަށް ހޮވުނު ކުޅުންތެރިޔާ ވެސް ހަމަ ލެގޫނާ ޓީމަށް ކުޅޭކަން ފާހަގަކުރަން. އަދި މެޗު ފެށުމަށްޓަކާ މިހާރު ދެ ޓީމް ވެސް ކޯޓަށް އަރާ، ރެފްރީން ވެސް މިހާރު ހަމަ މެޗު ފެށުމަށްޓަކާ ތައްޔާރުވަނީ. އަދި އަޅުގަނޑުމެން ލެގޫނާ ޓީމުން ފާހަގަކޮށްލަން އަކަލް ޝާޖީ ކިޔާ ބޭރުގެ ކުޅުންތެރިއެއް އެ ޓީމްގަ ހިމެނިފައިވޭ. އެހެންނަމަވެސް އެ ޓީމްގެ ފަށާ ހަ ކުޅުންތެރިއެއް ތެރެއަކު އެ ކުޅުންތެރިޔާއެއް ނުހިމެނޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ލަފާކުރެވޭ ގޮތުގަ އޭނާގެ ކުޅުން ވެސް މި ފައިނަލް މެޗްގަ ފެނިގެން ދާނެ. އަދި މެޗް ފެށުމަށްޓަކާ ރީތިރަށް ރިސޯޓްގެ ސަރވިސް މިކުރީ 17 ނަމްބަރު. ލެގޫނާގެ ވަރަށް މޮޅު ޝޮޓެއް ޝައްމޫން އަލީ ވަރަށް މޮޅަށް ކޯޓަށް ފެނިގައްސާ ފުރަތަމަ ޕޮއިންޓް މި ހޯދީ ލެގޫނާ ބީޗް ރިސޯޓް. ސެޓިން ވެސް ވަރަށް ރަނގަޅު ބެކް ސެޓެއް ކޮށްލީ އެންޓެނާ ކާރިއަށް. ބްލޮކް ކޮންމެސް ވަރަކަށް މަސައްކަތް ކުރި އަތްޖެއްސޭތޯ. އެހެންނަމަވެސް ޓީމަށް މިއޮތީ 1 ޕޮއިންޓް ލިބިފަ. މެޗުގެ މިހާ ހިސާބުން އަދި ފަތުހުﷲ މީގެ މާ ބޮޑު މައްސަލައެއް ނޫން ދެއްތޯ. މިހާރު މި ވޮލީ ކުރިއަށް ގޮސް އޮތްވަރުން ހަމަ ކޮންމެސް އެއްކޮޅަކު އަބަދުވެސް ސައިޑް އައުޓް ކުރަމުން ދާނެ. އެހެން ނޫންތަ ފަތުހުﷲ؟ އެހެންވީމަ އެޓޭކް ރަނގަޅު ޓީމަކަށް ގިނަ ފަހަރަށް ވަރަށް ހަމަ ފުރުސަތު ބޮޑުވާނެ އެ ޓީމު މެޗް ކާމިޔާބު ކުރަން. އެގޮތުން ނިޒާރުގެ ވަރަށް ރަނގަޅު ހަމަލާއަކަށް ފަހު މިއޮތީ ރީތިރަށް އަނެއްކާ އެމީހުންގެ ފުރަތަމަ ޕޮއިންޓް. މި ފައިނަލް ފޯރިގަދަވާނެ ކަމަށް ބެލެވޭ ފައިނަލް މެޗުގެ ފުރަތަމަ ޕޮއިންޓް ރީތިރަށް ހޯދާފަ. މިހާރު ސާވިސަށް މިދަނީ ރީތިރަށް ރިސޯޓުގެ ސެޓަރު އަލީ ވަހީދު. އަލީ ވަހީދުގެ ސާވިސް ބޭރަށް އިނގޭތޯ. އަހްމަދީދީ ވަރަށް ބަލާލާ ދޫކޮށްލީ. މިހާރު ދެގުނައަށް މިއޮތީ 2 ޕޮއިންޓް ލިބިފަ، ރީތިރަށް 1 ޕޮއިންޓް. ދެންމެ ރީތިރަށް ކުރި ސާވިސް ވަރަށް ރަނގަޅު ފްލޯޓެއް. އެހެންނަމަވެސް މަތިމަތިން ގޮސް ކުޑަކުޑަ ތަންކޮޅަކުން ބޭރަށް ދިޔައީ. ދެގުނަ ދޫކޮށްލީ. ދެގުނާގެ ސާޖިދް ސާވިސް ޖަމްޕް ފްލޯޓެއް މިކުރީ. ރިސީވް ކޮށްފަ ނިޒާރަށް ދިން ބޯޅަ ނިޒާރު ވަރަށް ބަލާލާ ކުޅެލީ. އަހްމަދީދީ ޖެހި ބޯޅަ އަނެއްކާ ރިކަވަރ ކޮށްފަ ވަރަށް މަޑުމަޑުން ފަތުހުﷲ އަދި އެޓޭކް ކުރާކަން މި ފާހަގަކުރަނީ. އެހެން ނޫންތަ؟ އަހްމަދީދީގެ ވަރަށް ރަނގަޅު ޝޮޓެއް ދެންމެ. ވަރަށް ރަނގަޅު ޝޮޓެއް. ސެޓާ ސެޓް ކޮށްލި ބޯޅަ ކުޑަ ތަންކޮޅެއް އެންޓަނާއާ ބުރަށް އެތެރޭގަ، ކުޑަކުޑަ ތަންކޮޅެއް އެތެރޭގަ އިނީ. އެހެންވީމަ ބްލޮކް، އެއް ބްލޮކް ކުޑަކޮށް ބޭނުން ކުރެވޭ ވަރު ވީ. އަނެއް ބްލޮކް އެއްކޮށް ހުސްވެފަ އިނީ. ބްލޮކް ނައްޓާފަ އަހްމަދީދީ ބޯޅަ ތެރެއަށް ދިނީ. އާދެ، އަދި ރީތިރަށުގެ ތިބި ކުޅުންތެރިން މާ ބާރު ޝޮޓުތައް ނުޖަހާކަން ފާހަގަކުރެވޭ. އެހެން ނޫންތަ ފަތުހުﷲ؟ އެއީ ތަންކޮޅެއް ބަލާން ކުޅެނީ ކަމަށް މި ފާހަގަކުރަނީ. އެގޮތުން މީގެ ކުރިން ކުރި ސަރވިސް މަޑުން އެމީހުން އެޓޭކް ކުރީމަ ދެގުނަ އޭތި ރިކަވަރ ކޮށްފަ ރަނގަޅު ޕޮއިންޓެއް ހޯދާ. އެކަމަކު މިހާރު މިއޮތީ އަނެއްކާ ރީތިރަށް ޕޮއިންޓެއް ލިބި ސަރވިސް ލިބިފަ. އާދެ، ރީތިރަށުގެ ލިބަރޯ ވަރަށް މޮޅު ބޯޅައެއް ނަގާ މިހާރު އަނެއްކާ މިއޮތީ ދެގުނަ ޗާންސް ލިބިފަ. ދެގުނަ ކުރި އެޓޭކް މިއޮތީ ބޭރަށް ގޮސް އިނގޭތޯ. ޖާޒީ ނަމްބަރު 5 ވަރަށް ކުރު ބޯޅައެއް ޖަހާ، ކޯޓަށް ޖަހަން ޖެހި ބޯޅަ ބޭރަށް ގޮސް މިއޮތީ ރީތިރަށް ޕޮއިންޓެއް ލިބި މިހާރު ސްކޯ އެއްވަރުވެފަ. މެޗްގެ ކުރީކޮޅު އަދި މުޅިންވެސް ޓީމް ހުޅުވަމުން މި ގެންދަނީ މުޅިންވެސް އެންޓަނާ ކާރިއަށް ވިއްދާގެން ބޯޅަތައް. މެދުން އެންމެ އެޓޭކެއް އަދި އެބަހުރި. އެއީ ދެގުނަ އެވެސް ޗާންސް ކޯލެއް. ސަރވިސް ރިސީވް ދީގެން އަދި ކުއިކް އެޓޭކެއް ބޭނުންކޮށްފަ ކަންނޭނގެ ދެންމެ. އެހެންނަމަވެސް މަސައްކަތް ކުރީ ދެގުނަ ކުއިކް އެޓޭކެއް ބޭނުން ކުރެވޭތޯ. އެހެންނަމަވެސް ސެޓާ ސެޓް ކުރި ބޯޅަ މެދުން އެރި ކުޅުންތެރިޔާ ނެޓް ނުފޯރާގެން ރީތިރަށް ކޯޓަށް ދިޔަ ބޯޅަ އަނެއްކާ ދެގުނަ ކޯޓަށް ފޮނުވި ޖައްސާލާ ޕޮއިންޓެއް ހޯދައިފި. މިހާރު ސްކޯއަކީ 4-3. 4-3. ރީތިރަށުގެ ސަރވިސް. ވަރަށް ރަނގަޅު ބްލޮކެއް އިނގޭތޯ. ރީތިރަށް ވަރަށް ރަނގަޅު ބްލޮކެއް ކޮށް މިއޮތީ އަނެއްކާ އިތުރު ޕޮއިންޓެއް ހޯދާ 5-3އަށް ސްކޯ ބަދަލުކޮށްލާ. އަދި މިއަދު މި ކުޅޭ ފައިނަލް މެޗުގަ ރީތިރަށުން އަދި ބޮޑަށް މި ހަމަލާ ދެމުންދަނީ ދެ ފަރާތު ބޭރުން. އެކަމަކު އެއާ ހިލާފަށް ލެގޫނާ ބައެއް ފަހަރަށް މެދުން ކުޅުވަން އުޅެފަ އެބަހުރި މި ކުޅެވުނު ކުޑަ ވަގުތުކޮޅު ތެރޭގަ. އާދެ، ރީތިރަށުގެ ސަރވިހެއް، ޖާޒީ ނަމްބަރު 3 ކުރި ސަރވިސް ރިސީވް ކޮށްފަ ބިންދި ބޯޅަ، އަހްމަދު ދީދީ ޖެހި ބޯޅަ ރީތިރަށު ކޯޓަށް ފެނު ޖެހިގެން މިއޮތީ ލެގޫނާ އަނެއްކާ އިތުރު ޕޮއިންޓެއް ހޯދާ. ރީތިރަށް ލިބަރޯ ވަރަށް މަސައްކަތް ކުރި އެ ބޯޅަ ނެގޭތޯ ވެސް. ތަންކޮޅެއް ލަސްވީހެން އަޅުގަނޑަށް ހީވަނީ. އެއަށްވުރެ ކުރިން މަސައްކަތް ކޮށްލިނަމަ އެ ބޯޅަ އަތުލެވުނީސް ހީވަނީ. ބްލޮކަކަށް ޖެހިފަ ވަރަށް މަތިމަތިން ކަހަލަ ގޮތަކުން އެ ބޯޅަ ދިޔައީ. އަދި ފަތުހުއްލާ އަޅުގަނޑަށް ހީވަނީ މެޗު ކުރިއަށް ދާވަރަކަށް މި މެޗު. ނިޒާރުގެ ވަރަށް ބާރު ޝޮޓެއް ނިޒާރު. އާދެ، ވަރަށް ރަނގަޅު. ސެޓާ ބެކް ސެޓް ކޮށްލި ބޯޅައެއް އެންޓަނާ ކާރި ބްލޮކަށް ދޭތެރެއިން ކަހަލަ ގޮތަކަށް ކޯޓް ތެރެއަށް އެ ފެނު ޖައްސާލި. ފަތުހުއްލާ އަދި މި ފާހަގަކުރެވެނީ ހަމަ ރީތިރަށުގެ ނިޒާރު 90% ވަރު އެޓޭކް ކުރަން ކުރި ކަމަށް، އެހެން ނޫންތޯ؟ އާދެ، މި މުބާރާތު ކުޅެފަ ހުރި ގިނަ މެޗްތަކަށް ބަލާއިރު، ރީތިރަށް ޓީމު މޭން އޮފް ދަ މެޗް ދީފަ މިހިރީ ހަމަ ނިޒާރަށް. ނިޒާރު ހަ މެޗެއްގަ މޭން އޮފް ދަ މެޗް ހޯދާފަ އެބަ. އެކަމަކު، ލެގޫނާ ޓީމު އެކި ފަހަރު މަތިން ޝައްމޫން އަލީ ތިން ފަހަރު، އަދި އަހުމަދު ދީދީ އެއްފަހަރު، މުހައްމަދު ހަސަން އެއްފަހަރު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ލަފާކުރެވެނީ ލެގޫނާ ޓީމްގެ ގިނަ ކުޅުންތެރިން ބޭނުންކޮށްގެން މުބާރާތުގެ މެޗްތައް ކުރިއަށް ގެންގޮސް އެހެން ނޫންތޯ؟ ރަނގަޅު. އާދެ، ދެންމެކަ ނިޒާރު ކުރި ސަރވިސް ނެޓަށް ގޮސްގެން ލެގޫނާ ލިބުނު ބޯޅަ ސަރވިސް ކުރީމަ، ރީތިރަށް ރަނގަޅު ރިސީވެއް ކޮށްގެން، ޖާޒީ ނަމްބަރު 17 ޖެހި ބޯޅަ ކޯޓަށް ފެނު ޖެހިގެން މިއޮތީ ރީތިރަށަށް އަނެއްކާވެސް ޕޮއިންޓެއް ލިބި ސަރވިސް ލިބިފަ. އަދި މިހާރު ކުޅުން ވަރަށް ފޯރިޔާ ކުރިއަށް ދަނީ. އަނެއްކާވެސް މިއޮތީ ބްލޮކް ޓަޗް އައުޓް. ބްލޮކް ޓަޗް އައުޓެއް ގޮސްގެން ލެގޫނާއަށް ޕޮއިންޓް ލިބިފަ. އާދެ، އަޅުގަނޑުމެންނަށް ފެނުނު ގޮތްހެން ހީވަނީ ބްލޮކް ޓަޗް އައުޓެއް ރެފްރީ މި ދެއްކެވީ ރީތިރަށަށް. ޕޮއިންޓެއް. ރަނގަޅަށް އިނގޭތޯ އެދިޔައީ. އަޅުގަނޑުމެންނަށް އެހެން ހީވިޔަސް. އާދެ، އަޅުގަނޑުމެން މިހާ ދުރުގަ ތިބީމަ ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް ހީވެދާނެ. ލަފަޔަކީ މުޅިން ރަނގަޅު ލަފަޔަކަށް ނުވެވެސް ދާނެ. އަދި ރީތި ރަށުން މިހާރު ސަރވިސް ކުރަމުން އެދާ ކުޅުންތެރިޔާ ޖާޒީ ނަމްބަރު 2 އަލީއަކީ ވަރަށް ރަނގަޅަށް ސަރވިސް ކުރާ ކުޅުންތެރިޔާ، ވަރަށް މޮޅަށް ކުޅޭ، ވަރަށް މަސައްކަތް ކުރާ ކުޅުންތެރިޔާ. އެހެން ފަތުހުއްލާ. އަދި މި ސްކޯއަކީ މިހާރު ރީތި ރަށް 9، ލެގޫނާ 5. މިހާރު ފުރަތަމަ ޓައިމްއައުޓް މިނެގީ ލެގޫނާއިން. ފަތުހުއްލާ، އަޅުގަނޑަށް މި ފާހަގަކުރެވޭ ރީތި ރަށުގެ 17 ނަމްބަރު އިނގޭތޯ، ހިޖާޒް މުހައްމަދު. ހިޖާޒް މުހައްމަދަކީ ވަރަށް ޒުވާން، ވަރަށް އަރަމުން އަންނަ މޮޅު ކުޅުންތެރިއެއް. އޭނަ މި ރިސޯޓު މުބާރާތުގެ ރީތި ރަށަށް މިފަހަރު ކުޅެން ފެށިފަހުން ހަމަ ޝާމިލް އާދަމް އަނިޔާގަ ހުރީމޭ އަޅުގަނޑަށް ބޮޑަށް ލަފާކުރެވެނީ. މި މުބާރާތުގަ އޭނަ ވަރަށް މޮޅު ކުޅުމެއް ދައްކަމުން އަންނަނީ އޭނަ ލިބިފައި ފުރުސަތު ބޭނުންކޮށްގެން. ލެގޫނާ ފުރަތަމަ ޓައިމްއައުޓް މިއޮތީ ނަގާފަ 5-9އަކުން. މިހާ ކުރީކޮޅުވެސް ޕޮއިންޓް ކުޑަތަންކޮޅެއް ތަފާތު ވެގެން ދާތީ އަޅުގަނޑަށް ހީވަނީ ޓީމް ހަމަޖައްސާލުމަށްޓަކާ ލެގޫނާގެ ކޯޗް އަބްދުލް ރަޝީދު މި ޓައިމްއައުޓް މި ނެގީ. މިހާރު ރީތި ރަށް 9، ލެގޫނާ 5. ރީތި ރަށް ސަރވިސް. ރަނގަޅު. މިހާރު އަނެއްކާވެސް މިއޮތީ ރީތި ރަށުގެ ސަރވިސް. ހަމަ އަނެއްކާވެސް ސަރވިސް މިކުރަނީ ޖާޒީ ނަމްބަރު 2 އަލީ ރަޝީދު. ކުރި ސަރވިސް ރަނގަޅު ރިސީވެއް ފަތުހުއްލާ ނުކުރެވިގެން މިހާރު މިދަނީ. އަނެއްކާވެސް ލެގޫނާ ޖެހި ބޯޅަ، ޝަމްހޫން އަލީ ޖެހި ބޯޅަ ބޭރަށް ގޮސްގެން މިއޮތީ ރީތި ރަށަށް ޕޮއިންޓެއް ލިބިފަ. ފަތުހުއްލާ، މީ އަޅުގަނޑަށް ހީވަނީ ސްކޯ ތަންކޮޅެއް މަތިހެން ނެތްތޯ މިވަރު. ރަނގަޅަށް ރިސީވް ނުކުރެވޭތީ އަޅުގަނޑަށް ހީވަނީ ރަނގަޅު އެޓޭކެއް ނުކުރެވިގެން. ދެ ބޯޅައެއް ޝަމްހޫން އަލީއަށް ހިއްލި ދެ ބޯޅައެއް ރަނގަޅަށް ޝަމްހޫނަށް ސެޓް ނުވެގެން ކަންނޭނގެ ދިޔައީ. އެންޓަނާޔާ ވަރަށް ދުރުގަ އިންނަނީ ބޯޅަ. އެ ރަނގަޅަށް ރިސީވް ނުކުރެވުނީމަ ކަމަށް ވެސް ވެދާނެ. އެހެންނަމަ ޝަމްހޫން އަލީ މިފަހަރު މިއޮތީ ރިސީވް ކޮށްފަ. ކޯޓް މެދަށް އަނެއްކާވެސް ވައްޓާލާ. ކޯޓް މެދަށް ބްލޮކްތައް މަތި. މިހާރުގެ ސްކޯއަކީ 6-10. ފަތުހުއްލާ، އަޅުގަނޑަށް ހީވަނީ އެހެން އުނދަގޫވާ ބޯޅައެއް އެ މިސްކޮށް ނުލުމުގެ ބަދަލުގަ، ވާގި މިސްކޮށްލުމުގެ ބަދަލުގަ އަޅުގަނޑަށް ހީވަނީ ރަނގަޅުވާނެ އޭތި ކީޕް ކޮށްގެން ނެތޯ. އެހެން ކޯޓާ ހަވާލުކޮށްފަ އަދި ބްލޮކް ކޮށްގެން ޑިފެންސެއް ވެސް ކުރެވިދާނެ. އޭގެ އިތުރުން އިދިކޮޅު ޓީމް އަތުން ވެސް މިސްޓޭކެއް ހެދިދާނެ. އެހެންވީމަ އެ ބޯޅަ ގެއްލުވާލުމުގެ ބަދަލުގަ ރަނގަޅުވާނީ އިދިކޮޅު ކޯޓާ ބޯޅަ ހަވާލު ކުރިއްޔާ. ރަނގަޅު. އަޅުގަނޑުމެންނަށް ދެން މި ފެންނަ އެއްޗެއް އަޅުގަނޑުމެން މިތާ މިތަން މި ދަންނަވަނީ. އެހެންވެގަ މިހާރު ލެގޫނާގެ ސަރވިސެއް ވަރަށް ރަނގަޅު. ސެޓަރު ވަރަށް މޮޅަށް އިނގޭތޯ ވައްޓާލާ މިއޮތީ އަނެއްކާ ރީތި ރަށަށް އިތުރު ޕޮއިންޓެއް ހޯދާފަ. އެއީ ވަރަށް އުނދަގޫ ބޯޅައެއް. ސެޓަރަށް ތަންކޮޅެއް ހުސްކޮށް އެ ބޯޅަ ލިބުނީ ވެސް. ނެޓް މައްޗަށް ކަހަލަ ގޮތަކަށް ލިބުނު ބޯޅައެއް. ސެޓަރ ޖަމްޕް ކޮށްފަ ސެޓް ވައްޓާލި އެ ބޯޅައަށް ލެގޫނާ ބްލޮކަށް ވެސް ނާރާ. ފަތުހުއްލާ، މިހާރު ސްކޯއަކީ ރީތި ރަށް 11، ލެގޫނާ މިހާރު 7. ވަރަށް ރަނގަޅު ސްޕައިކެއް ސާޖިދު ކޮށްފަ މިއޮތީ ކޯޓަށް ފެނު ޖައްސާފަ. އެހެންނޫންތޯ؟ އަދި މިހާރު އަދިވެސް އަޅުގަނޑުމެންނަށް ދެ ޓީމުގެ ކުޅުން މި ފެންނަނީ ހަމަ މުޅިން ބޭރަށް ހިއްލައިގެން ކަހަލަ ގޮތަކަށް. އެއްވެސް ކުއިކް އެޓޭކެއް ބޭނުން ނުކުރޭ. ފަހަރެއްގަ ވެދާނެ ކަންނޭނގެ ސަރވިސްތައް ކޮލިޓީ ވީމަ ރަނގަޅު ރިސީވް ނުކުރެވެނީ ކަމަށް ވެސް. އާދެ، ނިޒާރުގެ ބެކްކޯޓް އެޓޭކެއް މިއޮތީ ނެޓަށް ގޮސްގެން އަނެއްކާވެސް ލެގޫނާ އިތުރު ޕޮއިންޓެއް ލިބި ސްކޯ 8ކަށް ބަދަލުވެފަ. 7ކަށް ބަދަލުވެ. މިހާރު ސްކޯއަކީ ލެގޫނާ 7، ރީތި ރަށް 11. ލެގޫނާގެ ސަރވިސް ސެޓަރ ޖަމާލް އިނގޭތޯ. އާދެ، ވަރަށް ރަނގަޅު ބޯޅައެއް ކޯޓަށް ފެނު ޖައްސާލަން ޖާޒީ ނަމްބަރު 3 ރީތި ރަށުގެ އޮތީ. ރީތި ރަށް އިތުރު ޕޮއިންޓެއް ހޯދާ ލީޑު އަނެއްކާވެސް އިތުރު ކޮށްފަ. މިހާރު ސަރވިސް ކުރަން ގޮސް މިހިރީ ޖާޒީ ނަމްބަރު 17 ހިޖާޒް. އަދިވެސް 4 ޕޮއިންޓްގެ ލީޑެއްގަ ރީތި ރަށް މިއުޅެނީ. ލެގޫނާ ވަރަށް މަސައްކަތްކޮށްގެން. އާދެ، އަނެއްކާވެސް މިއޮތީ ސާޖިދްގެ އެޓޭކެއް. ސާޖިދް ވަރަށް ރަނގަޅު ދެ ބްލޮކް އޮއްވާ ބްލޮކްތަކުގެ އަރިމަތިން ކަހަލަ ގޮތަކަށް ކޯޓް ތެރެއަށް ފެނު ޖައްސާލާ. ރީތި ރަށަށް ޑިފެންސް ވެސް ކުރެވޭ ވަރެއް ނުވި އެ ބޯޅަ. ފަތުހުއްލާ، މި މުބާރާތުގެ ކުރިން ކުޅެވުނު މެޗުތަކުގަ ސާޖިދު ފުލްކޮށް ކުޅެފަ ހުރި ކަމަކަށް އަޅުގަނޑަކަށް ދެން ފެނިފަކާ. އެއީ އޭނަ އިންޖަރީގަ އުޅޭތީއާ އެއްކޮށް އަޅުގަނޑަށް ހީވަނީ. އެކަމަކު މި ފަހު މެޗުތަކުގަ ކޮންމެސް ވަރަކަށް ކުޅެ މިހާރު މި ފައިނަލް މެޗުގަ ފެށިއިރު ފުރަތަމަ ހައިގައި ހިމެނިފަ ވަނީ. ސާޖިދު މި ވަރަށް މޮޅަށް ކުޅޭ ކުޅުންތެރިޔަކަށް އަޅުގަނޑުމެން ހަމަ ފާހަގަކުރެވެނީ. އެހެންނޫންތޯ؟ ދެންމެ އޮތީ ތިން ބްލޮކް އަރާ، ލެގޫނާގެ ތިން ބްލޮކް އަރާފަ އޮއްވާ ނިޒާރަށް ހިއްލާލި ބޯޅަ ނިޒާރު ބްލޮކްތައް މަތިން ކޯޓް ތެރެ މި ވައްޓާލި. އަހުމަދު ދީދީ މަސައްކަތް ވެސް ކުރި. ރަނގަޅު. ބޯޅަ ނެގޭތޯ، އެހެން ނަމަވެސް އެ ބޯޅަ ނެގޭ ގޮތެއް ނުވި. މިހާރުގެ ސްކޯއަކީ ރީތި ރަށް 13، ލެގޫނާ 9. މި ސާޖިދާ ބެހޭގޮތުން ފަތުހުއްލާ ކީކޭތޯ ބުނުއްވަނީ؟ ސާޖިދަކީ ވަރަށް ހުނަރުވެރި ކުޅުންތެރިއެއް، ވަރަށް އަރަމުން އަންނަ ކުޅުންތެރިއެއް، ޒުވާން ކުޅުންތެރިއެއް. އޭނާގެ ހުނަރު އަޅުގަނޑުމެންނަށް އެކި މުބާރާތްތަކުގަ ފެނިފަ ހުރީ. މި ފައިނަލްގަ އަދި މިހާތަނަށް ސާޖިދްގެ ކުޅުން ވަރަށް ރަނގަޅަށް ފެންނަމުންދަނީ. ރަނގަޅު. ދެންމެ ލެގޫނާ ކުރި އެޓޭކް ޖާޒީ ނަމްބަރު 5 ޖެހި ބޯޅަ ބޭރަށް ގޮސްގެން މިއޮތީ އަނެއްކާ ރީތި ރަށަށް ޕޮއިންޓެއް ލިބޭ. ރީތި ރަށުގެ ސެޓަރު ސަރވިސް ކުރި އަލީ ވަހީދު. އަނެއްކާވެސް ސާޖިދަށް ލިބުނު ބޯޅަ. ސާޖިދް ނެޓާ ތަންކޮޅެއް ދުރުގަ އިނީ. ރީތި ރަށް ސެޓަރގެ އަލީ ވަހީދު އެހެން ނޫން. އަލީ ވަހީދުގެ ސަރވިސް ވަރަށް ކޮލިޓީކޮށް މި ފެންނަނީ. ވަރަށް ފްލޯޓްކޮށް، ވަރަށް އުނދަގޫކޮށް ރިސީވް ކުރަން މި ޖެހެނީ ލެގޫނާ. މިއޮތީ އަނެއްކާ ރީތި ރަށު ޑިފެންސް ނުކުރެވިގެން ލެގޫނާއަށް އިތުރު ޕޮއިންޓެއް ލިބިފަ. އަހުމަދު ދީދީ އެޓޭކް ކުރިއިރު ލެގޫނާއިން، ރީތި ރަށުން އެންމެ ބްލޮކަކުން މިއޮތީ އެރިފަ. 11 އެހެން ނޫންތޯ؟ އަހުމަދު ދީދީ ކަހަލަ އެކްސްޕީރިއަންސް މޮޅު ކުޅުންތެރިޔަކަށް ދެ ބްލޮކް އަރައިގެން ނޫނީ އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ އެހާ ރަނގަޅަށް ޑިފެންސް ކުރެވޭނެ އެހެން ނޫންތޯ؟ އެހެން ރަނގަޅު. އަނެއްކާވެސް ނިޒާރުގެ ވަރަށް މޮޅު އެޓޭކަކަށް ފަހު މިއޮތީ ރީތި ރަށަށް އިތުރު ޕޮއިންޓެއް ލިބޭ ސަރވިސް ވެސް ލިބިފަ. މިހާރު ސަރވިއަށް ގޮސް މިހިރީ ޖާސީ ނަމްބަރު 3 މޫސާ މައުރޫފް. މޫސާ މައުރޫފަކީ ވެސް ރާއްޖޭގެ އެކި ފެންވަރުގެ މުބާރާތްތައް ކުޅެ، މިދިޔަ އަހަރު ރިސޯޓު މުބާރާތް ވެސް ކުޅެ، އަދި މިހާރު ވެސް ވަރަށް ރަނގަޅަށް ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް. އާދެ، ވަރަށް ރަނގަޅު ބޯޅައެއް ދެންމެ ރީތި ރަށުން ނެގީ ސެޓަރު އަލީ ވަހީދު އެހެން ނޫންތޯ؟ އެހެން. އަހުމަދު ދީދީގެ އެޓޭކެއް ބްލޮކްގަ ޖެހިފަ އަނެއްކާވެސް ޑިފެންސެއް ކުރީ ރީތި ރަށް. ރީތި ރަށް ޑިފެންސް، ރީތި ރަށް ދެންމެ ދެފަހަރަށް ބޯޅަ ވެއްޓި ވެއްޓި އޮއްވާ ޑިފެންސްކޮށްގެން އެއްފަހަރު ކޯޓް މެދުން އަނެއްފަހަރު ބްލޮކްގަ ޖެހިފަ ދިޔަ ބޯޅަ ނެޓް ކާރި. ޑިފެންސްކޮށް އެ ބޯޅަ މި ކާމިޔާބު ކުރީ ލެގޫނާ ކޯޓަށް ފެނު ޖައްސާލައި. އާދެ، އަލީ ވަހީދު. އަލީ ވަހީދަކީ ޖާސީ ނަމްބަރު 6. ލެގޫނާގެ މެދު އެޓޭކެއް. މިހާރު އަޅުގަނޑަށް ހީވަނީ މެދު އެޓޭކްތައް މިއޮތީ ފެށިގެން. ރަނގަޅު ރިސީވް ކުރެވޭ ކަމަށް ވަންޏާ މެދު އެޓޭކް ގިނަވަމުން ދާނެހެން އަޅުގަނޑުމެންނަށް ލަފާ ކުރެވެނީ. އެހެން ނަމަވެސް އެއީ ކޯޗްގެ އިރުޝާދާ އެކީގަ އެކަންތައްތައް ކުރިއަށް ދާނީ އަޅުގަނޑުމެން މި ދެންނެވި ނަމަވެސް. ދެންމެ ވަރަށް ރަނގަޅު މެދު އެޓޭކެއް. އާދެ، ރިސީވް ރަނގަޅަށް ނުކުރެވިގެން މިއޮތީ. އެކަމަކުވެސް ނިޒާރު ޖެހި ބޯޅަ ކޯޓަށް ފެނުޖެހިގެން މިއޮތީ ރީތި ރަށަށް އިތުރު ޕޮއިންޓެއް ލިބި. މިހާރުގެ ސްކޯއަކީ 17-12. ރީތި ރަށް ސްކޯ އަދިވެސް ފުޅާކުރަމުން މި ގެންދަނީ. މެޗް ނިމެން ކާރިވާ ވަރަކަށް 25 ޕޮއިންޓުން މެޗް ނިމޭނީ. މިހާރު މެޗް ނިމެންވާ ވަރަކަށް ރީތި ރަށް ސްކޯ ފުޅާކުރަމުން މި ގެންދަނީ. އެހެން ނޫންތޯ؟ ރަނގަޅު. އަނެއްކާ ނިޒާރުގެ ވަރަށް މޮޅު ސަރވްއެއް. ނަމަވެސް ލެގޫނާގެ ސެޓަރު ކެޕްޓަން ވަރަށް މޮޅަށް ވައްޓާލާ މިއޮތީ ލެގޫނާ އިތުރު ޕޮއިންޓެއް ހޯދީފަ. ސެޓަރު ދެންމެ ވައްޓާލި އަނެއްކާވެސް ވަރަށް މޮޅު ބޯޅައެއް ފަތުހުއްލާ. ސެޓާ ވައްޓާ ބޯޅަތަކަކީ ވަރަށް އުނދަގޫ ބޯޅަތަކެއް. އެއީ ގިނަ ފަހަރަށް ސެޓާ ސެޓް ކުރާނީ. އެހެންވީމަ ވައްޓާލާ މަދު ބޯޅައެއް ނަގަން ވަރަށް ތައްޔާރުވެގެން ތިބީ. ނިޒާރުގެ ބެކްކޯޓް އެޓޭކެއް މަޑުމަޑުން ޖަހާ މިއޮތީ ލެގޫނާ ޑިފެންސް ނުކުރޭ އަނެއްކާ ރީތި ރަށަށް ޕޮއިންޓް ލިބިފަ. އާދެ، ފަތުހުއްލާ ދެންމެ ތިބުނު ވާހަކައަކަށް މި ސެޓަރު ވައްޓާ ބޯޅައަކީ ވަރަށް އުނދަގޫ ބޯޅައެއް. އެއީ އިދިކޮޅު ޓީމުގެ ކުޅުންތެރިން ތައްޔާރުވެގެން ތިބޭނީ ފުރަތަމަ ޑިފެންސް ކުރަން ވެގެން، ބްލޮކް ކުރަން ވެގެން. އެހެންވީމަ ސެޓަރު ވައްޓާލާނެ ކަމަކަށް އެއްގޮތަށް ވެސް ތައްޔާރެއް ނުވާނެ. އެހެން ނޫންތޯ ފަތުހުއްލާ؟ އެހެން. ލެގޫނާގެ ޑަމީއެއް، ލެގޫނާގެ ޑަމީއެއް. ކުޅުންތެރިޔާ މެދަށް، މެދުން އެޓޭކް ކުރަން އެއް ކުޅުންތެރިޔަކު ވަދެފަ، އަހުމަދު ދީދީ ބޭރަށް ނުކުމެ، ބްލޮކްތައް ދޭތެރެއިން ކަހަލަ ގޮތަކަށް ކޯޓް ތެރެއަށް، ރީތި ރަށް ކޯޓް ތެރެއަށް. މިހާރުގެ ސްކޯ 14، ލެގޫނާ 14، އަދި ރީތި ރަށް 18. އާދެ، މި މުބާރާތުގަ ލެގޫނާ ކުޅޭ މެޗްތަކުގަ މި ޑަމީ ވަރަށް ގިނައިން ހަދާކަން ފާހަގަކުރެވޭ އެބަހުރި ފަތުހުއްލާ. އެހެން އަހުމަދު ދީދީއަކީ އެހެން މޫވްކޮށްގެން ޖަހާ ވަރަށް ހުނަރުވެރި ކުޅުންތެރިއެއް. ދެންމެ ރީތި ރަށް ރަނގަޅު ރިސީވެއް ނުކުރެވިގެން އެދިޔައީ. އަނެއްކާ މިއޮތީ ސާޖިދްގެ ބޯޅައެއް ފެނިފަ. އަނެއްކާ ސާޖިދް ބޭރުން އެޓޭކެއް ބްލޮކްތައް އޮއްވާ. ދެ ބްލޮކް ދެ ބްލޮކް އޮއްވާ، ދެ ބްލޮކް ދޭތެރެއިން ކަހަލަ ގޮތަކަށް ކޯޓް ތެރެއަށް. އެހެން ނޫންތޯ؟ ސާޖިދު އަދި ވަރަށް ކާމިޔާބު މި މެޗުގަ އިނގޭތޯ. އަނެއްކާވެސް ލެގޫނާ މިއޮތީ ސަރވިސް. ސަރވިސް ކުރަނީ އަހުމަދު ދީދީ. ކުރި ސަރވިސް ނިޒާރު ރިސީވް ކޮށްފަ. އަނެއްކާވެސް ސެޓަރު ވައްޓާ ބޯޅަ މިއޮތީ ރިކަވަރ ކޮށްގެން ޖަހާ. ލެގޫނާގެ ސެޓަރު ކެޕްޓަން ޖެހި ބޯޅަ އިނގޭތޯ މިއޮތީ ބޭރަށް ގޮސްގެން އަނެއްކާ ރީތި ރަށަށް ޕޮއިންޓެއް ލިބި. މިހާރު ސްކޯއަކީ ރީތި ރަށް 19، ލެގޫނާ 15. ރީތި ރަށް ސެޓާ މި ވައްޓާލީ އެއްއަތުން ތަންކޮޅެއް މަޑުން ވައްޓާލެވުނު ބޯޅައެއް ނެގި. އެހެންނަމަވެސް ލެގޫނާ ސެޓާ އެ ބޯޅަ ވާތުން ވަރަށް ބާރަށް ޖެހި. އޭނައަކީ ވާތްތެރިއެއް. އެހެންވީމަ ސެޓައަކީ ވާތުން ކުޅޭ ކުޅުންތެރިއެއް ވިއްޔާ އެއީ ވަރަށް ރަނގަޅު އެޑްވާންޓޭޖެއް. ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. ޝަމްއޫން އަލީއަކީ ވާތްތެރި. ޝަމްއޫން އަލީ ވާތްފަރާތުން މިއޮތީ ބޯޅަ ބްލޮކްތައް މަތިން ވައްޓާލާ. ރީތި ރަށަށް ޑިފެންސް ނުކުރެވިގެން މިއޮތީ ލެގޫނާ އިތުރު ޕޮއިންޓެއް ލިބިފަ. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެޓޭކް ކުރާ ބޯޅަތައް، ސްޕައިކް ޝޮޓު ޖަހާ ބޯޅަތައް ޑިފެންސް ކުރަން ފަސޭހަވެފަ އަދި ވައްޓާ ބޯޅަތައް ޑިފެންސް ކުރަން އުނދަގޫވާތަން. މީ ކިހިނެއްވެގެން ކަމަށް އަދި ލަފާ ކުރެވޭނެ؟ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން އެއީ ހުރިހާ އިދިކޮޅު ޓީމް ކުޅުންތެރިން ވެސް ތިބޭނީ ބްލޮކް ކުރަން ނޫނީ ޑިފެންސް ކުރަން ތައްޔާރުވެ އެއްގޮތަށް ވައްޓާލާނެ ކަމަކަށް ނުވިސްނާނެ. އެހެންވެ ތިއްބާ ބާރު ބޯޅައަކަށް ތައްޔާރަށް ތިއްބާ މަޑުން ވައްޓާލި އުނދަގޫވަނީ. ދެން އަނެއްކާ މެޗުގެ ޕްރެޝާ ވެސް ބޮޑުވި ވަރަކަށް އެ ކަންތައްތަކާ ބޮޑަށް އުނދަގޫވާނެ. އާދެ، މިއޮތީ ރީތި ރަށް އިތުރު ޕޮއިންޓެއް ހޯދާ އަނެއްކާ ވެސް ސްކޯ 20އަށް ބަދަލުކޮށްފަ އިނގޭތޯ، 20. އެންމެ އަހުމަދު ދީދީ ތަންކޮޅެއް ފަސޭހަކޮށްލެވުނީ ހެން ހީވަނީ. އަހުމަދު ދީދީ ފެންވަރު ކުޅުންތެރިޔަކަށް ޑިފެންސް ކުރަން އެއީކީ އެއްވެސް އުނދަގޫ ބޯޅައެކޭ އަޅުގަނޑު ނުދަންނަވާނަން. އެހެން ނަމަވެސް އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ފަސޭހަކޮށްލެވުނީ ހެން. ޝަމްއޫން އަލީގެ އެޓޭކެއް މިއޮތީ ބްލޮކް ކޮށްފަ ނިޒާރާ. މައުރޫފް އިނގޭތޯ، މައުރޫފަކީ ވަރަށް ރަނގަޅަށް ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް ރީތި ރަށުގެ. ވަރަށް ރަނގަޅު ޑަބަލް ބްލޮކެއް ހަދާ މިއޮތީ. ދެންމެ ބްލޮކް ކުރި ބޯޅަ ބްލޮކް ކުރުމުގެ ތެރޭގަ މިއޮތީ ރީތި ރަށް ކުޅުންތެރި ނެޓުގަ ޖެހިފަ އިނގޭތޯ. ނެޓުގަ ޖެހިގެން މިހާރުގެ ސްކޯއަކީ ލެގޫނާ 17. ލެގޫނާ މިއޮތީ 17، ރީތިރަށް 20. މިހާރު މިއޮތީ ސްކޯ ވަރަށް ކައިރިވެފަ އެހެންނޫންތޯ؟ ދެންމެ އަނެއްކާ ރީތިރަށް އެޓޭކެއް ކޮށްގެން މިއޮތީ އިތުރު ޕޮއިންޓެއް ހޯދާ. އިތުރު ޕޮއިންޓެއް ހޯދާ. މިހާރު 21، ރީތިރަށް 21، ލެގޫނާ 17. ސަރވިސް ކުރަމުން ދަނީ މިހާރު ރީތިރަށުގެ އަލީ ވަހީދު. އަލީ ވަހީދަކީ ވަރަށް ކޮލިޓީ ސަރވިސް މި ފައިނަލް މެޗުގަ ކުރަމުންދާ ކުޅުންތެރިއެއް. އެކަމް މުހައްމަދު ދީދީ ވަރަށް މޮޅު ރިސީވެއް. ލެގޫނާ އަނެއްކާ މިއޮތީ މެދު އެޓޭކެއް. އެއީ ލެގޫނާގެ ޖާސީ ނަމްބަރު 5 މުހައްމަދު ހަސަން. މުހައްމަދު ހަސަންއަކީ އަވަސް ބޯޅަ ޖެހުމަށް ވަރަށް ހާއްސަ ކުޅުންތެރިއެއް ލެގޫނާގަ. އޭނަ ދެންމެވެސް އަވަސް އެޓޭކެއް ކޮށް މިއޮތީ އިތުރު ޕޮއިންޓެއް ހޯދާ. މިހާރު ލެގޫނާ 18، ރީތިރަށް 21. ވަރަށް ފޯރިއާއެކު ކުޅެމުން މިދަނީ. މިހާރު އަހުމަދު ދީދީ ވައްޓާ އެ ބޯޅަ ވަރަށް މޮޅަށް ރިކަވަރ ކޮށްފަ ނިޒާރު ޖެހި ބޯޅަ އަނެއްކާވެސް ލެގޫނާގެ ސިފްރަ މި ރިކަވަރ ކުރީ. އަނެއްކާ އަހުމަދު ދީދީގެ ބޯޅައެއް. ނިޒާރަށް އިނގޭތޯ ހަމަ ނިޒާރަށް ހިއްލާލި ބޯޅަ ތަންކޮޅެއް ތިރިވީ ދެންމެ. އެހެންވީމަ ނިޒާރަށް ރަނގަޅު އެޓޭކެއް ކުރެވޭ ގޮތެއް ނުވި. ލެގޫނާ ކުރި އެޓޭކް ރީތިރަށުން ބްލޮކެއްކޮށް މިއޮތީ އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް ހޯދާ. މިހާރު 22-18 ސްކޯ ބަދަލުކޮށްފަ. އާދެ، އަޅުގަނޑަށް ހީވަނީ ދެންމެގަ ލެގޫނާ ޖީ ކުޅުންތެރިޔާ ތަންކޮޅެއް ލަސްވީހެން ފަތުހުއްލާ، ކިހިނެއްތޯ؟ ތަންކޮޅެއް ބޯޅަ ތިރިވީ ކަމަށްވެސް ވެދާނެ. އެ ބޯޅަޔަށް މޫވް ކުރެވުނުލެއް. މުހައްމަދު ހަސަންއަކީ އާންމުކޮށް އަވަސް ބޯޅަޔަށް އެޓޭކް ކުރާ ކުޅުންތެރިއެއް. އާދެ، ސެޓަރ ބްލޮކަރެއްވީމަ އޭނަ ބޭނުންވާނީ އަވަސް ބޯޅަ ޖަހަން، އެހެންނޫންތޯ؟ ލެގޫނާގެ ދެ ޓައިމް އައުޓް މިއޮތީ މިހާރު ހަމަވެފަ. ލެގޫނާގެ ދެވަނަ ޓައިމް އައުޓް މި ހަމަވީ. ލެގޫނާއަށް 18 މިހާރު، ރީތިރަށް 22. އަދި ރީތިރަށް އެއްވެސް ޓައިމް އައުޓެއް ބޭނުންކޮށްފަކާ ނުވޭ. ކޮންމެ ޓީމަކަށްވެސް ކޮންމެ ސެޓެއްގަވެސް ދެ ޓައިމް އައުޓް އެންމެ ގިނަވެގެން ބޭނުން ކުރެވޭނީ. މިހާރު ލެގޫނާގެ ދެވަނަ ޓައިމް އައުޓް ހަމަކޮށް އަނެއްކާވެސް ކުޅުމުގެ ތެރެއަށް މި ނުކުންނަނީ. އާދެ، މުޅި ބެލުންތެރިންގެ އަޑު ވަރަށް ގަދަ އިނގޭތޯ. ސަޕޯޓަރުން ވާކީ ވަރަށް ފޯރި ގަދަކޮށް އިނގޭތޯ. ވަރަށް އެއްކުލައިގެ ޓީޝާޓް ލާފަ ލެގޫނާގެ ސަޕޯޓަރުން ވެސް ހަމަ ރީތިރަށުގެ ސަޕޯޓަރުން ވެސް އެގޮތަށް ބޮލުގަ އެއްޗެހި އަޅާ ވަރަށް ފޯރީގަ އިނގޭތޯ މި ސަޕޯޓް ކުރަމުން މިދަނީ. ވަރަށް ރީތި ރިސީވެއް، ވަރަށް ރީތި ރިސީވެއް. ރިސީވް ރަނގަޅުވީމަ އަޅުގަނޑު ދަންނަވާނެ ދެންމެ އަވަސް އެޓޭކެއް ބޭނުން ކުރީ. ދެންމެ ފަތުހުއްލާ ހަމަ ބުނުވި ގޮތަށް ޖާސީ ނަމްބަރު 5 އަވަސް ބޯޅައެއް ޖަހާ މިއޮތީ ރީތިރަށް ކޯޓަށް ފެނުލައްސާފަ. ޖާސީ ނަމްބަރު 3 މުހައްމަދު ޝަހީމް އެއީ ލިބަރޯ ލެގޫނާ. ދެންމެ ވަރަށް ރަނގަޅު ރިސީވެއް އޭނަ. އާދެ، ރީތިރަށުގެ ލިބަރޯ ރިސީވެއް ނުކުރެވިގެން މިއޮތީ އަނެއްކާވެސް ލެގޫނާ ޕޮއިންޓެއް ލިބިފަ. ދެ ޓީމްގެ ލިބަރޯ ބަލާއިރު އަދި ޕަރފޯމަންސް ރަނގަޅަށް އަޅުގަނޑުމެންނަށް ދައްކަމުން ދަނީ ލެގޫނާގެ ލިބަރޯ މުހައްމަދު ޝަހީމް. އެހެންނަމަވެސް ރީތިރަށް ރިސީވް ވަރަށް ރަނގަޅު. ދެންމެ ލިބަރޯގެ ރިސީވް، ރިޝްވާންގެ ރިސީވް ވަރަށް ރަނގަޅު. އެހެންނަމަވެސް އެހެންނަމަވެސް ނިޒާރަށް ލިބުނު ބޯޅަ ނެޓަށް ގޮސްގެން އިނގޭތޯ މިއޮތީ. މިހާރު ނަދީމް ސްކޯ މިއޮތީ ވަރަށް ކާރިއަށް އިނގޭތޯ. މިހާރު ސްކޯ މިއޮތީ ވަރަށް ކާރިއަށް. މިހާރު ލެގޫނާ 21، ރީތިރަށް 22، އެންމެ ޕޮއިންޓަކަށް މިއޮތީ ކާރިއަށް. ރީތިރަށުގެ ފުރަތަމަ ޓައިމް އައުޓް މިހާރު މިނެގީ. އަތާ ފޯރިގަދަ ވާވެ މި ގަޑި އެހެންތޯ. އެހެން ރީތިރަށްވެސް އަޅުގަނޑަށް ހީވަނީ ޕޮއިންޓް ކާރިވަމުން ދާތީ ކުޑަކޮށް ޓީމް ހަމަޖައްސާލުމަށްޓަކާ މި ޓައިމް އައުޓެއްގެ ބޭނުން މި ހިފަން. އާދެ، ޓައިމް އައުޓުގެ ބޭނުމަކީ އެއީ ޓީމު ހަމައަކަށް ނޭޅޭކަމަށް ވަންޏާ ހަމައަކަށް އަޅުވާނެ ގޮތެއް ކޯޗު ވާހަކަ ދައްކާލާ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ ރީތިރަށަށް ވަރަށް ރަނގަޅު އެޑްވާންޓޭޖެކޭ. ރީތިރަށުގެ އެންމެ އެކްސްޕީރިއަންސް އެންމެ މޮޅު ކުޅުންތެރިޔާ ނިޒާރު ހުރީ ކުރީ ކޯޓު ކަމަށް ވާތީ އޭނަގެ ރަނގަޅު އެޓޭކެއް މިފަހަރު ފެނިގެން ހިނގާދާނެ ހީވަނީ. މިކަހަލަ ޕްރެޝަރ ސިޓުއޭޝަން މޮޅެތި ކުޅުންތެރިންނަށް އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް ޑިޕެންޑް ވާނެ. އެހެން ފަތުހުއްލާ މިކަން ވަރަށް ބޮޑަށް ތަޖުރިބާ ކުރެވެމުން އޮންނާނެ. ފަތުހުއްލާއަކީ ނިމިގެންދިޔަ ގައުމީ މުބާރާތުގެ އެންމެ މޮޅު ސެޓަރު. އާދެ، އަލީ ވަހީދުގެ ސެޓިން ހަމަ ނިޒާރަށް އަޅުގަނޑު ކުރިން ދެންނެވިހެން. އެހެންނަމަވެސް ނިޒާރަށް ދެ ބްލޮކް ފާރަޔަށް އެތިބީ، ދެ ބްލޮކް ފާރަޔަށް ތިބެ ނިޒާރުގެ ބޯޅަ ކޯޓް ތެރެއަށް އެ ބްލޮކް ކޮށްލީ. އަހުމަދު ދީދީއަކީ ބްލޮކިންނަށް ވަރަށް ހާއްސަ ކުޅުންތެރިއެއް. އެހެން މިހާރު މިއޮތީ މި ފައިނަލް މެޗުގެ ފުރަތަމަ ސެޓު 10އަކަށް ސްކޯ އެރުމަށްފަހު އެއްވަރުވި ފުރަތަމަ ފަހަރު، އެހެންނޫންތޯ؟ އެހެން މިހާރު 22-22 ދެ ޓީމް އެއްވަރުވެފަ މިއޮތީ. މެޗް ނިމެން ވަރަށް، ސެޓް ނިމެން ވަރަށް ކާރިވެފަ މިއޮތީ 22-22. ޝާމިލް އާދަމްގެ އެޓޭކެއް. ޝާމިލް އާދަމް ރީތިރަށް ރިސޯޓް ޓީމްގެ ކެޕްޓަން މިއޮތީ ކުޅުންތެރިޔާ ބަދަލުވެފަ. ޝާމިލް ކުޅެން ނުކުމެ އޭނަ ޖެހި ފުރަތަމަ ބޯޅަވެސް މިއޮތީ ކޯޓަށް ފެނުޖައްސާލައިގެން ރީތިރަށަށް އިތުރު މީ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ރަނގަޅު ބަދަލެއްހެން، ޓީމްގެ ކޯޗް އާސިމް ގެނެ، އެހެންނޫންތޯ؟ އެ ރަނގަޅު. އެއީ ޓީމަށް ސައިޑް އައުޓް ނުކުރެވިގެން ދިޔަ ދަނޑިވަޅެއްގަ. އަދި އޭގެ އިތުރުން އިތުރު ހިތްވަރަކަށް ވެސް ވާނެ އިނގޭތޯ މި. އާދެ، ނިޒާރު ކުރި ޖަމްޕް ފްލޯޓް ސަރވިސް ބޭރަށް ގޮސްގެން މިއޮތީ އަނެއްކާވެސް 23-23 އެއްވަރުވެފަ އިނގޭތޯ. މިހާރު މިއޮތީ ވަރަށް ފޯރިގަދަ އިނގޭތޯ. މިހާ ސެޓް ނިމެން ކާރިވެފަ އޮތްއިރު ދެ ޓީމް ވަރަށް ހަމަހަމަ ކުޅުމެއް ދައްކަމުން މިދަނީ. ރީތިރަށް ލިބަރޯ ރަނގަޅު ރިސީވެއް ނުކުރެވުނު. އާދެ، އިޖާޒް މަޑުމަޑުން ޖަހާލި ބޯޅަ މިއޮތީ ލެގޫނާއަށް ލިބިގެން. އަނެއްކާ ލެގޫނާ މިއޮތީ ޝައްމޫން އަލީ، ޝައްމޫން އަލީ ވާތުން ޖެހި ޝޮޓް މިއޮތީ ބްލޮކުގަ ޖެހިފަ. ސެޓު ނިންމަން ލިބިފަ އެހެންނުތަ؟ މިހާރު ސްކޯއަކީ ލެގޫނާ 26، ރީތިރަށް 23. މިހާރު މިއޮތީ ފައިނަލް މެޗުގެ ފުރަތަމަ ސެޓް ލެގޫނާއަށް ނިންމަން ފުރަތަމަ ފަހަރަށް ލިބިފަ. އެންމެ ޝައްމޫން އަލީ ވަރަށް މޮޅަށް ޖެހި ބޯޅަ ބްލޮކުގަ ޖެހިފަ ބޭރަށް ގޮސްގެން މިއޮތީ. އާދެ، ރީތިރަށް ޓީމް އަނެއްކާ ހަމަޖައްސާލުމަށްޓަކާ މިއޮތީ ޓައިމް އައުޓެއް ނަގާފަ. މިހާރު ދެ ޓީމްގެ ވެސް ޓައިމް އައުޓްތައް މިއޮތީ ހުސްވެފަ. ކޮންމެ ޓީމެއް ވެސް ދެ ޓައިމް އައުޓް ބޭނުންކޮށް، އެންމެ ފަހު ޓައިމް އައުޓް މިހާރު ހިނގަމުން ދަނީ. މިހާރު ލެގޫނާއަށް މިއޮތީ ފުރަތަމަ ފަހަރަށް ސެޓް ނިންމަން ފުރުސަތު ލިބޭނެ. އެހެން. މި މުހިއްމު ފޯރިގަދަ ފައިނަލް މެޗުގެ ފުރަތަމަ ސެޓް ނިންމަން މިއޮތީ ލެގޫނާއަށް ފުރަތަމަ ޗާންސް ލިބިފަ އެހެންނުތަ؟ މި ސެޓް ފެށުނީއްސުރެ އެކަމް ނަދީމް ރީތިރަށް ލީޑް ކުރަމުން ދިޔަތަން ފެނުނީ އެހެންނުތޯ؟ އެކަމް 20 މައްޗަށް. 22 ފުރަތަމަ އެއްވަރު އިނގޭތޯ. އޭގެ ފަހުން މިހާރު މިއޮތީ ލީޑް ފުރަތަމަ ފަހަރަށް ހޯދާފަ. ނިޒާރުގެ ރިސީވް ރަނގަޅަކަށް ރިސީވެއް ނުކުރެވުނު. ޝާމިލް އާދަމްގެ އެޓޭކް. ޝާމިލް އެޓޭކް ކުރި ބޯޅަ މިއޮތީ ޝައްމޫން އަލީގެ ބްލޮކުގަ ޖެހިފަ. ނެޓާ ދޭތެރެއިން ބޯޅަ ވެއްޓުނީ ލެގޫނާ ކޯޓަށް. މިހާރު 26-26 ދެ ޓީމް އެއްވަރު. މިހާރު ވަރަށް ފޯރިގަދަވެ މިއޮތީ ޝާމިލް އާދަމްގެ ސަރވިސް. ޝާމިލްއަކީ އާންމުކޮށް ޖަމްޕް ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. ޝާމިލްގެ ޖަމްޕް ސަރވިސް ނެޓަށް، ޝާމިލްގެ ޖަމްޕް ސަރވިސް ނެޓަށް. ޝާމިލް އަޅުގަނޑު ދަންނަވާނީ ޝާމިލް ރަނގަޅަށް ވޯމް އަޕް އަދި ނުކުރެވި ހުރީ ކަމަށް. ޝާމިލަކީ އާންމުކޮށް ޖަމްޕް ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. އަދި އޭގެ އިތުރުން އޭނާގެ އިންޖަރީ ހުރުމުގެ ސަބަބުން ވެސް އެހެން ވެދާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭނެ. އެހެން ރަނގަޅު. އޭގެ އިތުރުން މިހާރު ނިޒާރު މިހުރީ އިނގޭތޯ ރީތިރަށުގެ ފަހަތުގަ ބެކް ކޯޓުގަ. މިވެސް ރީތިރަށަށް ލިބުނު ޑިސްއެޑްވާންޓޭޖް. އަހައްމަދު ދީދީ ވަރަށް ބަލާ ކުރި ސަރވިސް މިއޮތީ ބޭރަށް ގޮސްގެން އަނެއްކާ ސްކޯ އެއްވަރު ބަދަލު. ދެ ޓީމުން ވެސް މިހާރު އެކްސްޕީރިއަންސް ކުޅުންތެރިންގެ އަތުން ސަރވިސް މިސްވަމުން މިދަނީ. ނިޒާރުގެ ސަރވިސް މިސް، ޝާމިލް އާދަމް މިސް، އަދި އަހުމަދު ދީދީ ލެގޫނާ ސަރވިސް މިއޮތީ މިސްޓޭކް ހަދާ. އަހުމަދު ދީދީ ރަނގަޅަށް ރިސީވެއް ނުކުރެވުނު. އާދެ، ރީތިރަށް ވަރަށް ރަނގަޅަށް ރިކަވަރ ކޮށްފަ. މިއޮތީ ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބިފަ. އާދެ، ހިޖާޒު ވަރަށް މޮޅަށް ޖަހާ، ވަރަށް މުހިއްމު ޕޮއިންޓެއް މިއޮތީ ހޯދާދީފަ އިނގޭތޯ. ހިޖާޒަކީ އާ ކުޅުންތެރިއެއް ކަމުގަ ވިޔަސް ވަރަށް މުހިއްމު ޕޮއިންޓެއް މިއޮތީ ހޯދާދީފަ. ދެންމެ ރީތިރަށް ސަރވިސް އެއީ 10 ނަންބަރު، 10 ނަންބަރު. ޔޫސުފް މޫސާއަކީ ނިމިގެން ދިޔަ ގައުމީ މުބާރާތުގެ އެންމެ މޮޅު ސަރވަރ. އޭނައަކީ މި މުބާރާތުގެ ވެސް ވަރަށް މޮޅު ސަރވިސްތަކެއް ކުރަމުން އަންނަ ކުޅުންތެރިއެއް. އަނެއްކާވެސް ޔޫސުފް މޫސާގެ ސަރވިސް އަހުމަދު ދީދީ ފޮޅުވާލި. ސާޖިދަށް ލިބުނު ބޯޅަ މިއޮތީ ރިކަވަރ ކޮށްފަ. މިއޮތީ އަނެއްކާވެސް ރަނގަޅު ފުރުސަތެއް ލިބިފަ. ރީތިރަށް ޖެހި ބޯޅަ، ރީތިރަށް ޖެހި ބޯޅަ ބްލޮކްގަ ޖެހިފަ ކަމަށް ވަނީ ދިޔައީ. ބްލޮކްގަ ޖެހިފަ ކަމަށް ވަނީ ދިޔައީ. ބޯޅަ ދިޔައީ ބޭރަށް، އެހެންނަމަވެސް ބްލޮކް ޓަޗް އައުޓެއް ވީ ކަމަށް ރެފްރީ ދައްކަވަނީ. މިހާރު މިއޮތީ ފުރަތަމަ ސެޓް ވަރަށް ފޯރީގަ ކުޅެމުން ގޮސް ރީތިރަށް ކާމިޔާބުކޮށްފަ. އެހެން ފަތުލު ފުރަތަމަ އަޅުގަނޑު ހީކުރީ އެ ދިޔަ ގޮތަށް ގޮސް ރީތިރަށް ކަމަށް ނިންމާނީ 20އަށް އެރިއިރުވެސް. އެކަމު ފަހަތުން އަރާ ލެގޫނާ ވަރަށް ފޯރިގަދަކޮށް ލީޑުވެސް ހޯދާ ސެޓު ނިންމަން ވެސް ލިބި. އެކަމަކު އަނެއްކާ ފަހަތުން ރީތިރަށް މަސައްކަތްކޮށްގެން މިއޮތީ ވަރަށް މުހިއްމު ބޯޅަތަކެއް ހިޖާޒް ޖާޒީ ނަމްބަރު 17 އާ ކުޅުންތެރިއެއް ވިޔަސް އޭނަ ޖަހައިގެން ގޯލްތަކެއް ޕޮއިންޓްތަކެއް ހޯދާ މިއޮތީ ފުރަތަމަ ސެޓް ރީތިރަށް ހޯދާފަ. މި ސެޓްގެ އެންމެ ފަހުގެ އެންމެ މުހިއްމު ސެޓްތައް މިއޮތީ ހިޖާޒަށް ކޮށްފަ. ހިޖާޒް ބޭރުން ޖަހާ ދެ ޕޮއިންޓެއް ކާމިޔާބުކޮށް، ފުރަތަމަ ސެޓް މިއޮތީ ކާމިޔާބުކޮށްފަ. އާދެ، ފަތުލު އެހެން އެ ދިމާވި ސަބަބަކީ ހިޖާޒް ހުރީ އިނގޭތޯ އަނެއް ޒޯން ނަމްބަރު 4ގަ. އެހެންވީމަ ހަތަރަކީ އާންމުކޮށް މި އެންމެ މުހިއްމު ކުޅުންތެރިން ޖަހަން ތިބޭ ޒޯން. އެހެންވީމަ އޭރުގަ ނިޒާރު ވެސް ހުރީ ބެކް ކޯޓުގަ، ޝާމިލް ބެކް ކޯޓު ހުރީމަ ޝާމިލް ޗޭންޖް ކޮށްފަ ލިބަރޯ އަރާ ހުރީ. އެކަމު އޭގެ ފައިދާ ހަމަ ވަރަށް ރަނގަޅަށް ކޮށްފި އިނގޭތޯ ހިޖާޒް ލައްވާ އެ ޖެއްސި ބޯޅަތައް. އާދެ، މި ހިނގަމުން މިދާ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ސްޕޮންސަރ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ދަންނަވާނަން. ސަންލޭންޑް ޓްރެވެލްސް ޕްރައިވެޓް ލިމިޓެޑް، ސަން ޓްރެވެލް އެންޑް ޓުއާސް ޕްރައިވެޓް ލިމިޓެޑް، އައިލެންޑް ހައިޑަވޭ، އަސްޓްރަބޯން، ކޭބަލް ނެޓް، ކްރައުން ޓުއާސް، އިނަ މޯލްޑިވްސް. އާދެ، މި ފަރާތްތަކުގެ ވަރަށް ދީލަތި އެހީއާ އެއްކޮށް ޓޫރިޒަމް މިނިސްޓްރީއާ، ވޮލީބޯލް އެސޯސިއޭޝަނާ، ޔޫތު މިނިސްޓްރީއާ މި ހުރިހާ ފަރާތްތަކުގެ އެއްބާރުލުން ލިބިގެން ވަރަށް ފޯރިއާއެކު މުބާރާތް ކުރިއަށް ގޮސް ވަނީ. މި މުބާރާތް ވަރަށް ކާމިޔާބުކަމަށް އަޅުގަނޑުމެންނަށް މި ހަމަ ޔަގީން ކުރެވޭ. އެހެން ނޫންތަ ފަތުހުއްލާ؟ މި މުބާރާތުގަ ގިނަ މެޗްތައް މި ކުޅެވިފަ މިއޮތީ ރިސޯޓްތަކުގަ އަދި ބައެއް މެޗްތައް މާލޭގެ ބީޗް ސަރަހައްދުގަވެސް ކުޅެވިފަ. އެހެންނަމަވެސް ފައިނަލް މެޗް މިއޮތީ އިންޑޯ ބަދަލު. އާދެ، ފުރަތަމަ ސެޓުގެ ކުޅުން ނިމުމަށްފަހު މިހާރު ދެ ޓީމުން ވެސް މި ޓީމު ކުޅުންތެރިން ހަމަޖައްސާލާ ކޯޗުން ވަރަށް ރަނގަޅަށް ވާހަކަދައްކަމުން މިދަނީ. އަޅުގަނޑު މެޗު ފެށުމުގެ ކުރިން ވާހަކަ ދެއްކިއިރު ވެސް ދެންނެވި މި ދެ ޓީމުގަ ތިބި ދެ ކޯޗުންނަކީ ވެސް ވަރަށް އެކުވެރި، ވަރަށް ގާތް ދެ ކޯޗުންނެއް. ހަމަ އެގޮތަށް ރާއްޖޭގަ މިހާރު ވަރަށް ފާހަގަކޮށްލެވޭ ދެ ކޯޗުން. އެހެންވީމަ އަޅުގަނޑު މި ގަބޫލުކުރަނީ ޔަގީނުން ވެސް ހަމަ އަނެއްކާ ވެސް ކުޅުން ބަދަލުކޮށްލާ ލެގޫނާ ކޯޗު ވެސް ކުޅުންތެރިންނަށް އިތުރު އިރުޝާދު ދީގެން މެޗުގެ ފޯރި އިތުރަށް ގަދަކުރަން މަސައްކަތް ކުރާނެ ކަމަށް. ހަމަ އެގޮތަށް ރީތިރަށުގެ ކޯޗު ވެސް އެމީހުންގެ މި މޮޅުވި ސެޓުގެ ކުޅުން އިތުރަށް ރަނގަޅު ކުރެވޭނެ ގޮތެއް. އަދި އަޅުގަނޑުމެން ފާހަގަކޮށްލަން، ދެ ޓީމު ކޯޗުންނަށް ވެސް ވަރަށް ރަނގަޅު އެޑްވާންޓޭޖްތަކެއް ލިބިފަ އެބަހުރި. އާސިމްއަކީ ރީތިރަށް މިދިޔަ އަހަރު ވެސް އެ ޓީމު ކޯޗްކޮށްދީ ތަށި ހޯދާފައިވާ ކޯޗް. އެހެންވީމަ އޭނާއާ އެކު ގިނަ ކުޅުންތެރިންތަކެއް ގިނަ އަހަރު، ގިނަ ދުވަސްތަކެއްގަ ހޭދަކުރަން ޖެހުމުން އާސިމްއަށް ވަރަށް ރަނގަޅަށް ކުޅުންތެރިން އިނގޭނެ. ހަމަ އެގޮތުން ގައުމީ ވޮލީބޯޅަ މުބާރާތް އެންމެ ފަހުން ނިމިގެންދިޔަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގަ އަބްދުﷲ ނަޝީދު ހޯރަފުށި ޓީމަށް އެސިސްޓެންޓް ކޯޗެއްގެ ގޮތުގަ ހުންނެވި. އެ ޓީމަށް ކުޅުނު ވަރަށް ގިނަ ކުޅުންތެރިން ލެގޫނާ ޓީމްގައި ވެސް އެބަ ހިމެނޭ. އެހެން ނޫންތަ؟ އެހެން ރަނގަޅު. އާދެ، މެޗް ފެށުމަށްޓަކާ ދެ ޓީމް ވެސް މިހާރު ކޯޓަށް އަރަމުން މިދަނީ. ރީތިރަށް ރިސޯޓް މިރޭ މިއަދު މެޗް ފައްޓާއިރުގަ ދެވަނަ ސެޓުގަ މިހާރު މިހިރީ ޒޯން ނަމްބަރު 1ގަ ޖާޒީ ނަމްބަރު 17، ޒޯން 2ގަ ޖާޒީ ނަމްބަރު 6، ޒޯން 3ގަ ޖާޒީ ނަމްބަރު 3، ޒޯން 4ގަ ނިޒާރު ޖާޒީ ނަމްބަރު 7، ޒޯން ނަމްބަރު 5ގަ މިހިރީ 2 ނަމްބަރު، 6ގަ 10 ނަމްބަރު. ލެގޫނާ ޓީމަށް ބަލާއިރު، ޓީމްގަ ސަރވިސް ޒޯން 1ގަ މިހިރީ ލެގޫނާ ކެޕްޓަން. އަދި ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ނަދީމް ބައެއް މެޗްތަކުގަ ފެނޭ ސެޓާ ސަރވިސް ފަރާތުން ވެސް ނޫނީ ސެޓާ ކުރީގަ ހުރެގެން ފަރާތުން. މީ ކިހިނެއްތޯ ނަދީމް؟ ފަތުހުއްލާ، އޭގަ މި ވާގޮތަކީ މިސާލަކަށް ސެޓަރު ކުރީގަ ހުރެއްޖިޔާ އޭރަށް ދެ އެޓޭކަރުން ކުރިން ފައްޓާނީ. އެކަމު ބައެއް ކޯޗުން ބޭނުންވަނީ ފައްޓާއިރު ވެސް ތިން އެޓޭކަރުން ލައިގެން ފައްޓާ. އެހެންވެގެން އަޅުގަނޑަށް ބޮޑަށް ލަފާކުރެވެނީ އެހެން. އަދި އެގޮތުން އަޅުގަނޑަށް ލަފާކުރެވެނީ ލެގޫނާ ޓީމްގެ ބެކްކޯޓް އެޓޭކް އެހާ ބޮޑަށް ބޭނުން ނުކުރާތީ އެހެން ތިން އެޓޭކަރުންނާ އެކީ މި ފެށީ. ވަރަށް ރަނގަޅު. އޭގެ އިތުރުން ރީތިރަށް ބެކްކޯޓް އެޓޭކް ނިޒާރު ބޭނުން ކުރާތީ ނިޒާރާ އެކު ދެ ކުޅުންތެރިންނާ އެކީ ނިޒާރު. ދެންމެ ނިޒާރު ޖެހި ބޯޅަ މިއޮތީ ބްލޮކް ކޮށްފަ ލެގޫނާ. އާދެ، ވަރަށް މޮޅު ބްލޮކެއް އިނގޭތޯ، ވަރަށް މޮޅު ބްލޮކެއް ކޮށްގެން ނިޒާރު ވަރަށް ބާރަށް ޖެހި ބޯޅަ. ލެގޫނާ ފުރަތަމަ ޕޮއިންޓް މި ހޯދީ އެހެން ނޫންތޯ؟ ލެގޫނާގެ ސަރވިސުން ލެގޫނާ ފުރަތަމަ ޕޮއިންޓް މިހާރު 1-0. ލެގޫނާ ޓީމްގެ ސެޓަރަކީ ވަރަށް ކޮލިޓީ ސަރވިސް ކުރާ ކުޅުންތެރިއެއް އެހެން ނޫންތޯ؟ ވަރަށް ރަނގަޅު ފްލޯޓް. ރީތިރަށް ލިބަރޯ ރިސީވް ނުކުރެވިގެން އެދިޔައީ. ޝަމްއޫން އަލީގެ އެޓޭކެއް. ޝަމްއޫން ބޭރަށް ދިޔައީ އިނގޭތޯ، ބޭރަށް ދިޔައީ. ބްލޮކް ނުޖެހި ބޭރަށް މި ދިޔައީ. ފަތުހުއްލާ، މި ފައިނަލް މެޗުގަ، ރިސޯޓް ފައިނަލް މެޗުގަ އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރޭ ޝަމްއޫން ވަރަށް ގިނަ ބޯޅަތަކެއް މިސްކުރާކަން. އެކަމު ނިމިގެންދިޔަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗުގަ އޭނާގެ އެޓޭކްތައް ވަރަށް ރަނގަޅުކަން ފާހަގަކުރުން އެހެން ނޫންތޯ؟ އަނެއްކާވެސް ލެގޫނާ ޖެހި ޝޮޓެއް މިއޮތީ ރީތިރަށް ބްލޮކް ކޮށްގެން ބޯޅަ ލިބި. ނިޒާރު މަޑުމަޑުން ޖެހި ބޯޅައެއް ބްލޮކް ޖެހިފަ ބޭރަށް ގޮސްގެން މިއޮތީ ރީތިރަށަށް އިތުރު ޕޮއިންޓެއް ލިބިފަ. ދެންމެ ރީތިރަށް ސެޓްކުރި ބޯޅަ ވެސް އިނީ ނެޓާ ވަރަށް ދުރުގަ. ނިޒާރު ވަރަށް ބަލާލާ މަޑުމަޑުން ކޯޓް ތެރެއަށް ފޮނުވާލަން ޖެހި ބޯޅަ. ލެގޫނާގެ ނިޒާރުގެ ތަޖުރިބާ އެހެން ނޫންތޯ؟ އެހެން. ނިޒާރަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. އަދި މިސް ވެސް ވަރަށް، މި ފައިނަލްގަ މިސް ވެސް ވަރަށް މަދުކޮށްލަން. އެހެން އަދި ވަރަށް ރަނގަޅަށް ކުޅެމުން މިދަނީ. މިހާރު ސްކޯއަކީ ރީތިރަށް 2، ލެގޫނާ 1. ސަޕޯޓަރުންގެ އަޑުވެސް ވަރަށް ގަދަވަމުން ދަނީ އެހެން ނޫންތޯ ފަތުހުއްލާ؟ މިހާރު ފުރަތަމަ ސެޓް މިއޮތީ ރީތިރަށް ކާމިޔާބުކޮށްފަ. މި ސެޓް ވެސް ފެށިގެން މިހާރު 2 ޕޮއިންޓް ގެންދިޔައިރު، 1 ޕޮއިންޓް ލީޑެއްގަ ރީތިރަށް މިއޮތީ ކުރި ހޯދާފަ. މިދިޔަ ސެޓް ވެސް ފުރަތަމަ ފެށިގެން ދިޔައިރު، ލެގޫނާ 4 ޕޮއިންޓްގެ ލީޑެއް ކުރަމުން އައި. އެހެން ނަމަވެސް 22 22 ފުރަތަމަ ފަހަރަށް އެހެން. ރަނގަޅު. އަދި އަޅުގަނޑުމެން ފަތުހުއްލާ ފާހަގަކޮށްލަން އިނގޭތޯ، މި މުބާރާތުގަ ބައިވެރިވި ބަނޑޮސް ރިސޯޓް އިނގޭތޯ، ބަނޑޮސް އައިލެންޑް ރިސޯޓް ވެސް ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާ. އެކަމަކު ކުޑަ ތަފާތަކުން މިއޮތީ ދަށްވެގެން ލެގޫނާ ފައިނަލަށް ގޮއްސަ. ބަނޑޮހުގަ ވެސް ތިބި ކުޅުންތެރިންނަކީ ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ މޮޅެތި ކުޅުންތެރިންތަކެއް އެހެން ނޫންތޯ؟ އާދެ، އަދި ބަނޑޮހުގެ ކޯޗަކީ ވެސް އަޅުގަނޑުމެން ވަރަށް ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލާ ކޯޗެއް. އެއީ ރިސޯޓް މުބާރާތަށް ބަލާއިރު އަޅުގަނޑުމެން ވަރަށް ވަރަށް ހާއްސަ ގޮތެއްގަ އޭނާގެ ކޯޗްކަން ފާހަގަކުރަން. އެތައް ފަހަރަކު އޭނާ ބެސްޓް ކޯޗްކަން ރިސޯޓް މުބާރާތުގަ ހޯދާފަ ވަނީ. މިފަހަރުވެސް މި މުބާރާތުގަ ލެގޫނާޔާ ވަރަށް ކާރިކޮށް ވާދަކޮށް ލެގޫނާ މިއޮތީ ފައިނަލަށް ގޮސްފަ. އެހެން. އިބްރާހިމް ޖަލީލަކީ ރިސޯޓް މުބާރާތުގެ އެންމެ ކާމިޔާބު ކޯޗް، އެހެންނޫންތޯ؟ އަދި ލެގޫނާ މިއޮތީ ޕޮއިންޓެއް ހޯދާ މިހާރު ސްކޯ ތަފާތުކޮށްލާ. ސްކޯއަކީ ލެގޫނާ 2، ރީތިރަށް 3. އަދި ރީތިރަށަށްވުރެ ލެގޫނާގެ މެދު އެޓޭކް ގިނަކޮށް ފާހަގަކޮށްލެވޭ. ކޮބާތޯ އޭގެ އެޑްވާންޓޭޖް؟ މި ތަނުގެ އަޑުގަދަކަމުން އަޅުގަނޑުމެން ދެމީހުން ދައްކާ ވާހަކަ ގިނަ ފަހަރަށް އަޑު ނީވޭ، އެހެންނޫންތޯ ފަތުހުއްލާ؟ އެހާވެސް ސަޕޯޓަރުންގެ ފޯރި ގަދަ މިތާ ތެރޭގަ. އަދި ރީތިރަށް އެޓޭކެއް ކޮށްގެން މިއޮތީ އަނެއްކާވެސް ސްކޯ އިތުރުކޮށްފަ 4-2. މިހާރު ރީތިރަށް 4، ލެގޫނާ 2. ޝައްމޫން އަލީ ވަރަށް މަސައްކަތުން ރިސީވް ކުރި ބޯޅައެއް. ޝައްމޫން އަލީ ވަރަށް މަސައްކަތުން ރިސީވް ކުރި ބޯޅައެއް. ސާޖިދްގެ އެޓޭކް މިއޮތީ ކާމިޔާބުކޮށްފަ. ސާޖިދްގެ އެޓޭކް މިއޮތީ ކާމިޔާބުކޮށްފަ. މިހާރު ސާޖިދް ސަރވިސް. މިހާރު 3-4. ލެގޫނާ 3، ރީތިރަށް 4. ފުރަތަމަ ސެޓް ރީތިރަށް ކާމިޔާބުކޮށްފަ. ސާޖިދް ޖަމްޕް ފްލޯޓް ސަރވިސް ވަރަށް ރަނގަޅަށް ކޮށްފަ. ރިޝްވާން ކުރި ރިސީވް، ޔޫސުފް މޫސާ ޝޯޓް ޕާހެއް ދީ އެކަމަކު ލެގޫނާ ޑިފެންސް ކޮށްފަ އަނެއްކާވެސް ބޯޅަ. އާދެ، އަހުމަދު ދީދީ ވަރަށް ބަލާލާފަ ޖެހި ބޯޅައެއް މިއޮތީ ރީތިރަށަށް ޑިފެންސް ނުކުރެވިގެން އަނެއްކާވެސް ލެގޫނާ އިތުރު ޕޮއިންޓެއް ލިބި ސްކޯ ފުރަތަމަ ފަހަރަށް އެއްވަރުކޮށްފަ އިނގޭތޯ. އަހުމަދު ދީދީ ދެންމެ އެޓޭކް ކުރި ބޯޅަ ސެޓަރަށް ޑިފެންސް ކުރަން ވަރަށް މަސައްކަތްވެސް ކުރި، އެހެންނަމަވެސް ޑިފެންސް ކުރެވޭ ގޮތެއް ނުވޭ. އެހެން ރީތިރަށުގެ ސެޓަރ ވަރަށް މަސައްކަތް ކުރި އެކަމަކު ޑިފެންސް ނުކުރެވިގެން އިތުރު ޕޮއިންޓެއް ހޯދާ ލެގޫނާ މިއޮތީ ސްކޯ މިހާރު އެއްވަރުކޮށްފަ. މިހާރު ރިޝްވާންގެ ރިސީވްތައް ވަރަށް ރަނގަޅުކަން ފާހަގަކޮށްލެވޭ. ވަރަށް ރަނގަޅު ބްލޮކެއް ލެގޫނާގެ. އަނެއްކާވެސް ނިޒާރު ޖެހި ބޯޅަ. އަނެއްކާވެސް މިއޮތީ ވަރަށް ރަނގަޅު ޑިފެންސެއް ކޮށްފަ އިނގޭތޯ. މިއޮތީ ވަރަށް ރަނގަޅު ފުރުސަތެއް. ރީތިރަށް ބްލޮކް، ލެގޫނާ ބްލޮކް ވެދީފަ ދިޔަ ބޯޅަ ނަގައިގެން އަހުމަދު ދީދީގެ އެޓޭކެއް މިއޮތީ. އަހުމަދު ދީދީ ދެ ބްލޮކް ވެފަ ބޮޑު ފަޅިއެއް ކާމިޔާބު ކުރީ. އަހުމަދު ދީދީ މީގެ ކުރިން އެޓޭކް ކުރި ބޯޅަ އިނީ ކުޑަ ފަޅިއަށް އެޓޭކް ކޮށްފަ އަނެއްކާ މިފަހަރު ދެ ބްލޮކް ވެފަ ދެ ބްލޮކް ނައްޓާ ބޮޑު ފަޅިއަށް އެޓޭކް. އަހުމަދު ދީދީ ވަރަށް ބާރަށް ޖެހި ބޯޅަ އިނގޭތޯ ލެގޫނާ ކޯޓަށް. ޖެހިގެން މިއޮތީ ޕޮއިންޓެއް ހޯދާ. އަނެއްކާ ސާޖިދުގެ ސަރވިހެއް. ވަރަށް މޮޅު ޖަމްޕް ފްލޯޓް. އެކަމަކު ކުރި ސަރވިސް އަރިމަތިން ބޭރަށް ގޮސްގެން މިއޮތީ ރީތިރަށަށް އިތުރު ޕޮއިންޓެއް ލިބިފަ. ރީތިރަށް ނިޒާރުގެ ސަރވިސް އެހާ ކާމިޔާބެކޭ ދެންނެވޭކަށް ނެތް. މިދިޔަ ސެޓް ނިމެމުން ދިޔައިރުވެސް ނިޒާރުގެ ސަރވިސް މިހާރު އަނެއްކާ ނިޒާރުގެ ޖަމްޕް ފްލޯޓް. ނިމިގެން ދިޔަ ސެޓުގައި ނިޒާރުގެ ސަރވިސް ވަރަށް އަޅުގަނޑު ދަންނަވާނީ ނިޒާރުގެ ސަރވިސްއަކީ ވަރަށް ކޮލިޓީ ސަރވިސްއެކޭ. އެހެންވީމަ އޭނާ ކޮލިޓީ ކުރުމުގެ ބޭނުމަކަށް މިއޮތީ ވަރަށް ރަނގަޅު އެޓޭކެއް. ޔޫސުފް މޫސާ އިނގޭތޯ. ޔޫސުފް މޫސާ އޭނައަކީ ހާއްސަކޮށް މެދުން އެޓޭކް ކުރާ ކުޅުންތެރިއެއް، އެހެންނޫންތޯ ނަދީމް؟ މިހާރު ރާއްޖޭގަ އެންމެ ރީތިކޮށް ޝޯޓް ޕާސް ޖަހާ އެއް ކުޅުންތެރިޔާ، އެހެންނޫންތޯ؟ އާދެ، އޭނާ ވަރަށް ރީއްޗަށް ދެމިލާފަ ކޯޓްގެ މެދަށް ބްލޮކް ވެސް އޮއްވާ މި ޖެހީ. ފަތުހުއްލާ، މިހާރު ރީތިރަށް އަނެއްކާވެސް މެދު އެޓޭކް އެހެންނޫންތޯ ބޭނުން ކުރަން އެއްފަދަ. ރަނގަޅު، ރަނގަޅު. ފަތުހުއްލާ، މި ނިޒާރާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރު މި ނިޒާރު މި ފަހަކަށް އައިސް އޭނަގެ ސަރވިސް ކޮންމެސް ވަރަކަށް ބަދަލުވޭ. ބައެއް ފަހަރަށް ޖަމްޕް ސަރވިހަކަށް ސަރވް ބަދަލުވޭ. އަނެއް ބައި ފަހަރަށް ޖަމްޕް ފްލޯޓަކަށް ސަރވް ބަދަލުވޭ. އެހެންނޫންތޯ؟ އަޅުގަނޑު ދަންނަވާނީ އޭނާގެ އެންމެ ހުނަރުވެރި ސަރވިސްއަކީ ޖަމްޕް ފްލޯޓެއް. މިހާރުވެސް އޭނާ އެ މަސައްކަތް ކުރަނީ އެ ސަރވިސް ހަމަ ކުރެވޭތޯ. އެ ސަރވިސް ރަނގަޅަށް ކުރެވޭ ކަމަށް ވަންޏާ އެ ސަރވިސްއަކީ އިދިކޮޅު ޓީމުގެ ކުޅުންތެރިންނަށް ރިސީވް ކުރަން ވަރަށް ދަތި އުނދަގޫ ސަރވިސް. އެހެން އަނެއްކާވެސް ރީތިރަށުގެ ސަރވިސް އަހުމަދު ދީދީއަށް. ވަރަށް ބަލާލާ ޖެހި ރިޝްވާން ބޭރަށް ދިޔަ ކަމަށް ހީކޮށް ދޫކޮށްލީ. އެކަމަކު ބޯޅަ އެތެރެވެގެން މިއޮތީ ލެގޫނާ ޕޮއިންޓެއް ލިބޭ. 7-7، ސްކޯ އެއްވަރުވެފަ. އެންމެ ރިޝްވާނަށް ޑިފެންސް ކުރެވޭނެ ބާރުމިނުގަ އެހާ މަޑުން އައި ބޯޅަ. އެހެންނަމަވެސް ރިޝްވާން ބޭރަށް ދާނެ ކަމަށް ހީކޮށް ރިޝްވާން ދޫކޮށްލީ. ޝައްމޫން އަލީ ފޮނުވާލި ބޯޅަ މިއޮތީ އަނެއްކާ މެދު އެޓޭކެއް ކާމިޔާބުކޮށްފަ. އާދެ، ޔޫސުފް މޫސާ ވަރަށް ރަނގަޅަށް އިނގޭތޯ އަނެއްކާވެސް ޝޯޓް ޕާހެއް ޖެހީ. ވަރަށް ރަނގަޅު އިނގޭތޯ، ވަރަށް މޮޅު ކުޅުންތެރިއެއް. މިހާރު ލެގޫނާ އެޓޭކް ނުކުރެވިގެން ފޮނުވާ ބޯޅަތަކުގަ ހާއްސަ ގޮތެއްގަ ރީތިރަށް ޓީމު މެދު ބޭނުން ކުރަމުން މި ގެންދަނީ. މެދު ބޭނުން ކުރަން ފެށީމަ ލެގޫނާ ޓީމަށް ޑިފެންސް ވެސް މިއޮތީ ވަރަށް އުނދަގޫވެފަ. އާދެ، ޔޫސުފް މޫސާ ވަރަށް މޮޅު ޖަމްޕް ފްލޯޓް ސަރވިހެއް. އާދެ، މިހާރު ލެގޫނާ ވެސް ބަލާ އިނގޭތޯ މެދު ކޮންމެސް ވަރަކަށް ކުޅުވޭތޯ. އަހުމަދު ދީދީ ޖެހި ބޯޅަ އަނެއްކާވެސް ވަރަށް ރަނގަޅު ބްލޮކެއް. އަހުމަދު ދީދީ ޖެހި ބޯޅަ ބްލޮކުގަ ޖެހިފަ ކޯޓް ތެރެއަށް އައި ބޯޅަ. އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ މި ޖަމާލް ކައްސާލީ އިނގޭތޯ. އާދެ، އެހެން ވެދާނެ އިނގޭތޯ. އެއީ ތަންކޮޅެއް ރެލީ ދިގުވެއްޖެ ކަމަށް ވަންޏާ ކުޅުންތެރިން ހިއްލާ ދަލުން ކޯޓް ތެރެއިން އެޅިފަ ހުރެދާނެ. އެޔަކު ނޯންނާނެ އޮފިޝަލުން ވެސް ކުރައްވާނެ ކަމެއް، ރެފްރީން ވެސް ކުރައްވާނެ ކަމެއް. އެކަހަލަ ފުރުސަތެއްގަ ހަމަ ކައްސާލުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެން ނަމަވެސް ކުޅުންތެރިންނަށް އަންގަވާފަ އޮންނަނީ ވީހާވެސް ބޮޑަށް ކޯޓް ސާފުކޮށްގެން، ތުވާލި ފަދަ އެއްޗެތި ބޭނުންކޮށްގެން ކޯޓް ސާފުކޮށް ބޭއްވުމަށް. އެހެން ނޫންތޯ؟ އެހެން ރަނގަޅު. މިހާރު އަނެއްކާ ރީތިރަށަށް ލިބުނު ޗާންސުގަ މި ދެންމެގެ ގުޅުން ކުޑަވެގެން އަޅުގަނޑަށް ހީވަނީ ގެތޯ ސެޓަރު އަންޑަހޭންޑުން ތަންކޮޅެއް ކުރު ބޯޅައެއް ދީގެން މިއޮތީ ފޮނުވާނުލައިގެން ލެގޫނާ އިތުރު ޕޮއިންޓެއް ހޯދާ. މިހާރު ސްކޯއަކީ ލެގޫނާ 8، ރީތިރަށް 9. މި ސެޓް ފެށިގެން މިދަނީ ސްކޯ ވެސް ވަރަށް ކާރި ކާރި. މީގެ ކުރީ ސެޓް ތަންކޮޅެއް ތަފާތު ބޮޑުކޮށް އުޅުނު ނަމަވެސް މި ސެޓް ވަރަށް ކާރި ކާރި މިދަނީ. އެންމެ އަޅުގަނޑު ދަންނަވާނީ މައުރޫފް ޖެހި ބޯޅަ އެ ދިޔަ ބާރުމިނުގަ ދާނީ ބޯޅަ ބޭރަށޭ. ބޭރަށް، އާދެ. އެހެން ނަމަވެސް ލެގޫނާގެ 9 ނަންބަރު ކުޅުންތެރިޔާ ބޯޅަ ނެގޭތޯ މަސައްކަތް ކުރީ. އަޅުގަނޑަށް ހީވަނީ ބްލޮކުގަ ޖެހިފަ ދިޔަ ކަމަށް ލަފާކުރެވޭ. އެހެން ނޫންތޯ؟ އެހެން އަޅުގަނޑުމެން މިތާ ތިބެގެން މި ދައްކާ ވާހަކައަކީ އަޅުގަނޑުމެންނަށް ހީވާ ނޫނީ އަޅުގަނޑުމެންނަށް ފެންނަ ވާހަކަ. އެހެން ނޫންތޯ ފަތުހުއްލާ؟ އެހެން. އާދެ، ނިޒާރު ވައްޓާލަން ޖެއްސި ބޯޅަ ނެޓުގަ ޖެހިފަ ބޯޅަ ކޯޓަށް ވެއްޓިގެން މިއޮތީ ލެގޫނާ އިތުރު ޕޮއިންޓެއް ލިބިފަ. އާދެ، އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އިނގޭތޯ ނަދީމް، ނިޒާރަށް ހިއްލާ ގިނަ ބޯޅަތަކަށް ޑެޑްލޮކް ހުންނަތަން. އެއީ ބޯޅަ ރަނގަޅަށް ސެޓް ނުކުރެވުނަސް އަދި ސެޓް ކުރެވުނަސް. އެއީ ނިޒާރަކީ ވަރަށް ނުރައްކާ ކުޅުންތެރިއެއް ގޮތުގަ ލެގޫނާ ފާހަގަކުރަނީ ކަމަށް ލަފާކުރޭ. އެހެން ނޫންތޯ؟ އެހެން ރަނގަޅު. އަދި އޭގެ އިތުރުން ފަތުހުއްލާ މިއަދު މެޗުގަ ނިޒާރަށް ހިއްލާ ގިނަ ބޯޅަތައް ތަންކޮޅެއް ވައިޑުކޮށް ދެތޯ ނެޓާ ދުރުކަން ވެސް އެބަ ވަރަށް ފާހަގަކުރޭ. ނިޒާރަކީ އާއްމުކޮށް ކުރީ ޓޭބަލްގަ ހުންނައިރު ނެޓާ ދުރަށް ހިއްލައިފިއްޔާ ކުޑަކޮށް އުނދަގުލު ވާހަކަ ޖަހަން އުނދަގޫވާ ކުޅުންތެރި. އެކަމަކު ވެސް މިއަދު އޭނަ ވަރަށް ބަލައިގެން އެބަ ކުޅޭ އެ ބޯޅަ. އެހެން ނޫންތޯ؟ އޭގަ ނެޓާ ދުރުވިޔަސް އެ ބޯޅަ އެބަ ސަލާމަތް ކުރޭ ނިޒާރު. އެހެން ނަމަވެސް އޭނާގެ އެންމެ ބެސްޓް ޝޮޓް އަޅުގަނޑުމެންނަށް ފެންނަނީ ނެޓާ ކާރިކޮށް، ތަންކޮޅެއް ކާރިކޮށް ރީޗަށް އިންނަ ބޯޅަތަކުގެ އެ ބޯޅަތައް އޭނާ ބްލޮކް އޮތްނަމަވެސް ކާމިޔާބު ކުރާނެ. އެހެން ނޫންތޯ؟ އެހެން، އެހެން. އާދެ، މިހާރު ދެންމެ ވަރަށް ރަނގަޅު ބޯޅައެއް ޑިފެންސް. މިއޮތީ މެދު އެޓޭކެއް ކާމިޔާބު ކޮށްފަ. އަނެއްކާ ލެގޫނާގެ 9 ނަންބަރު. އޭނާއަކީ ވެސް އިސްކޮޅުން ދިގު އަދި އަވަސް އެޓޭކަށް ހާއްސަ ކުޅުންތެރިއެއް. އެހެން ނޫންތޯ؟ މީގެ ކުރިން ވެސް އަޅުގަނޑުމެންނަށް ލެގޫނާގެ ޓީމުން އޭނާ ފެނިފައިވޭ އިނގޭތޯ. 9 ނަންބަރު އެއީ މުހައްމަދު އަލީ. މުހައްމަދު އަލީއަކީ މާލޭގަ ރާއްޖޭގަ ބޭއްވޭ ވަރަށް ގިނަ މުބާރާތްތަކެއް ކުޅެފަ ތަޖުރިބާ ލިބިފައިވާ ކުޅުންތެރިއެއް. އެކި ފެންވަރުގެ މުބާރާތްތައް ކުޅެ ހަމަ ވަރަށް ރަނގަޅު ކާމިޔާބުތައް ހޯދާފައިވާ ކުޅުންތެރިއެއް. އާދެ، ޝައްމޫނު ކުރި ސަރވިސް ނެޓަށް ކޮށްގެން، ނެޓަށް ގޮސްގެން މިއޮތީ ރީތިރަށަށް އިތުރު ޕޮއިންޓެއް ލިބޭ. މިހާރު ސްކޯއަކީ ރީތިރަށް 12، ލެގޫނާ 10 އިނގޭތޯ. މިހާ ހިސާބުގަ އަޅުގަނޑު ހީވަނީ އެކަހަލަ ސަރވިސް ނެޓަށް ކުރެވިގެން ނުވާނެ. އެހެން ނޫންތޯ؟ އެއަށްވުރެ ވިސްނާފަ ކަންނޭނގެ ކުޅެން ޖެހޭނީ. އެކަމަކު އަޅުގަނޑު މިތާކަ ބަލަން ތިއްބަކަސް ކުޅެން އަރާ ތިބޭ ކުޅުންތެރިންނަށް އެ ޕްރެޝަރ ބޮޑަށް އޮންނާނެ. އެހެން ނޫންތޯ؟ އަދި އަމްދުން ފައިނަލް މެޗްގެ ޕްރެޝަރ އިތުރުވެގެން ވެސް ދާނެ ގިނަ ކުޅުންތެރިންގެ. އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ މި ފައިނަލްގަ ކުޅޭ ގިނަ ކުޅުންތެރިންނަކީ އެ ޕްރެޝަރ ހޭނިފަ. ހޭނިފަ. އަދި އެ ޕްރެޝަރގަ ތިބެގެން ކުޅޭނެ، ހަމަ މޮޅަށް ކުޅޭނެ ކުޅުންތެރިންނޭ އަޅުގަނޑު ދަންނަވާނީ. އެހެން ރަނގަޅު. މިހާރު ސާޖިދުގެ ސަރވިހެއް ވަރަށް މޮޅު އިނގޭތޯ. ރިޝްވާން ރިސީވް ކުރި ބޯޅަ މިއޮތީ ނެޓް މަތިން އެފަރާތަށް ގޮސް. ލެގޫނާ އަނެއްކާ މިއޮތީ ވަރަށް މޮޅު ބޯޅައެއް. މުހައްމަދު ހަސަން. މުހައްމަދު ހަސަންއަކީ އާއްމުކޮށް މެދުން އެޓޭކް ކުރާ ކުޅުންތެރިއެއް. އެހެން ނަމަވެސް މިފަހަރު ޓީމް އެތެރިފަ ތިބި ގޮތުން އޭނާ އެންޓަނާގެ ކާރިން އެޓޭކް މި ކުރީ. މިހާރު 12-12 މިއޮތީ ސްކޯ އެއްވަރުވެފަ އިނގޭތޯ. މިހާރު އަނެއްކާ ރީތިރަށް މިއޮތީ ބަދަލެއް ގެނެސް ޝާމިލް އާދަމް ކޯޓަށް އަރުވާ މީރި. އާދެ، ނިޒާރު. ނިޒާރުގެ އެޓޭކެއް މިއޮތީ ރީތިރަށް ނިޒާރުގެ އެޓޭކެއް. ނިޒާރުގެ ސެޓިން މިފަހަރު އޮތީ ނިޒާރަށް ގުޅިފައި އަޅުގަނޑު ދަންނަވާނީ. ދެ ބްލޮކް އޮއްވާ ބްލޮކް ތެރެއިން ލާފައި އޮތީ. އަދި އޭގެ އިތުރުން ޝާމިލްއާ ނިޒާރާ ދެ ކުޅުންތެރިން ކުރީގަ ތިބެންޏާ އެވެސް ކުޅުންތެރިންނަށް ލިބޭ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. އެހެން ނޫންތޯ؟ ކޮންމެސް އެޑްވާންޓޭޖެއް. އަދި ލެގޫނާ ބްލޮކިންނަށް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. މިހާރު މިއޮތީ ލެގޫނާ އަނެއްކާ މެދުން އެޓޭކެއް ކާމިޔާބު ކޮށްފަ. އާދެ، މިހާރު މި ސެޓް ފެށިގެން ދާއިރު އަޅުގަނޑު ދަންނަވާނީ ދެ ޓީމުން ވެސް މެދު އެޓޭކް ވަރަށް ބޮޑަށް ބޭނުން ކުރަމުންނޭ ދަނީ. މެދު އެޓޭކުގަ ގިނަ ފަހަރަށް ބްލޮކް ކުރަން ދަތިވަނީ. އެހެން ނޫންތޯ؟ އެހެން. ރަނގަޅު އިނގޭތޯ. މިހާރު އަނެއްކާވެސް ކޯޓު ފޮހެލަނީ އިނގޭތޯ. ކޯޓަށް ކޮންމެސް ވަރަކަށް ދާ އެޅިފަ ހުރީމަ. މިހާރު ލެގޫނާ މިއޮތީ އަނެއްކާވެސް އެއްވަރުކޮށްފަ ރީތިރަށް 13، ލެގޫނާ 13 އިނގޭތޯ. މުހައްމަދު އަލީގެ ސަރވިސް. އޮތީ އަނެއްކާވެސް. އިޖާޒް ވަރަށް ބާރަށް ކުރި އެޓޭކެއް ބްލޮކްގަ ޖެހި ވެއްޓުމުން އަނެއްކާވެސް މިއޮތީ ނަގާ. އަހުމަދީދީ ވަރަށް ބަލާފަ. ޝާމިލް އަތުގަ ޖެހިފަ މިދިޔައީ ބޭރަށް ގޮސްގެން މިއޮތީ އަނެއްކާވެސް ލެގޫނާއަށް އިތުރު ޕޮއިންޓެއް ލިބޭ. މިހާރު ސްކޯއަކީ 14-3. މިހާރުގެ ރީތިރަށް ކުރީ ޓީމުގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު އިސްކޮޅުން ދިގު އަދި ބްލޮކަށް ވެސް ވަރަށް ހުނަރުވެރި ކުޅުންތެރިންނޭ ދަންނަވާނީ. އެހެންނަމަވެސް އަހުމަދު ދީދީގެ ހުނަރުން މިއޮތީ ޕޮއިންޓެއް ކާމިޔާބު. ޝާމިލްގެ ވަރަށް ބާރު ޝޮޓް. ވަރަށް މޮޅު އިނގޭތޯ ޝާމިލް ވަރަށް މޮޅަށް ޖެހި ބޯޅަ މިއޮތީ ލެގޫނާ ޑިފެންސް ނުކުރެވިގެން ރީތިރަށް އިތުރު ޕޮއިންޓެއް ލިބި މިހާރު 14-14 އެއްވަރު. ވަރަށް މޮޅު އެހެންނޫންތޯ ޝާމިލް ޖެހި ބޯޅަ. ޝާމިލް ޖެހި ބޯޅަ ވަރަށް މޮޅު ބްލޮކުން ނައްޓާފަ ޖެހި. މުހައްމަދު އަލީ އެ ބޯޅަ ޑިފެންސް ކުރެވޭތޯ ވެސް މަސައްކަތް ކުރި، އެހެން ނަމަވެސް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. މާ ބާރަށް ޝާމިލް ޖެހި ލެގޫނާ ރަނގަޅަށް ރިސީވް ނުކުރެވިގެން ފޮނުވާލި ބޯޅަ ރީތިރަށް ވެސް ރަނގަޅަށް ރިސީވް ނުކުރެވި. އާދެ، އެ ބްލޮކް އެރީމަވެސް އިނގޭތޯ ހިޖާޒް ޖެހި ބޯޅަ ބޭރަށް ދިޔަ ކަމަށް މި ދައްކާނީ. މިހާރު މިއޮތީ އަނެއްކާވެސް ލެގޫނާއަށް އިތުރު ޕޮއިންޓެއް ލިބި 15-14 ސްކޯ ބަދަލުވެފަ. އާދެ، ހިޖާޒަށް ދެންމެ ސްޕައިކް ކުރަން ލިބުނީ އެންމެ ބްލޮކަކާ އެކު އެހެންނޫންތޯ؟ ޝާމިލްއަކީ އަނެއްކާ މިއޮތީ މެދު އެޓޭކެއް ކާމިޔާބު ކޮށްފަ. އެހެންނަމަވެސް ލެގޫނާ ޑިފެންސް ކޮށްފަ، ލެގޫނާ ޑިފެންސް ކޮށްފަ މިއޮތީ. އަނެއްކާ ވައްޓާލި ބޯޅަ މިއޮތީ. ނިޒާރު ބެކްކޯޓް އެޓޭކެއް ވައްޓާލީ. ހިޖާޒް ފޮނުވާލި ބޯޅަ މިއޮތީ ވަރަށް ރަނގަޅު ފުރުސަތެއް ލެގޫނާއަށް ލިބިފަ. ލެގޫނާ މެދު އެޓޭކަކަށް ތައްޔާރުވެ އަހުމަދު ދީދީ. އަހުމަދު ދީދީ ޖެހި ބޯޅަ. އަހުމަދު ދީދީ ބްލޮކުން ނައްޓާފަ. ބޭރަށް ގޮސްގެން އިނގޭތޯ އަނެއްކާ ވަރަށް ރަނގަޅަށް ލިބުނު ބޯޅައެއް އެހެންނޫންތޯ؟ ބޭރަށް އަހުމަދު ދީދީ ޖެހިގެން މިއޮތީ އަނެއްކާވެސް ރީތިރަށް ޕޮއިންޓެއް ލިބިގެން. އަހުމަދު ދީދީ ވަރަށް ރަނގަޅު ޓައިމިންއެއްގަ ޖެހީވެސް ހަމަ ބްލޮކިން ވެސް އެހާމެ ރަނގަޅު. އެހެން ވީމަ ކަންނޭނގެ ބްލޮކަށް ނުޖަހާ ވެގެން ބްލޮކުން ނައްޓާ ފޮނުވާލި ބޯޅަ ބޭރަށް. މިއޮތީ މެދު އެޓޭކެއް ޝަމޫން އަލީ. ޝަމޫން އަލީ ވާތުން ވަރަށް މޮޅަށް އިނގޭތޯ ކޯޓަށް ފެނު ޖައްސާލައިގެން ވަރަށް މޮޅަށް ކުރު ބޯޅައެއް އެހެންނޫންތޯ؟ ޝަމޫން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ އިނގޭތޯ ޝަމޫނަކީ ބޭރުން ވެސް މިދެންނެވި އެންޓަނާ ކާރިން ކުރުކޮށް އިންލާ ބޯޅަތައް އެޓޭކް ކުރާ ކުޅުންތެރިއެއް. އަދި އަވަސް އެޓޭކް ވެސް ކާމިޔާބު ކުރާ ކުޅުންތެރިއެއް އެހެންނޫންތޯ؟ އެހެން ޝަމޫން އަލީއަކީ ވަރަށް މޮޅަށް ކުޅޭ ކުޅުންތެރިއެއް. ދެންމެގެ އޭނަ ޖެހި ބޯޅަ އެކަން ސާބިތުވެގެން ހިނގައްޖެ އެހެންނޫންތޯ؟ އާދެ، އަޅުގަނޑުމެން ދިވެހި ކުޅުންތެރިންނަށް ބަލާލާއިރު، އެގޮތަށް ކުޅޭ ކުޅުންތެރިންނަކީ މަދު ކުޅުންތެރިންނޭ އަޅުގަނޑު ދަންނަވާނީ. މެދު އެޓޭކަށް ވެސް ހާއްސަ އަދި ބޭރު އެޓޭކް ވެސް. އަދި ހާއްސަކޮށް ވާތުން ޖަހާ ކުޅުންތެރިއެއް ވީމަ ވެސް ސެޓާ ވައްޓާލި ބޯޅަ މިއޮތީ ރިޝްވާން ވަރަށް މަސައްކަތުން ނަގާ. ހިޖާޒް. ރީތިރަށް. ހިޖާޒް ޖެހި ބޯޅަ މިއޮތީ ބޭރަށް ގޮސްގެން އިނގޭތޯ. މިހާރުގެ ސްކޯއަކީ ލެގޫނާ 17. ލެގޫނާ މިއޮތީ ލީޑުގަ. ލެގޫނާ 17، ރީތިރަށް 16. އާދެ، އަނެއްކާވެސް ލެގޫނާގެ ކެޕްޓަން ސަރވިސް. ވަރަށް ރަނގަޅު ރިސީވް ކޮށްގެން ނިޒާރަށް ލިބުނު ބޯޅަ ނިޒާރު ކޯޓަށް ފެނު ޖައްސާލައި މިއޮތީ. ދެ ބްލޮކް ދޭތެރެއިން ކޯޓަށް ފެނު ޖައްސާލައި މިހާރު މިއޮތީ އަނެއްކާވެސް ޕޮއިންޓެއް ހޯދާފަ. ރީތިރަށް މިހާރު 17، ލެގޫނާ 17. އާދެ، އަނެއްކާވެސް ނިޒާރު މިހިރީ ކުރިއަށް އަރާ ކުރީ ޓޭބަލްގަ ޝާމިލް އާދަމް ވެސް ކުރީގަ އިނގޭތޯ. މީ ރީތިރަށް ލިބޭ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. މިކަހަލަ ވަގުތު ޓީމުގެ އެހެން ކުޅުންތެރިން އެއްބާރުލައިގެން ޖެހޭނެ ޑިފެންސް ރަނގަޅު ކުރެވޭތޯ މަސައްކަތް ކުރަން. އެހެންނޫންތޯ؟ އާދެ، ޝާމިލްގެ ވަރަށް މޮޅު ބޯޅައެއް ނިޒާރު ސެޓްކޮށްދިނީ. ނިޒާރު ސެޓްކޮށްދިނީމަ އަނެއްކާ ޝާމިލް މިއޮތީ ކޯޓަށް ޖަހައިގެން ވަރަށް މޮޅު ބޯޅައެއް. ދެންމެ ބޯޅަ ސެޓް ކުރެވުނުއިރު ތަންކޮޅެއް ނެޓާ ވެސް ދުރުގައި އިނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ލެގޫނާ އެހާ ބޮޑަށް ބްލޮކަށް ސަމާލުކަން ނުދިނީ. އާދެ. ޝަމޫން އަލީ ކުރި އެޓޭކް ބޭރަށް ދިޔަ. އެހެން ނަމަވެސް ޝާމިލް އާދަމް ނެޓްގަ ޖެހުމުގެ ސަބަބުން ޝަމޫން އަލީ ޔުނިވާސަލް ޕޮޒިޝަން، އެއީ ޕޮޒިޝަން ބޭސް ކުރާ އެޓޭކްތައް އަދި އެހާ ކާމިޔާބެކޭ ދެންނެވޭކަށް ނެތް. އެހެން ވާތުން ޖަހާތީ ވަރަށް ބޮޑަށް އެތަނުން ފާހަގަކުރެވޭ އޭނަ ބޯޅަތައް ކާމިޔާބު ވާކަން. ޝާމިލް ވައްޓާލި ބޯޅަ ނުނެގިގެން މިއޮތީ އަނެއްކާވެސް ރީތިރަށަށް އިތުރު ޕޮއިންޓެއް ލިބިފަ އިނގޭތޯ. މިހާރު ސްކޯއަކީ 19-18. އާދެ، މައުރޫފްގެ ސަރވިސް. މިހާރު ރީތިރަށް ޝާމިލްގެ އާދަމް ވަރަށް ބޮޑަށް ބޭނުންކުރަމުން ދާތަން ފެނޭ އެހެންނޫންތޯ؟ އަދި އެހާމެ ކާމިޔާބު ވެސް އެހެންނޫންތޯ؟ އެހެން. ލެގޫނާއިން ވަރަށް އަވަސް ބޯޅައެއް ޖާސީ ނަމްބަރު 5 ލައްވާ ޖައްސައިގެން ބްލޮކް ނުކުރެވިގެން މިއޮތީ ލެގޫނާއިން އިތުރު ޕޮއިންޓެއް ލިބޭ ސްކޯ އަނެއްކާވެސް އެއްވަރުވެފަ. މިހާރު ސްކޯއަކީ 19-19. ސަރވިސް ކުރަނީ ސާޖިދް. ސާޖިދް ކުރި ސަރވިސް ރީތިރަށުގެ ރޮޓޭޝަން ފޯލްޓަކުން މިއޮތީ ލެގޫނާއަށް ޕޮއިންޓެއް ލިބިފަ. އާދެ، ރެފްރީ އެބަ ދައްކަވާ ރޮޓޭޝަން ފޯލްޓް ހުރީ ކިހިނެއް ކަން ވެސް. އާދެ، އެކަން ގަބޫލުކޮށް މިހާރު ރީތިރަށް އެކަން ރަނގަޅުކޮށްލައިފި. މިހާރު އަނެއްކާވެސް ސާޖިދްގެ ސަރވިސް. އާދެ، މިކަހަލަ މިސްޓޭކަކީ އެއީ ހަމަ އިދިކޮޅު ޓީމަށް ހިލޭ ލިބޭ ޕޮއިންޓެކޭ އަޅުގަނޑު ދަންނަވާނީ. ދެންމެ ނިޒާރު ކުރި އެޓޭކް ބްލޮކް ޖެހިފަ ދިޔައިމަ ޝަމޫން އަލީ ވަރަށް މަސައްކަތުން ނަގާ. ޝާމިލްގެ ބްލޮކެއް. ބޭރަށް ދިޔައިގެން ބްލޮކް ޝަޓް އައުޓް. ޝާމިލް ބްލޮކް ކުރި ބޯޅަ ބޭރަށް ގޮސްގެން. ރީތިރަށް މިއޮތީ ޓައިމް އައުޓެއް ނަގާފަ. މިފަހަރު ރީތިރަށް ދެވަނަ ސެޓްގެ ފުރަތަމަ ޓައިމް އައުޓް މި. އާދެ، ރީތިރަށުގެ ކޯޗް އަޙްމަދު އާސިމް ވަރަށް ބޮޑަށް އިރުޝާދު ދޭނެ މި ކުޅުން އަވަހަށް ރަނގަޅު ގޮތަކަށް ބަދަލުކޮށްލަން. ހަމަ އެގޮތަށް ލެގޫނާ ކޯޗް އަބްދުލް ނަޝީދު ވެސް ހަމަ އެ ކުޅުންތެރިންނަށް މިގޮތަށް ހިތްވަރު ޖެހޭނެ. އަޅުގަނޑުމެންނަށް ލަފާ ކުރެވޭ ގޮތުގަ މިހާރު ރީތިރަށް ޓީމް އަރާ މިތިބީ ވެސް ހަމަ އެންމެ ހުނަރުވެރި އެންމެ މޮޅު ކުޅުންތެރިންނޭ މިވަގުތަށް. އެހެން ނޫންތޯ ނަދީމް؟ އެހެން. އެހެންވީމަ އިތުރު ކުޅުންތެރިއެއް ބަދަލުކޮށްފާނެ ކަމަށް ލަފާ ކުރެއްވޭތޯ؟ ނޫން، މި ފެންވަރުގަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ ރީތިރަށުން ކުޅުންތެރިޔަކު ބަދަލު ކުރަން ޖެހޭނެހެންނެއް. އެ މިހާރު ރީތިރަށުގެ ކުރީ ޓޭބަލްގަ މިތިބީ ރާއްޖޭގަ ތިބި އެންމެ މޮޅު ދެ ކުޅުންތެރިން އިނގޭތޯ. އެންމެ މޮޅަށް ޝޮޓު ޖަހާ ދެ ކުޅުންތެރިން. އެހެންވީމަ. އަދި އޭގެ އިތުރުން ޔޫސުފް މޫސާ ވެސް އެއީ އަވަސް އެޓޭކް ކުރާ ކުޅުންތެރިއެއް ނޫން. ޝާމިލް ވަރަށް ބަލާލާފަ ޖެހި ބޯޅައެއް އިނގޭތޯ. ރަނގަޅަށް ރިސީވް ނުކުރެވިގެން، ރަނގަޅަށް ސެޓް ނުކުރެވިގެން ދިޔަ ބޯޅައެއް. ނެޓާ ވަރަށް ދުރުގަ އިނީ. އެހެންނަމަވެސް ޝާމިލް ވަރަށް ބަލާލާ. ޝާމިލް މަޑުމަޑުން ކޯޓްގެ ކަނަށް ކަހަލަ ގޮތަކަށް ބޯޅަ އަނބުރާލާ. އާދެ، ނިޒާރު މިފަހަރު ވަރަށް ބަލާފަ ހަމަ އާދައިގެ ސަރވިއެއް މިކޮށްލީ އިނގޭތޯ. މިފަހަރު ޖަމްޕް ފްލޯޓެއް ވެސް ނޫން. އާދެ، ވަރަށް މޮޅު އިނގޭތޯ. ވަރަށް މޮޅު ބޯޅައެއް. ދެގޯނާގެ މުހައްމަދު އަލީ، އެހެން ނޫންތޯ؟ މުހައްމަދު އަލީ ނުވަތަ ފަޅިން ކުރި އެޓޭކަށް ޝާމިލް ބްލޮކަށް އަރަން ހުރީ. އެހެންނަމަވެސް ޝާމިލް ބްލޮކަށް ނޭރުމުގެ ސަބަބުން މިއޮތީ ދެގޯނާ އިތުރު ބަދަލެއް ކޮށްފި އިނގޭތޯ. ރީތިރަށު މިއެރީ ޝުޖާ. ޝުޖާއަކީ ވެސް އެންމެ ފަހުން ނެގުނު ގައުމީ ޓީމްގެ ކުޅުންތެރިއެއް. އާދެ، ކިރިޔަ ކިރިޔާ އައި ބޯޅައެއް ވަރަށް އުނދަގުލުން ޑިފެންސް ކޮށްގެން. އަނެއްކާވެސް ބްލޮކް ކަވަރަކުން. ދެ ބްލޮކް ދޭތެރެއިން އަހްމަދު ދީދީ ޖެހި ބޯޅަ މިއޮތީ ރީތިރަށަށް ޑިފެންސް ނުކުރެވިގެން. އަނެއްކާވެސް ރީތިރަށުގެ ޓައިމް އައުޓެއް މި ނެގީ އިނގޭތޯ. މިހާރު ސްކޯއަކީ 20-23. މި ފޯރިގަދަ ފައިނަލް މެޗުގެ އިންޓަ ރިސޯޓް ހަވަނަ ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗުގެ ދެވަނަ ސެޓް މިއޮތީ ލެގޫނާ ލީޑް ހޯދާފަ 23-20ން އިނގޭތޯ. ރީތިރަށަށް މިހާރު މިއޮތީ 20، ލެގޫނާއަށް 23. މިހާރު ރީތިރަށުގެ ދެވަނަ ޓައިމް އައުޓް މި ނެގީ ދެވަނަ ސެޓުގެ. ސެޓެއްގަ މި ލިބެނީ ކޮންމެ ޓީމަކަށް ވެސް ދެ ޓައިމް އައުޓް. އެގޮތުން ރީތިރަށުގެ ޓައިމް އައުޓް މިހާރު މިއޮތީ ނިމިފަ. އާދެ، އަޅުގަނޑަށް ހީވަނީ ރީތިރަށުގެ ކުޅުންތެރިން ތަންކޮޅެއް ހަމަޖެހިލަންވީއޭ، ހަމަޖެހިލާ ތަންކޮޅެއް ވިސްނާ ކުޅެންވީއޭ. މިވަގުތުކޮޅު ލެގޫނާ ކުޅުންތެރިން ވަރަށް ބަލާ ކުޅޭކަން ފާހަގަކުރެވޭ، އެހެން ނޫންތޯ؟ އަދި އޭގެ އިތުރުން ލެގޫނާގެ ސަޕޯޓަރުން ވެސް މިހާރު ވަރަށް ފޯރި ނަގަމުން ދާތަން އަޅުގަނޑުމެންނަށް ފެނޭ، އެހެން ނޫންތޯ؟ މި ސެޓް ކާމިޔާބު ކުރާނެ ކަމުގެ އުއްމީދުގައި އަޅުގަނޑު ދަންނަވާނީ. އާދެ، ސަޕޯޓަރުންނަށް އެންމެ ފަހުން ކުޅެވުނު މެޗު ފެނިފަ ވާނީ ލެގޫނާގަ ކުޅުނު މެޗު ރީތިރަށް މައްޗަށް އެމީހުން ކާމިޔާބު ހޯދާފަ އޮތީ. އެހެންވީމަ ސަޕޯޓަރުން ބޭނުންވާނެ މި ފަހަރުގެ ފައިނަލް މެޗު ވެސް ހަމަ ކާމިޔާބު ހޯދަން، އެހެން ނޫންތޯ؟ އާދެ، މިހާރު ލެގޫނާގެ ސަރވިސް. މުހައްމަދު އަލީ. ސަރވިސް ޝުޖާ ވަރަށް ރަނގަޅު. ޝުޖާ ރަނގަޅު ރިސީވެއް. މިއޮތީ މެދު އެޓޭކެއް. އެހެންނަމަވެސް ޑިފެންސް ކޮށްފަ. އާދެ، ހިޖާޒް ވަރަށް މޮޅަށް ބްލޮކު ޖައްސާ ބޭރަށް ގުނބާލާ މިއޮތީ އަނެއްކާވެސް ރީތިރަށަށް އިތުރު ހިތްވަރަކާ އިތުރު ޕޮއިންޓެއް. ދެންމެ ލެގޫނާ ފޮނުވާލި ބޯޅަ ރަނގަޅަށް ޑިފެންސް ނުކުރެވުނީމަ ރީތިރަށުން ސެޓް ކުރަން ވެސް މި ޖެހުނީ މެދަށް ކުޅެ ކުޅުންތެރިޔާ، އެހެން ނޫންތޯ؟ އެހެންނަމަވެސް ހިޖާޒް ވަރަށް ބަލާ ބްލޮކް ޖައްސާފަ، އެހެން ނޫންތޯ؟ އާދެ، މިހާރު ވޮލީގަ އިނގޭތޯ ސެޓަރު ނޫން ކުޅުންތެރިން ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ސެޓް ކުރާކަން ފާހަގަކުރެވޭ، އެހެން ނޫންތޯ؟ މިހާރު މިއޮތީ ލެގޫނާގެ ފުރަތަމަ ޓައިމް އައުޓް. ލެގޫނާގެ ފުރަތަމަ ޓައިމް އައުޓް ނަގާ މިހާރު. އާދެ، މިހާރު ސްކޯއަކީ ލެގޫނާ 23، ރީތިރަށް 21. މިހާ ހިސާބުން ޓައިމް އައުޓް ގަޑި ހަމަވުމަށްފަހު އަނެއްކާ ދެ ޓީމް ކުޅެން މިއަރަނީ. ދެ ޓީމުގައި ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު އިނގޭތޯ މެޗު ބަދަލުކޮށްލާކަށް އެއްވެސް ދައްޗެއް ނުވާނެ. ދެ ޓީމުގައި ތިބީ ހަމަ އެހާ ފެންވަރު ރަނގަޅު، އެހާ މޮޅެތި ކުޅުންތެރިން، އެހެން ނޫންތޯ މަތޫގަ؟ ޝާމިލް އާދަމްގެ ސަރވިސް. ވަރަށް ރަނގަޅު ފްލޯޓް ސަރވިސް ކޮށްލި. ވަރަށް ރަނގަޅު ރިސީވެއް. ޑަމީއެއް ހަދާފަ. އަހްމަދު ދީދީ ބޭރުން ޖެހި ބޯޅަ. އަލީ ވަހީދު ނެޓުގަ ޖެހުނީ އިނގޭތޯ. ސެޓަރު އަލީ ވަހީދު ސެޓް ކުރަން އުޅުނު ބޯޅަ. އަހްމަދު ދީދީ ދެންމެ ބޭރުން ޖެހި ބޯޅަ ވަރަށް ރަނގަޅު ޑިފެންސެއް ރީތިރަށް ކުރީ. އެހެންނަމަވެސް އަލީ ވަހީދު ނެޓުގަ ޖެހުނީ، އެހެން ނޫންތޯ؟ މިހާރު މިއޮތީ ލެގޫނާ ދެވަނަ ފަހަރަށް އިނގޭތޯ މި ފައިނަލް މެޗުގެ ދެވަނަ ސެޓް ކާމިޔާބު ކުރަން ވެސް ފުރަތަމަ ފަހަރަށް ސެޓް، ސަމްމޫން އަލީ. ޖެހި ބޯޅަ، ސަމްމޫން އަލީ ޖެހި ބޯޅަ ކޯޓަށް ފެނު ޖެހިގެން މިއޮތީ ލެގޫނާ މި ފައިނަލް މެޗުގެ އެމީހުންގެ ފުރަތަމަ ސެޓް، ލެގޫނާ ފުރަތަމަ ސެޓް ހޯދާފަ. މި މުބާރާތުގެ ފައިނަލް މެޗުގެ ދެވަނަ ސެޓް މި ހޯދީ ލެގޫނާ އިނގޭތޯ. އާދެ، އަޅުގަނޑު ދަންނަވާނީ ކުށް ހީއަކަށް ނުވާނަމަ ޝައްމޫންގެ ފުރަތަމަ ސެޓެއް އެ ފަޅިން އޭނަ ކާމިޔާބު ކުރިވެސް. އަދި އެހާ މުހިއްމުވެސް ޕޮއިންޓެއް މި ޝައްމޫން އަލީ މި ކާމިޔާބު ކުރީ. އެހެން ރަނގަޅު. އޭނަ އެފަރާތުން އިނގޭތޯ މި ޒޯން ބްރޭކުން ވަރަށް ގިނަ ބޯޅަތަކެއް ކާމިޔާބު ކުރޭ. ވަރަށް މުހިއްމު ބޯޅައެއް ކާމިޔާބު ކޮށްގެން ލެގޫނާގެ ފުރަތަމަ ސެޓް ހޯދީ މި ޝައްމޫން އަލީ ވަރަށް މޮޅު ބޯޅައެއް. ހައްތާވެސް މެޗު ފޯރިގަދަވާ މި ވަނީ އިނގޭތޯ ލެގޫނާ ސެޓެއް، ރީތިރަށް ސެޓެއް. އެހެންވީމަވެސް އަޅުގަނޑުމެންނަށް ދެންނެވޭނީ ފައިނަލް މިކުޅޭ ދެ ޓީމަކީ ވަރަށް އެއްވަރު ދެ ޓީމެއް، އެހެން ނޫންތޯ؟ ދެ ބްލޮކް އެރި އިނގޭތޯ، ދެ ބްލޮކް އެރީމަވެސް ވަރަށް މޮޅަށް ނައްޓާލާ ޝައްމޫން އަލީ ބޯޅަ ކޯޓަށް ފެނުޖައްސާ އިނގޭތޯ، ކޯޓަށް ފެނުޖައްސާ މިއޮތީ. އާދެ، އަޅުގަނޑުމެންނަށް ދެންމެ ރިޕްލޭއިން ފެނުނު އިނގޭތޯ، ޝާމިލް އާދަމް އެބޯޅައިން އެޕީލް ކުރިތަން ވެސް އައުޓް ކަމަށް. އަޅުގަނޑަށް ހީވަނީ ޝާމިލް އާދަމް އެބޯޅަ ނަގަން މަސައްކަތް ކުރި ނަމަ ރަނގަޅު ވެދާނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން މިތާ ތިބެގެން މި ހުރިހާ ވާހަކައެއް ދެއްކިޔަސް، ކުޅުންތެރިންގެ ޕްރެޝާއާ ކުޅުންތެރިންގެ ވިސްނުން ހުންނަ ވަރު އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ ދަންނަވާކަށް ނޫންތޯ؟ އާދެ، ރަނގަޅު ވާހަކައެއް. އޮފިޝަލްކަން ކުރަން ތިބި އޮފިޝަލުން އިންސާފު ކުރައްވާނީ އެކަހަލަ ބޯޅަތައް. ކުޅުންތެރިން އިންސާފު ކުރާނީ ކުޅުން. ކޯޗުން އިންސާފު ކުރާނީ ކުޅުންތެރިން ކުރާ ކަންތައްތައް. އެއީ މީގެ ކަންތައްތައް އޮންނަ ގޮތަކީ. އެހެންވީމަ އެއްގޮތަކަށް އެއީކީ މައްސަލަތަކެއް ނޫން ނޫންތޯ؟ ދެން މިހާރު މިއޮތީ 1-1، ދެކޮޅަށް ދެ ސެޓް ގޮއްސަ އެހެން ނޫންތޯ ނަދީމް؟ އެހެން ވަރަށް ފޯރި ގަދަކޮށް މިދަނީ. އާދެ، މި މެޗު ބައްލަވާލުމަށްޓަކާ ރާއްޖޭގެ ވަރަށް އިއްޒަތްތެރި މިނިސްޓަރުންނާ ވަރަށް އިއްޒަތްތެރި ބޭފުޅުން މި މެޗު ބައްލަވާލުމަށްޓަކާ ޒުވާނުން މަރުކަޒު އިންޑޯ ހޯލަށް ވަޑައިގެން ތިބޭކަން ފާހަގަކުރެވޭ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ސްޕޯޓްސް މިނިސްޓަރ، އަޅުގަނޑުމެންގެ ޓުއަރިޒަމް މިނިސްޓަރ، އަދި މިއަދު މެޗުގެ ޝަރަފްވެރި މެހެމާން، ހޯމް މިނިސްޓްރީގެ ނައިބް އަބްދުލް އަޒީޒް، އަދި ސަރުކާރަށް ގިނަ ދުވަހު ހިދުމަތް ކުރައްވާ ބޭފުޅެއް އަބްސާރް، އަދި އޭގެ އިތުރުން ރިސޯޓްތަކުގެ އިސްވެރިންނާ، މެނޭޖަރުންނާ، އަދި ވޮލީބޯޅަ ސަޕޯޓަރުންނާ، އަދި ހާއްސަކޮށް އޮފިޝަލުންނާ، ވޮލީބޯޅަ އެސޯސިއޭޝަންގެ އިސްވެރިންނާ، އަދިވެސް އޭގެ އިތުރުން ވަރަށް ގިނަ ހާއްސަ ފަރާތްތަކެއް އެބަ ތިބޭ މިތަނަށް ހާޒިރުވެގެން. އާދެ، އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ އިނގޭތޯ މިހާރު ދެ ޓީމުގެ ސަޕޯޓަރުންގެ އަޑު، ހާއްސަކޮށް ލެގޫނާ ސަޕޯޓަރުންގެ އަޑު ތަންކޮޅެއް ގަދަވެގެން އުޅޭ ކަން. އެއީ ދެވަނަ ސެޓް އަދި ލެގޫނާގެ ފުރަތަމަ ސެޓް އެމީހުން ކާމިޔާބު ކުރުމާ ގުޅިގެން އެކަމުގެ އުފާ ފާހަގަކުރަމުން ދަނީ އަޅުގަނޑު ދަންނަވާނީ. އާދެ، ދެ ޓީމު ވެސް ކޯޗުން މިހާރު ތިންވަނަ ސެޓް ފެށުމަށްޓަކާ ކުޅުންތެރިންނާ ވާހަކަ ކުޅުންތެރިން ހަމަޖައްސާލަނީ އިނގޭތޯ. އާދެ، ރެފްރީގެ އިޝާރާތަށް ދެ ޓީމު ވެސް ނުކުންނަން ތައްޔާރުވަނީ. މިހާރު ކޯޗު، މިހާރު ރެފްރީގެ ކަށިގަނޑާ އެއްކޮށް ދެ ޓީމު ވެސް ކޯޓަށް ނުކުތުމަށް ތައްޔާރުވަނީ. ރީތިރަށް ވެސް އަނެއްކާ އިތުރު ހިތްވަރަކާއެކު މި ސެޓް ހޯދަން މަސައްކަތް ކުރާނެ. ހަމަ އެގޮތަށް ލެގޫނާ ދެންމެ ހޯދި ސެޓު ގޮތަށް ހަމަ އެހާ އިތުރަށް، އެއަށްވުރެސް އިތުރަށް މަސައްކަތްކޮށްގެން މި ސެޓް ހޯދަން ވެސް އަނެއްކާ މަސައްކަތް ކުރާނެ. އެހެން ނޫންތޯ؟ އާދެ، އަޅުގަނޑުމެން ލެގޫނާއިން އެބަ ފާހަގަކޮށްލަން އިނގޭތޯ ބޭރުގެ ކުޅުންތެރިއެއް ލެގޫނާ ޓީމްގެ 8 ނަންބަރު ވަރަށް އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް ވެސް ހިމެނޭކަން. އެހެން ނަމަވެސް އޭނާ ޓީމްގެ އެއްވެސް މެޗެއްގަ ކުޅެމުން ދާތަން އަޅުގަނޑުމެންނަށް ފެނިފަކާ ނެތް. އެހެން ނަމަވެސް ފައިނަލްގަ ބޭނުން ކުރުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެހެން ނޫންތޯ ނަދީމް؟ އެހެން ނަމަ ވަރަށް އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް. އެހެން ނަމަ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގައި އިންޑިއާގެ ކުޅުންތެރިއެއް ކަމަށް ވަނީ. އާދެ، އެހެން ނަމަވެސް އެ ކުޅުންތެރިޔާގެ ހުނަރު އަޅުގަނޑު ދަންނަވާނީ ހަމަ ކޯޗަށޭ އެނގިލައްވާނީ. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން އަދި އަރާނެ ކަމަށް އުއްމީދު ކުރި ނަމަވެސް، ކުޅުންތެރިޔާ ކުޅުން ނުފެނުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެހެން އަޅުގަނޑު މި ފާހަގަކޮށްލީ ދިގު ކުޅުންތެރިއެއް ހުރީމަ އެކަންތައް ފާހަގަކޮށްލީ. ދެން މި ކުޅުންތެރިޔާއަކީ ލެގޫނާގަ ވަޒީފާ އަދާކުރާ ކުޅުންތެރިއެއް ކަމަށް ފާހަގަކުރެވިފަ މިހިރީ. މި ރިސޯޓު މުބާރާތުގަ ކުޅެވޭ ހުރިހާ ކުޅުންތެރިންނަކީ ރިސޯޓުގަ ވަކި މުއްދަތެއް ވަންދެން މަސައްކަތް ކުރީމަ ނޫނިއްޔާ ނުކުޅެވޭ ގޮތަށް މި ގަވާއިދު މި އޮންނަނީ. އާދެ، މިއޮތީ ލެގޫނާގެ ޕޮއިންޓެއް ހޯދާފަ. އާދެ، މި ފޯރިގަދަ ފައިނަލް މެޗުގެ ތިންވަނަ ސެޓުގެ ފުރަތަމަ ޕޮއިންޓް މި ހޯދީ ވެސް ލެގޫނާ. އެހެން ނޫންތޯ؟ އާދެ، އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ އެންމެ ފަހުގެ ޗެމްޕިއަނުންނަކީ ރީތިރަށް އިނގޭތޯ. އަދި ލެގޫނާއަކީ ވެސް އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތްތަކުގަ ފައިނަލް ކުޅެ ޗެމްޕިއަންކަން ހޯދާފައިވާ ޓީމެއް. ނިޒާރުގެ ވަރަށް ރަނގަޅު އެޓޭކެއް، ބްލޮކް ޝޮޓެއް. އަތުލަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ނިޒާރަށް ހިއްލާ ބޯޅަ ތަންކޮޅެއް މެދަށް އަންނަކަން. އެހެން ނޫންތޯ؟ އެންޓަނާޔާ ކާރިއަށް ނުދާތީ އޭނަޔަށް އެކަ ބްލޮކްތައް ވެސް ވަރުގަދަވާނެ ދެއްތޯ މެދަށް ބޮޑަށް ހިއްލުނު ވަރަކަށް. އެހެންވެ ތަންކޮޅެއް އުނދަގޫވެގެން އުޅޭ ހީވޭ. އަދި ބޭރަށް ތަންކޮޅެއް ހިއްލާލީމަ ނިޒާރަށް ތަންކޮޅެއް ފަސޭހަވެސް ވާނެ ކަންނޭނގެ. އިތުރު ފުރުސަތުތައް ލިބޭނެ ބޯޅަ ބޭނުންކޮށް ހަދާ. އެހެން ނޫންތޯ؟ މިހާރު އަނެއްކާ މިއޮތީ ލެގޫނާގެ ވަރަށް އަވަސް ބޯޅައެއް ޖާޒީ ނަމްބަރު 5 ޖަހާ މިއޮތީ ލެގޫނާ އިތުރު ޕޮއިންޓެއް ހޯދާ. އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އިނގޭތޯ އަވަސް އެޓޭކް ތަންކޮޅެއް ގިނަ ކަމަށް އިނގޭތޯ. މިހާރު ރިސީވް ވެސް ދެ ޓީމުގެ ވެސް ރަނގަޅީ ކަމަށް ލަފާކުރެވެނީ ނޫން. ސާޖިދް ކުރި ސަރވިސް. އިތުރަށް ޝާމިލަށް ހިއްލީ ވަރަށް މޮޅު ބްލޮކެއް އިނގޭތޯ. ޝާމިލްގެ ކުރި އެޓޭކް، ޝާމިލް ކުރި އެޓޭކް ލެގޫނާ ވަރަށް މޮޅަށް ބްލޮކް ކޮށްގެން މިއޮތީ. މިހާރު ސްކޯ 3-1، ލެގޫނާ 3. ޝާމިލްގެ އެޓޭކް ވެސް އެހާ މޮޅު، އަދި ބްލޮކް ވެސް އެހާ މޮޅު. ބްލޮކް ވެސް އެހާ މޮޅު އިނގޭތޯ. ވަރަށް ރަނގަޅު ޓީމް ބްލޮކެއް އެ ކުރީ. އެހެން ނޫންތޯ؟ ސާޖިދް ކުރި ސަރވިސް ކޯޓަށް ފެނުޖެހިގެން މިއޮތީ ލެގޫނާއަށް އިތުރު ޕޮއިންޓެއް ލިބިފަ އިނގޭތޯ. މިހާރު ހައްތާވެސް ކުޅުމުގެ ފޯރި ގަދަވަނީ. ލެގޫނާ މިހާރު ވަރަށް ފޯރި ގަދަކޮށް މި ކުޅަމުންދަނީ. ރީތިރަށް ތަންކޮޅެއް މަޑު ތިބޭކަން ފާހަގަކުރަން. އެހެން ނޫންތޯ ފަތުހުﷲ؟ ވަރަށް މަތިން ކުރި އެޓޭކެއް. އަޅުގަނޑު ދަންނަވާނީ ބްލޮކް ނުޖެހޭ ކަމަށް ވަންޏާ އެ ބޯޅަ ދާނެ ބޭރަށް. ބޭރަށް ދާނެ. ސަމޫން އެ ބޯޅަ ނެގޭތޯ ވަރަށް މަސައްކަތް. އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ އިނގޭތޯ ބްލޮކް ޖެހުނު ހެނެއް. އެކަމު ސަމޫން ޑިފެންސް ކޮށްލަނިކޮށް ގައިގަ ޖެހިފަ ދިޔައީ. އަޙްމަދު ދީދީ ޖެހި ބޯޅަ ނެޓުގަ ޖެހިފަ މިއޮތީ ބައިކޮޅަށް ވެއްޓިފަ. އަނެއްކާވެސް ރީތިރަށަށް އިތުރު ޕޮއިންޓެއް. މިހާރު ސްކޯއަކީ ރީތިރަށް 3، ލެގޫނަށް 5. ދެންމެ އަޙްމަދު ދީދީއަށް ހިއްލި ބޯޅަ ކުޑަކޮށް އުނދަގޫވީމަ ކަންނޭނގެ ޖެހި ބޯޅަ ނެޓުގަ ޖެހިފަ ބައިކޮޅަށް ވެއްޓުނީ. އެހެންނޫންތޯ؟ ރީތިރަށް ލިބަރޯ. ރީތިރަށް ލިބަރޯ ރިސީވް ކުރީ. ފޮޅުވާލާ ވަރަށް ރީތި ރިސީވެއް. ވަރަށް ރަނގަޅު ސެޓެއް. ވަރަށް ރަނގަޅު އެޓޭކެއް. ހުރިހާ ކަމެއް ވެސް ދެންމެ ރަނގަޅު. އެހެންނޫންތޯ؟ ރިސީވް ރަނގަޅު، ސެޓިން ރަނގަޅު، ސްޕައިކް ރަނގަޅު. އެހެންނޫންތޯ؟ ހުރިހާ ކަމެއް ވެސް ވަރަށް ފުރިހަމަ. އަދި ލެގޫނާގެ ކެޕްޓަން ޖަމާލަކީ ވަރަށް ތަޖުރިބާކާރު ސެޓަރެކޭ އަޅުގަނޑު ދަންނަވާނީ. އާދެ، މިހާރުގެ ވަރަށް ވިސްނުން ތޫނުކޮށް ޖެހި ބޯޅައެއް އިނގޭތޯ، ވަރަށް ބަލާފަ ޖެހި ބޯޅައެއް ކޯޓަށް ފެނުދަށާ މިއޮތީ. ރީތިރަށް އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް ހޯދާފަ. މިހާރު ނިޒާރުގެ ސަރވިސް، ނިޒާރު ސަރވިސް ކުރަނީ. ނިޒާރު ޖަމްޕް ފްލޯޓް ސަރވިސް. އަޙްމަދު ދީދީ ޖެހި ބޯޅަ މިއޮތީ އަނެއްކާވެސް ރީތިރަށަށް ޕޮއިންޓެއް ލިބިފަ. މިހާރު ސްކޯއަކީ ރީތިރަށް 5، ލެގޫނަށް 6. ޝާމިލްގެ ވަރަށް ރަނގަޅު ބްލޮކެއް އެހެންނު. ދެންމެ ޑަމީއެއް ހަދާފަ ސެޓާގެ ފުރަގަހުން ޖެއްސުވޭތޯ މަސައްކަތް ކުރީ. އެހެން ނަމަވެސް ޝާމިލް ބްލޮކް. އަޙްމަދު ދީދީ ދެ ބްލޮކް ދޭތެރޭ މަޑުމަޑުން ޖެހި ބޯޅައެއް. އަޙްމަދު ދީދީއަށް ދެންމެ ހިއްލި ބޯޅަ ވެސް ތަންކޮޅެއް ތިރިވެސް ވެފަ އަޙްމަދު ދީދީއަށް ރަނގަޅަށް ޖަމްޕް ނުކޮށް އެ ބޯޅަ ފޮނުވާލަން ޖެހުނީ. އެހެން ނަމަވެސް ރީތިރަށް އެ ބޯޅަ ޑިފެންސް ކުރަން އެހާ ބޮޑަށް މަސައްކަތް ކުރެވިފަކައެއް ނެތް. ރިޝްވާން ޑައިވެއް ކުރި. އެހެން ނަމަވެސް އެ ބޯޅަ ނެގޭ ގޮތެއް. މިހާރު އަނެއްކާ ރީތިރަށް ރިސީވް މިއޮތީ. ވަރަށް ލެގޫނާއަށް ރަނގަޅު ފުރުސަތެއް. އަޙްމަދު ދީދީ އެންމެ ބްލޮކަކާ އެއްކޮށް ޖެހި ބޯޅަ މިއޮތީ ކޯޓަށް އިނގޭތޯ ޖަހާފަ. ކޯޓަށް ޖަހައިގެން މިއޮތީ ލެގޫނާ އިތުރު ޕޮއިންޓެއް ހޯދާފަ. އަޙްމަދު ދީދީ ދެންމެ ޖެހީ ޝާމިލާ އެއްކޮށް އެންމެ ބްލޮކެއް. ދެންމެ ލެގޫނާގެ ސަރވިސް ވެސް، މުހައްމަދު ހަސަންގެ ސަރވިސް ވެސް ރަނގަޅީ. އަޅުގަނޑު ދަންނަވާނީ ރަނގަޅަށް ރިސީވް ނުކުރެވިގެން ރީތިރަށަށް ދިޔައީ. ވަރަށް ރަނގަޅު ސަރވިސް އިނގޭތޯ. ޔޫސުފް އަލީ، ޔޫސުފް މޫސާ އިނގޭތޯ، ޔޫސުފް މޫސާ ޖެހި ބޯޅަ ވަރަށް މޮޅަށް ޖެހި ބޯޅަ ކޯޓަށް ފެނުޖެހިގެން މިއޮތީ ރީތިރަށަށް ޕޮއިންޓެއް ލިބޭ. ޝާމިލް އާދަމް ސަރވިސް ދިޔައީ. ފަތުހުއްލާ، އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް ފާހަގަކުރޭ ރީތިރަށުގެ ނިޒާރުއާ ޝާމިލްއާ އެހާ ކާރި ކާރި ތިބެންޏާ އެއީ ޑިސްއެޑްވާންޓޭޖަކަށް ވާނެތޯ؟ އެއީ މިހާރު ފެންނަ ފެނުން މި ސެޓް ކުރިއަށް ދާ ގޮތުން އޭގެން އެޑްވާންޓޭޖެކޭ އަޅުގަނޑު ދަންނަވާނީ ލިބެނީ. އެއީ ގިނަ ފަހަރަށް ބްލޮކް ކުރަން ދަތިވެފަ އޮންނަނީ ލެގޫނާއަށް. އެ ދެ ކުޅުންތެރިން އެއްފަހަރާ ކުރީގަ ތިބީ. ކޮންމެ ކުޅުންތެރިއެއްވެސް، ކޮންމެ ކުޅުންތެރިޔަކަށް ދެ ބްލޮކް ވަރަށް އެބަ މަސައްކަތް ކުރޭ. އެބަ ބޭނުން ވޭ ދެ ބްލޮކް ވަރަށް. އެހެން ނަމަވެސް ދެ ކުޅުންތެރިން ކޯޓުގެ ދެފަރާތުގަ ތިބޭތީ އެހެންވީމަ ބްލޮކް ކުރަން ދަތިވެފަ އޮންނަނީ. އެ ރަނގަޅު. މި މުބާރާތުގެ ގިނަ މެޗްތަކެއްގަ ޝާމިލް އާދަމް ފުރަތަމަ ނުކުޅެ ހުރީ އޭނާ ލިބުނު އަނިޔާއަކާ ހެދި. އޭނާ ގިނަ މެޗްތަކުގަ ކުޅެފަ ހުރީ ހަމަ އެ ޕޮޒިޝަނަށް ހަމަ ވަރަށް ގިނަ ފަހަރަށް ބަދަލު ކުޅުންތެރިއެއް ގޮތަށް އަރާ ވަރަށް މޮޅަށް ކުޅެފައި ހުރީ. އެހެންނޫންތޯ؟ އަދި އޭގެ އިތުރުން ރީތިރަށަށް އެޑްވާންޓޭޖެއް ވެސް އެބައިން. އަޅުގަނޑަށް ހީވަނީ އެ ދެ ކުޅުންތެރިން ކަނުން ކަނަށް ވާ ގޮތަށް ކުޅުވާލަން އިތުރު އެ ފުރުސަތު ވެސް އެބައޮތޭ. އެހެންނޫންތޯ؟ އިތުރު ޕްރެޝަރެއް އެ ޓީމަށް ހިނގައްޖެ ކަމަށް ވަނީ. ރީތިރަށް މިހާރު މިއޮތީ ސްކޯ ވަރަށް ކާރިކޮށްފަ. ރީތިރަށް މިހާރު 8، ލެގޫނާ 9. އަދި އަޅުގަނޑު ދަންނަވާނީ ކުރިން ލެގޫނާއަށް ވަރަށް ރަނގަޅު ލީޑެއް ލިބިފައިވާ މިހާރު ރީތިރަށް އެޓޭކްތަކެއް މެދުން ބޭނުން ކުރާކަން އެބަ ފާހަގަކުރެވޭ. އެހެން ދެންމެ ވަރަށް މޮޅު ބޯޅައެއް ޖަހާ މިއޮތީ ރީތިރަށް އިތުރު ޕޮއިންޓެއް ހޯދާ. މިހާރު ޔޫސުފް މޫސާ ޖަމްޕް ފްލޯޓް ސަރވިސް، ވަރަށް މޮޅަށް ސަރވިސް ކުރާ ކުޅުންތެރިއެއް މީ. ސާޖިދު ވަރަށް ބަލާލާފަ ކޯޓަށް އިނގޭތޯ، ބްލޮކުން ނައްޓާފަ ކޯޓަށް ޖެހި ބޯޅަ މިއޮތީ ލެގޫނާއަށް ޕޮއިންޓެއް ލިބިފަ. ސާޖިދު މި މެޗުގަ ވަރަށް މޮޅަށް ކުޅެމުން ދާކަން ފާހަގަކުރެވޭ. ފަތުހުއްލާ، ކިހިނެއްތޯ؟ ދެ ބްލޮކް އަރާ އޮއްވާ ބްލޮކުން ނައްޓާފަ ކޯޓަށް މި ކާމިޔާބު ކުރީ. މިހާރު އަނެއްކާވެސް ޔޫސުފް މޫސާގެ ބަދަލުގަ ސުޖާ މި އެރީ، ރީތިރަށް ބަދަލެއް. ސުޖާއަކީ ވަރަށް އެކްސްޕީރިއަންސް ކުޅުންތެރިއެއް. ރިސޯޓް މުބާރާތުގެ އަދި ގައުމީ އެތަކެއް މުބާރާތްތައް. ސުޖާއަކީ ވަރަށް ގިނަ މުބާރާތްތައް ކުޅެފަވާ ކުޅުންތެރިއެއް. ވަރަށް މޮޅަށް ކުޅޭ، ވަރަށް ރަނގަޅު ކުޅުންތެރިއެއް. އާދެ، ނިޒާރު ބެކްކޯޓުން ޖެހި ބޯޅަ ކޯޓަށް ފެނުޖެހިގެން ރީތިރަށް މިއޮތީ ޕޮއިންޓެއް ލިބިފަ. ނިޒާރުގެ ބެކްކޯޓް އެޓޭކް އަޅުގަނޑުމެން ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލަން އިނގޭތޯ. މި މުބާރާތުގެ މީގެ ކުރިން ކުޅެވުނު ތަފާތު މެޗްތަކުގަ ވެސް ނިޒާރުގެ ބެކްކޯޓް އެޓޭކް ވަރަށް ބޮޑަށް ބޭނުން ކުރެވިފަ. އެހެން. މި ރިސޯޓު މުބާރާތުގަ ހާއްސަކޮށް ނިޒާރުގެ ކުޅުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ވަނީ. އެހެންނޫންތޯ ފަތުހުއްލާ؟ ދެންމެ ސެޓާ އެއް އަތުން ވައްޓާލި ބޯޅަ ލިބަރޯގެ މަސައްކަތުން މިއޮތީ ލެގޫނާ ނަގާފަ. ނިޒާރު ކުރި އެޓޭކް މިއޮތީ ބޭރަށް ގޮސް. ބޭރަށް ގޮސް. ދެންމެ އެކަމަ ވަރަށް ދިގު ރެލީއެއް، އެހެންނޫންތޯ؟ އާދެ، ރީތިރަށަށް ލިބުނު ފުރުސަތުގަ ރީތިރަށް ވައްޓާލި ބޯޅައެއް ލެގޫނާގެ ލިބަރޯ ނެގީ ނަގާފަ ބޯޅަ. އެމީހުން ވެސް ވައްޓާލި. ވައްޓާލީ. ވައްޓާލީ. ނިޒާރު ދިން ބޯޅަ ބޭރަށް ގޮސްގެން ލެގޫނާ ޕޮއިންޓެއް ލިބުނީ. މިހާރުގެ ސްކޯއަކީ ލެގޫނާ 11، ރީތިރަށް 9. އާދެ، މިހާރު ރީތިރަށުގެ ސެޓަރު ބަދަލުކުރީ. މިހާރު އާދަމް މިއެރީ އިނގޭތޯ. ޝައްމޫން އަލީ. ވަރަށް މޮޅު ސަރވިހެއް އިނގޭތޯ. ޝައްމޫން އަލީ ކުރި ސަރވިސް ރިސީވް ނުކުރެވިގެން މިއޮތީ. ނެޓުގަ ޖެހިފަ އިޖާޒްގެ ކުރިމައްޗަށް ކަހަލަ ގޮތަކަށް މި ވެއްޓުނީ. ދެންމެގެ ކުޅެން އެރި ސެޓަރަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. ރީތިރަށަށް ދެންމެ ބަދަލު ސެޓަރަކަށް އެރި ކުޅުންތެރިޔަކީ އާދަމް ސައީދު. އޭނައަކީ ވަރަށް ގިނަ މުބާރާތްތަކެއް ކުޅެ، ވަރަށް ގިނަ ކާމިޔާބުތަކެއް ހޯދާފަ ކުޅުންތެރިއެއް. އާދެ، ރީތިރަށް ދެންމެ ވަރަށް ބަލާލާފަ ކޯޓް ތެރޭ ވައްޓާލި ބޯޅައެއް އޮތީ. ތެލިޖީގެން ރީތިރަށަށް ޕޮއިންޓެއް ނިޒާރު ލިބިފަ. ދެ ބްލޮކް ދޭތެރެއިން ވައްޓާލި ބޯޅަ. މިހާރު އަނެއްކާވެސް ކުޅުންތެރިން ބަދަލުކުރަނީ އިޖާޒްގެ ބަދަލުގަ އަލީ ރަޝީދު އެހެން. އާދެ، އަލީ ރަޝީދަކީ ވަރަށް ކުރިއަރަމުން އަންނަ މޮޅު ޒުވާން ކުޅުންތެރިއެއް އެހެންތަ؟ އެންމެ ފަހުން ނިމިގެން ދިޔަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގަ އޭނާ އައިއެފްސީގެ ޓީމަށް ކުޅެފައިވަނީ. އޭނާއަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. އާދަމް ސައީދުގެ ވަރަށް މޮޅު ސަރވިހެއް. ސާޖިދް ޖެހި ބޯޅަ. އަލީ ރަޝީދު ކުރި ޑިފެންސް. މިހާރު ދެ ޓީމުން ވެސް ކޯޓް ތެރެއަށް ފޮނުވާ ބޯޅަތައް ޑިފެންސް ކުރަމުން ގޮސް. އާދެ، ދެންމެ ރީތިރަށުން ނަގާނެ ކުޅުންތެރިއެއް ނޭނގިގެން ގޮސް މިއޮތީ ބޯޅަ މިސްވެފަ. އަނެއްކާވެސް ލެގޫނާއަށް ޕޮއިންޓެއް މިއޮތީ ލިބިފަ. ދެންމެ ނަގާނީ ކާކުކަމެއް ނޭނގުނީ އިނގޭތޯ. ލެގޫނާއިން އެއްވެސް އެޓޭކެއް ނުކުރެވިގެން ފޮނުވާލި، ވަރަށް މަތިމަތިން ފޮނުވާލި ބޯޅައެއް. އެ ބޯޅަ އެޓޭކް ކުރާ ކުޅުންތެރިއެއް ނެގިނަމަ އޭގެން އެޓޭކެއް ކުރެވުނީ އަޅުގަނޑު ދަންނަވާނީ. އެހެން ނަމަވެސް ޖައްސާނެ ކުޅުންތެރިއެއް ނެތިގެން ސެޓާ އެ ބޯޅަ ނެގޭތޯ މަސައްކަތް ކުރޭ. ވަރަށް މަތިން އައި ބޯޅައެއް ފަތުހުއްލާ. ވަރަށް މަތިން އައި ބޯޅަ. ދެންމެގަ ހިއްލި ބޯޅަ ވެސް ސެޓް ކުރި ބޯޅަ ވެސް މާ ނެޓާ ދުރުކަން ފާހަގަކުރެވެނީ އިނގޭތޯ. ޝާމިލް އާދަމް އެ ޖެހި ބޯޅަ ނެޓަށް ގޮސްގެން މިއޮތީ ލެގޫނާއަށް ޕޮއިންޓެއް ލިބިފަ. މިހާރު ލެގޫނާ 14، ރީތިރަށް 10. އަނެއްކާވެސް ޓީމުގެ ސެޓާ މި ބަދަލުކުރީ. ހަމަ ކުރިން މެޗު ފެށިއިރު ވެސް ކުޅުނު ސެޓަރު އަލީ ވަހީދު މި ކުޅެން އެރީ. އާދެ، ކޮންމެ ސެޓެއްގަވެސް އެއްކުޅުންތެރިޔަކު ކޯޓަށް އަރާ ފޭބޭނީ އެންމެ ފަހަރަކު. އެގޮތުން ރީތިރަށް ސެޓާ ބަދަލުކުރުމުގެ ފުރުސަތު މިހާރު މިއޮތީ މިހާ ހިސާބަށް ހަމަވެފަ. ސާޖިދް ކުރި ޖަމްޕް ފްލޯޓް ސަރވިސް ނެޓަށް ގޮސްގެން ރީތިރަށް ޕޮއިންޓެއް ލިބުނީ. އަދި މިހާރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އިނގޭތޯ ދެ ޓީމުން ވެސް އަދި އެހެން މުބާރާތްތަކުގައި ޖަމްޕް ފްލޯޓް ސަރވިސް ކުރާތަން. ވަރަށް ގިނަ އަދަދެއް ކުޅުންތެރިން މިހާރު ކޮލިޓީ ޖަމްޕް ފްލޯޓް ސަރވިސް ކުރާތަން ފާހަގަކުރެވޭ. އެކަން އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ ގައުމީ މުބާރާތުގަ ޓީމްތަކަށް ކުޅޭ ބޭރުގެ ކުޅުންތެރިންގެ ފަރާތުންނޭ އަޅުގަނޑު ދަންނަވާނީ. އާދެ، އަންޑަ ހޭންޑުން ފޮނުވާލި ބޯޅައެއް، ރީތިރަށުން އަންޑަ ހޭންޑުން ފޮނުވާލި ބޯޅައެއް ބޭރަށް ގޮސްގެން މިއޮތީ އިނގޭތޯ ލެގޫނާއަށް ޕޮއިންޓެއް ލިބިފަ. ފަތުހުއްލާ، އަޅުގަނޑުމެން މީގެ އިތުރުން ރާއްޖޭން ބޭރުގަ ކުޅޭ މެޗްތައް އަޅުގަނޑުމެން ޓީވީ ޒަރީއާއިން ފެނުމުގެ ފުރުސަތު މިހާރު އެބައޮތް. އެ މެޗްތަކުން ވެސް ކޮންމެސް ވަރަކަށް މި ކަންތައްތައް ފެންނާތީ ކަންނޭނގެ ކުޅުންތެރިންނަށް މިހާ ބޮޑު ކުރިއެރުންތަކެއް މި ލިބެނީ. އާދެ، އެއީ އަޅުގަނޑުމެން ފާހަގަކުރާ ގޮތުގައި ކުޅުންތެރިންގެ އަމިއްލަ މަސައްކަތުން ކުޅުންތެރިން މޮޅުވާން ކުރާ މަސައްކަތުގެ ނަތީޖާއެއް. އެހެން. މުހައްމަދު ދީދީގެ ބޭރުން ކުރި އެޓޭކެއް މިއޮތީ ނިޒާރާ އަދިވެސް ޔޫސުފް މޫސާ. ޔޫސުފް މޫސާއާ އެކީ. ބްލޮކް ނުކުރެވިގެން ކޯޓަށް ވެއްޓިފަ. އަނެއްކާވެސް ރީތިރަށުގެ ޓައިމް އައުޓެއް. މިހާރު މި މެޗުގެ ތިންވަނަ ސެޓުގެ ފުރަތަމަ ޓައިމް އައުޓް. ފުރަތަމަ ޓައިމް އައުޓް ރީތިރަށް މި ނެގީ. މިހާރު ސްކޯއަކީ ލެގޫނާ 16، ރީތިރަށް 11. މިހާރު ލެގޫނާ ވަރަށް ޓީމު ގުޅިގެން ކުޅޭކަން ފާހަގަކުރެވޭ. އަދި ހަމަ ރީތިރަށް ވެސް ވަރަށް މަސައްކަތް ކުރަމުން އެބަދޭ އެމީހުންގެ އެދޭ މިސްޓޭކްތައް ރަނގަޅުކުރަމޭ. އަޅުގަނޑަށް ޔަގީން މިފަހަރު ކޯޗު ކުޅުންތެރިންނަށް އިރުޝާދު ދޭނެ މިހާރު އެދޭ މިސްޓޭކްތައް ރަނގަޅުކޮށްލާފަ ތަންކޮޅެއް ހަމަޖެހިލައިގެން މޮޅަށް ކުޅެ މިހާރު މި ސެޓަށް އިތުރު ހޯދަން މަސައްކަތް ކުރުމަށް. އާދެ، ރީތިރަށް ޓީމްގެ ކުޅުންތެރިންނަށް ބަލާލާއިރު، ޓީމްގެ ހަމަ ކޮންމެ ކުޅުންތެރިޔަކީ ވެސް ވަރަށް އެކްސްޕީރިއަންސް، ވަރަށް ގިނަ ތަޖުރިބާތައް ލިބިފަ ތިބި ކުޅުންތެރިންނެއް. އެހެންވީމަ މިހާ ހިސާބުން ވެސް ސެޓުގެ ސްކޯ ހަމަހަމަ ކޮށްލުމަކީ އެ ޓީމަށް އެހާ އުނދަގޫ ކަމަކަށް ވާނެއެކޭ އަޅުގަނޑު ދަންނަވަން. އެއްގޮތަކަށް ވެސް އެހެން ނަމަވެސް ލެގޫނާ ކުޅުންތެރިންނަކީ ހަމަ އެހާ އެކްސްޕީރިއަންސް ކުޅުންތެރިން. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ އެއްޗަކީ މި ކޮންމެ ޓީމަކީ ވެސް ޕްރެޝާ ސިޓުއޭޝަން އެހެން ދެ ކުޅެން އެ ޓީމުގެ ތަޖުރިބާ ލިބިފައިވާ ތިބި ކުޅުންތެރިން. އާދެ، މުހައްމަދު އަލީ ސަރވިސް ރަނގަޅަށް ރިސީވް ނުކުރެވުނީ ރީތިރަށަށް. ޖެހި ބޯޅަ ބޭރަށް ގޮސްގެން މިއޮތީ އަނެއްކާވެސް ލެގޫނާއަށް ޕޮއިންޓެއް ލިބިފަ. ލެގޫނާ މިހާރު ލީޑް ފުޅާކުރަމުން މިދަނީ. ލެގޫނާ މިހާރު ލީޑް ފުޅާކުރަމުން 17-11. ލެގޫނާ 17، ރީތިރަށް 11. ދެންމެ ލިބަރޯއަށް ރިސީވް ނުކުރެވިގެން މި ދިޔައީ. ޝާމިލް އާދަމް ވަރަށް ބާރަށް ޖެހި ބޯޅަ އިނގޭތޯ. ބްލޮކް ފަޅާލާފަ ޖެހި ބޯޅައެއް ކޯޓަށް ފެނުޖެހިގެން މިއޮތީ. ރީތިރަށް ޕޮއިންޓެއް ހޯދާފަ. ވަރަށް ރަނގަޅަށް ސެޓްކުރި ބޯޅައެއް. ސަރވިސްއަށް ގޮސް ހުރި ނިޒާރު. ނިޒާރު ކުރި ޖަމްޕް ފްލޯޓް ސަރވިސް. ޝަމްހޫން އަލީ ވަރަށް ރަނގަޅު ރިސީވެއް އިނގޭތޯ. ރަނގަޅަކަށް އަނެއްކާވެސް މިއޮތީ ލެގޫނަށް ފުރުސަތެއް ލިބިފަ. ލެގޫނަށް މެދުން އެޓޭކް. ބްލޮކް ޖެހިފައި ބޯޅަ ނަގައިގެން އަހުމަދު އަލީ. އަހުމަދު ދީދީ. އަހުމަދު ދީދީ ވަރަށް އަހުމަދު ދީދީ ޖެހި ބޯޅަ ބޭރަށް ދިޔައީ. ވަރަށް ދުރަށް ދިޔަ ސެޓިންއެއް އިނގޭތޯ. ނެޓާ ވަރަށް ފޭކޮށް އިންނަ ބޯޅަ. އެކަމަކު އޭނާ ވަރަށް ބާރަށް ޖަހައިގެން ބޯޅަ ބޭރަށް ގޮސް މިއޮތީ ރީތިރަށް ޕޮއިންޓެއް ލިބިފަ. މިހާރު ސްކޯއަކީ 13، ރީތިރަށަށް، ލެގޫނާ 17. އަނެއްކާވެސް ސަރވިސް ރިސީވެއް. ވަރަށް ރަނގަޅު ބްލޮކެއް އިނގޭތޯ، ވަރަށް ރަނގަޅު ބްލޮކެއް. ވަރަށް ރަނގަޅު ބްލޮކެއް ކޮށް މިއޮތީ ރީތިރަށަށް ޕޮއިންޓެއް ހޯދާ. އާދެ، ލެގޫނާ މި ފައިނަލް މެޗުގެ ތިންވަނަ ސެޓުގެ ފުރަތަމަ ޓައިމްއައުޓް މި ނެގީ. ސްކޯއަކީ މިހާރު ރީތިރަށް 14، ލެގޫނާ 17. އާދެ، ދެންމެ ފަތުހުއްލާ ބުނި ގޮތަށް ރީތިރަށް ބޭނުމިއްޔާ އެމީހުންނަށް ގޭމް ޗޭންޖް ކޮށްލާކަށް އެއްވެސް ކަމެއް ނޯވޭ ނޫންތޯ؟ އާދެ، އެވަރުގެ ހުނަރުވެރި ކުޅުންތެރިން އެބަ ތިއްބޭ. އަދި ހަމަ އެއާއެކު ލެގޫނާއަށް ލެގޫނާގައި ހަމަ ތިބީ އެވަރުގެ މޮޅެތި. ހަމަ އެ ފުރުސަތު އެބައޮތޭ. އާދެ. ރާއްޖޭގެ ނިސްބަތުން ހަމަ މިހާރު ތިބި އެންމެ މޮޅެތި ކުޅުންތެރިންހެން އަޅުގަނޑަށް ހީވަނީ ދެ ޓީމުގައި މިތިބީ. އާދެ، ވަރަށް ފޯރިއާއެކު ކުޅެމުންމިދާ ހަވަނަ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް ތިންވަނަ ސެޓް ކުރިއަށް މިދަނީ. މިހާރު ޓައިމްއައުޓަކަށް ފަހު އަނެއްކާވެސް ރީތިރަށް އިބްރާހިމް ނިޒާރު ސަރވިއަށް ގޮސް މިހިރީ ދެ ޓީމް ކުޅެން އަރާ. ރީތިރަށް 14، ލެގޫނާ 17، ނިޒާރުގެ ސަރވިސް. ވަރަށް ރަނގަޅު ރިސީވެއް. އާދެ، އަހުމަދު ދީދީ ނެޓުގަ ޖެހުނު ކަމަށް ރެފްރީ މި ދައްކަވަނީ. އަނެއްކާވެސް މިއޮތީ ރީތިރަށަށް ޕޮއިންޓެއް ލިބިފަ އިނގޭތޯ. ދެންމެ ވަރަށް ބޮޑު މޫވެއް ހަދާފަ، ވަރަށް ބޮޑު ޑަމީއެއް ހަދާފަ، ވަރަށް ބޮޑަށް މޫވް އަހުމަދު ދީދީ ފޮނުވާލި ބޯޅަ ބްލޮކުގަ ޖެހިފަ މި ދިޔައީ. އެހެން ނަމަވެސް އަހުމަދު ދީދީ ނެޓުގަ ޖެހުމުގެ ސަބަބުން ރީތިރަށަށް ޕޮއިންޓް ލިބިފަ. ވަރަށް ބަލާފަ އަހުމަދު ދީދީ ދެންމެ ޖެހީ. ނިޒާރުގެ ރަނގަޅު ޑިފެންސެއް. ޝާމިލް ލިބިފަ، ޝާމިލް މަޑުމަޑުން ވައްޓާލީ އިނގޭތޯ. އަނެއްކާވެސް މިއޮތީ ނެޓުގަ ޖެހިގެން ޕޮއިންޓް ލިބިފަ އިނގޭތޯ. އަހުމަދު ދީދީ ކުރި އެޓޭކް މިއޮތީ އޭނަ ނެޓުގަ ޖެހިގެން. މިހާރު ސްކޯ މިއޮތީ 16-17އަށް ބަދަލުވެފަ. މިހާރު އެންމެ ޕޮއިންޓެއްގެ ލީޑު މިއޮތީ ލެގޫނާއަށް މިވަގުތު. އަނެއްކާވެސް އިބްރާހިމް ނިޒާރުގެ ސަރވިސް. ނިޒާރު ސަރވިސް. ވަރަށް ބަލާފަ ކުރި ރިސީވް. އަނެއްކާވެސް އަހުމަދު ދީދީއަށް ދީފަ މިއޮތީ. ޖެހި ބޯޅަ ރަނގަޅު ޑިފެންސެއް. ވަރަށް މޮޅަށް ބަލާފަ އިނގޭތޯ، ވަރަށް މޮޅަށް ބަލާފަ މި ޖެހީ. އަލީ ރަޝީދު، އަލީ ރަޝީދަކީ ވަރަށް ބަލައިގެން ކުޅޭ ކުޅުންތެރިއެއް އެހެންނޫންތޯ؟ މިހާރު މިއޮތީ މި ސެޓްގަ ރީތިރަށް ލީޑް ހޯދާފަ. ރަނގަޅު. ފަތުހުއްލާ، އަޅުގަނޑަށް ފާހަގަކުރެވޭ އިނގޭތޯ މި ރީތިރަށް ކުޅޭ ޖާޒީ ނަމްބަރު ލީޑެއް ނުލިބޭ އިނގޭތޯ، 17-17 އެއްވަރުވެފަ. އެހެން ނަމަވެސް ސެޓްގެ ސްކޯ މީގެ ކުރިން ލެގޫނާ ވަރަށް ތަފާތުކޮށްފަ ވަނިކޮށް، ރީތިރަށް ވަރަށް ހިތްވަރުކޮށް، ވަރަށް ހިތްވަރުކޮށް މިއޮތީ ސްކޯ އެއްވަރުކޮށްފަ. މިހާރު 17-17. ފަތުހުއްލާ، ދެންމެ އަޅުގަނޑު ދެންނެވި ގޮތަށް މި ޖާޒީ ނަމްބަރު 2 ރީތިރަށުގެ އަލީ ރަޝީދަކީ ވަރަށް ގިނަ ފަހަރަށް މި ޓަޗްއައުޓަށް ޖަހާ ކުޅުންތެރިއެއްކަން ފާހަގަކުރެވޭ އެހެންނޫންތޯ؟ ވަރަށް ބަލައިގެން ކުޅޭ ކުޅުންތެރިއެއް، ވަރަށް ރީތި ސްޓައިލެއްގަ ކުޅެނީ. އަދި އޭނާގެ އެޓޭކަކީ އެހާމެ ބާރު، އިސްކޮޅުން ކުރު ކުޅުންތެރިއެއް. އެހެން ނަމަވެސް އޭނާގެ ޖަމްޕް ވެސް ވަރަށް ރަނގަޅު، ވަރަށް ބާރަށް އެޓޭކް ކުރާ ކުޅުންތެރިއެއް. ދެންމެގަ އޭނާގެ ވަރަށް މޮޅު ބޯޅައެއް ބްލޮކުގަ ޖައްސާފަ ބޭރަށް ދުއްވާ މިއޮތީ. އަނެއްކާވެސް ރީތިރަށް ޕޮއިންޓެއް ލިބި. ސްކޯ ފުރަތަމަ ފަހަރަށް މި ސްކޯ އެއްވަރުވެފަ މިއޮތީ 17-17. އަނެއްކާވެސް ނިޒާރުގެ ސަރވިސް. މެދަށް ހިއްލި، މެދަށް އަހުމަދު ދީދީއަށް ހިއްލައިގެން ބްލޮކުގަ ޖައްސާ ބޭރަށް ޖަހައިގެން މިއޮތީ ލެގޫނާ ޕޮއިންޓެއް ހޯދާ. މިހާރު ލެގޫނާ 18، ރީތިރަށް 17. ސަރވިސް ކުރަނީ ޖާޒީ ނަމްބަރު 5. އާދެ، ވަރަށް ރަނގަޅު ސަރވިސެއް. ޝާމިލް އާދަމަށް ހިއްލި ބޯޅަ ޝާމިލް ވަރަށް ބާރަށް ޖެހި ބްލޮކުގަ ޖެހިފަ ބޭރަށް ގޮސްގެން މިއޮތީ. އަނެއްކާވެސް ރީތިރަށަށް ޕޮއިންޓެއް ލިބި ސްކޯ އަނެއްކާވެސް އެއްވަރު ކުރެވިފަ. ދެންމެ ވަރަށް ރަނގަޅު ސެޓިންއެއް، ވަރަށް ބާރު ސްޕައިކެއް. ޝާމިލް އާދަމަކީ އާއްމުކޮށްވެސް ރާއްޖޭގެ ބާރަށް ޖަހާ ކުޅުންތެރިއެއް އެހެންނޫންތޯ؟ މިހާރު ޝާމިލްގެ ސަރވިސް، ޝާމިލް ހަމަ ފްލޯޓް ސަރވިސްއެއް. ރިސީވެއް ނުކުރެވުނު ރަނގަޅަކަށް. އަހުމަދު ދީދީއަށް ހިއްލި ބޯޅަ. އަހުމަދު ދީދީ ވަރަށް ބަލާފަ، އެކަމަ ވަރަށް އުނދަގޫ ބޯޅައެއް އެހެންނޫންތޯ؟ ޖެހި ބޯޅަ ބޭރަށް ގޮސްގެން މިއޮތީ ރީތިރަށަށް ޕޮއިންޓެއް ލިބި. މިހާރު ސްކޯ މިއޮތީ 19-18. ފުރަތަމަ ފަހަރަށް ލީޑް ހޯދީ ރީތިރަށް. އަހުމަދު ދީދީ ފޮނުވާލަން މަސައްކަތް ކުރީވެސް ރަނގަޅު ތަނަކަށް. އެހެން ނަމަވެސް އެ ދިމާލުން ތަންކޮޅެއް ބާރަށް ފޮނުވާލުމުގެ ސަބަބުން ބޭރަށް ދިޔައީ. އާދެ، ވަރަށް މޮޅު ސަރވް، އެކަމަ ވަރަށް ރަނގަޅު ރިސީވް ވެސް އިނގޭތޯ. ޝަމްއޫން އަލީގެ އަވަސް އެޓޭކެއް މިއޮތީ ކާމިޔާބުކޮށްފަ. ދެ ބްލޮކް ވެސް އެރި. އެކަމަކު ޑިފެންސް ނުކުރެވިގެން މިއޮތީ ލެގޫނާއަށް ޕޮއިންޓެއް ލިބި ސްކޯ އަނެއްކާ ބޯޅަ ނެގޭތޯ ނިޒާރު ވެސް ވަރަށް މަސައްކަތް ވަރަށް މަސައްކަތް ކުރި އެހެން. މިހާރު މިއޮތީ ލެގޫނާއަށް ޕޮއިންޓެއް ލިބިފަ. މިހާރު 19-19، ދެ ޓީމް މިއޮތީ އެއްވަރުވެފަ. މިހާރު ސްކޯ 19-19. ސަރވިސް ކުރަމުން ދަނީ އަޙްމަދު ދީދީ. އަޙްމަދު ދީދީ ސަރވިސް، ވަރަށް ރަނގަޅު ރިސީވެއް. ނިޒާރު ޖެހި ބޯޅަ ބޭރަށް ދިޔަ އިނގޭތޯ. ބޭރަށް ގޮސްގެން މިހާރު މިއޮތީ ސްކޯ އަނެއްކާވެސް 20-19. އަނެއްކާވެސް ލެގޫނާ މިއޮތީ ލީޑް ހޯދާފަ. ދެންމެ ނިޒާރު ބެކްކޯޓުން ޖެހި ބޯޅަ ބޭރަށް ދިޔަ އިނގޭތޯ. މިހާރު ސަރވިސް ކުރަނީ އަޙްމަދު ދީދީ. ކުރި ސަރވިސް. އަލީ ރަޝީދު، އަލީ ރަޝީދު އަނެއްކާވެސް ވަރަށް ބަލާލާން އެ ޖެހި އިނގޭތޯ. ދެންމެ އަޅުގަނޑަށް ލަފާ ކުރެވެނީ ލެގޫނާގެ ބްލޮކްތައް ތަންކޮޅެއް އެންޓަނާއާ ކާރިން ތަންކޮޅެއް ބޭރުން އެރުނީއޭ. އެހެންވުމުގެ ސަބަބުން އަލީ ރަޝީދަށް ފުރުސަތު ލިބުނީއޭ ބޮޑު ފަޅިއަށް އެޓޭކް ކުރަން. އޭގެ އިތުރުން ދެންމެ ދެންނެވި ގޮތަށް އަލީ ރަޝީދަކީ ވަރަށް ބަލާގެން އެޓޭކް ކުރާ ކުޅުންތެރިޔަކަށް ވާތީ އޭނަ ވަރަށް ބަލާ ބޮޑު ފަޅިއަށް ބްލޮކުން ނައްޓާލީ. ޔޫސުފް މޫސާ ސަރވިސް. މޮޅު ޝަމްރޫން އަލީ މެދުން ޖެހި އަވަސް ބޯޅައެއް ބްލޮކް ޖެހުމަކީ ބޭރަށް ގޮސްގެން ލެގޫނާ މިހާރު 21، ރީތި ރަށަށް 20. މިހާރު ލެގޫނާގެ ސެޓަރު ކެޕްޓަން ސަރވިސް މި ކުރީ. ޔޫސުފް މޫސާގެ ވަރަށް ރަނގަޅު ރިސީވެއް. މައުރޫފް ޖެހި ބޯޅަ ވަރަށް މޮޅަށް ޖެހި ބޯޅައެއް ލެގޫނާއަށް ބްލޮކް ނުކުރެވިގެން މިދިޔައީ. މައުރޫފަކީ ވެސް ވަރަށް ފާހަގަކޮށްލެވޭ ކުޅުންތެރިއެއް ރީތި ރަށުގަ. އޭނާ ވަރަށް މޮޅަށް ކުޅެމުން އަންނަނީ. ބްލޮކް އެއްޗެތި ރަނގަޅު. އަދި އެޓޭކް ވެސް ވަރަށް ރަނގަޅުކޮށް ފާހަގަކުރެވޭ ކުޅުންތެރިއެއް. ދެންމެ ވެސް އޭގެ ނަތީޖާ ގޮތުން އޭނާ ވަރަށް ރަނގަޅަށް އެޓޭކް ކޮށްގެން މިއޮތީ ޕޮއިންޓް ހޯދާ. މިހާރު ނިޒާރު މިހިރީ ކުރީ ޓޭޕަށް އަރާ ރީތި ރަށުގެ. އެހެންވީމަ އެވެސް އެޑްވާންޓޭޖް އެހެން ނޫންތޯ؟ މިހާރު ލެގޫނާ ރިސީވް ނުކުރެވިގެން. އަލީ ރަޝީދު ކުރި ޖަމްޕް ފްލޯޓް ސަރވިސް ލެގޫނާގެ ލިބަރޯ ރިސީވް ނުކުރެވިގެން. އެހެން ނަމަވެސް ލެގޫނާގެ އެހެން ކުޅުންތެރިން ވަރަށް މަސައްކަތް ކުރި އޭތި ރިކަވާ ކުރެވޭތޯ. އަޙްމަދު ދީދީ ވެސް އެ ބޯޅަ ނެގި. އަދި ޖަމާލު ވެސް ވަރަށް މަސައްކަތް ކުރި. އެކަމަކު ވެސް ރިކަވާ ނުކުރެވިގެން މިއޮތީ. ޝަމްރޫން އަލީއަށް ދެ ކުޅުންތެރިން ޖެހިފަ މިއޮތީ ރީތި ރަށަށް ޕޮއިންޓެއް ދީފަ އަނެއްކާވެސް 22-21. ރަޝީދު ކުރި ސަރވިސް ބޭރަށް ދިޔައީ. މިފަހަރު އަލީ ރަޝީދު ކުރި ސަރވިސް ބޭރަށް ދިޔައީ. އަނެއްކާވެސް ސްކޯ އެއްވަރުވީ. މިހާރު ރީތި ރަށުގެ ނިޒާރު މިހިރީ ކުރީގަ. ޝަމްރޫންގެ ސަރވިސް. ޝަމްރޫންގެ ސަރވިސް އަނެއްކާވެސް ނެޓަށް މިދިޔަ އިނގޭތޯ. މި ސްޓޭޖުގަ އަޅުގަނޑަށް ހީވަނީ ޝަމްރޫން ވެސް ކަހަލަ މޮޅެތި ކުޅުންތެރިން ވަރަށް ފަރުވާ ބަހައްޓައިގެން ސަރވިސް ކުރަން ޖެހެނީ. އެހެން ނަމަވެސް އަޅުގަނޑު ވެސް ގަބޫލުކުރަން މިކަހަލަ ފޯރިގަދަ ފައިނަލް މެޗް މިހާ ސަޕޯޓަރުންގެ އަޑު ގަދައިރުގަ ހަމަ ކޮންމެސް ވަރަކަށް މީހާ ހާސްވެސް ވާނެ. އޭގެ ނަތީޖާ ގޮތުން އެކަހަލަ ކަންތައް މި ވަނީ އިނގޭތޯ. އަޅުގަނޑުމެން މިހެން ދެންނެވި ކަމުގަ ވިޔަސް އެހެން ވާނެ. އަނެއްކާވެސް ލެގޫނާގެ ޖާޒީ ނަމްބަރު 5. މިހާރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އިނގޭތޯ ލެގޫނާގެ އަވަސް އެޓޭކްތައް އިނގޭތޯ. ގިނަ ޕޮއިންޓްތައް މިހާރު ހޯދަމުން މިގެންދަނީ އެމީހުން. ލެގޫނާ ޓީމްގެ އަވަސް އެޓޭކުންނޭ އަޅުގަނޑު ދަންނަވާނީ. މިހާރު 23-23، ދެ ޓީމް އެއްވަރުވެފަ މިއޮތީ. ސާޖިދުގެ ސަރވިސް. ނިޒާރު ޖެހި ބޯޅަ ޝާމިލް އާދަމް، ޝާމިލް އާދަމް. ޝާމިލް އާދަމް، އާދެ، ޝާމިލް އާދަމް ޖެހި ބޯޅަ ބޭރަށް ދިޔައީ. އަޅުގަނޑު އެ ބޯޅަ ވެސް މާ ބޮޑަށް ނެޓާ ދުރީ ކަންނޭނގެ އިނގޭތޯ ހިއްލުނު އެހެން ނޫންތޯ؟ ނިޒާރެއް ނޫން އިނގޭތޯ، ޝާމިލް އާދަމް ޖެހި ބޯޅަ ބޭރަށް ގޮސްގެން މިއޮތީ. އަނެއްކާވެސް ލެގޫނާއަށް ސެޓު ނިންމަން ފުރަތަމަ ފުރުސަތު ލިބިފަ. މިހާރު 26-23 މިއޮތީ ސްކޯ. ވަރަށް ފޯރިގަދަ އިނގޭތޯ. ދެންމެ ސެޓު ކުރި ބޯޅަ އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ނެޓާ ވެސް ދުރުވީ އިނގޭތޯ. ޝާމިލް މަސައްކަތް ކުރީ ބްލޮކުގަ ޖައްސާފަ ދުއްވާލަން. އެހެން ނަމަވެސް ބޯޅަ ބޭރަށް ގޮސްގެން މިއޮތީ ލެގޫނާއަށް. ލެގޫނާއަށް މިއޮތީ ސެޓު ނިންމަން ފުރަތަމަ ފަހަރަށް ފުރުސަތު ލިބިފަ. ތިންވަނަ ސެޓް ނިންމަން ފުރަތަމަ ފަހަރަށް ފުރުސަތު ލިބިފަ މިއޮތީ. މިހާރު ލެގޫނާ 24، ރީތިރަށް 23. ލެގޫނާ ސަރވިސް. ސާޖިދު ކުރި ސަރވިސް ނިޒާރު އިބްރާހިމް ރިސީވް ކޮށްފަ ވަރަށް މޮޅަށް އެ ޖަހާ އިނގޭތޯ. ބްލޮކަށް އެރީމަ ވެސް ބްލޮކުން ނައްޓާލާފަ ޖަހާ ކޯޓް ތެރެއަށް ފެނު ޖައްސާލީ. ނިޒާރު ވަރަށް ހަމަޖެހިގެން ކޮށްލި އެޓޭކެއް. ނިޒާރު ރިސީވް ކޮށްފަ އައިސް ނިޒާރު އެޓޭކް ވެސް ކުރީ. ނިޒާރަކީ މި ރާއްޖޭ ކުޅޭ ކުޅުންތެރިންތަކުގެ ތެރެއިން އެންމެ އަވަސްކޮށް، ފާސްޓްކޮށް މޫވްމަންޓް ގެންގުޅޭ ކުޅުންތެރިޔާ އަޅުގަނޑަށް ލަފާކުރެވެނީ. އަދި އޭނާގެ މޫވްކޮށްގެން ކުރާ އެޓޭކްތައް ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން. އަޙްމަދު ދީދީގެ އެޓޭކެއް މިއޮތީ. ތިން ބްލޮކް އަޙްމަދު ދީދީއަށް އަރާފަ. ތިން ބްލޮކް އަރާފަ. އެކަމަކުވެސް ބްލޮކް ޖެހިފަ ބޭރަށް ދިޔައީމަ މިއޮތީ ބްލޮކް ޖެހިފަ ގޮސް އެންޓަނާގަ ޖެހުނީ. ބްލޮކް ޖެހިފަ ގޮސް އެންޓަނާގަ ބޯޅަ ބޭރަށް މިވެއްޓުނީ. ވަރަށް މަޑުމަޑުން ޖެހި ބޯޅައެއް. ލެގޫނާއަށް އަނެއްކާވެސް ފުރުސަތެއް މިއޮތީ ސެޓް ނިންމަން ދީފަ. 25-24. ރަނގަޅު ރިސީވް، ރަނގަޅު ރިސީވެއް ޖަމްޝެދު. ނިޒާރު އަނެއްކާވެސް އެޓޭކް ހޯދީ. އަޅުގަނޑު ދަންނަވާނީ އެކަހަލަ އެކްސްޕީރިއަންސް ކުޅުންތެރިންގެ ބޭނުމޭ މިކަހަލަ ސެޓް ނިމޭ ހުންނަ ފުރުސަތު. އަނެއްކާ ރީތި ރަށުގެ ކުރީ ޓޭބަލްގަ އެބަތިބި އިނގޭތޯ ނިޒާރު އާދަމް، ނިޒާރު އިބްރާހިމް، ޝާމިލް އިބްރާހިމް، ޝާމިލް އާދަމް، މިކަހަލަ މޮޅެތި ކުޅުންތެރިން ތިބީމަ އެ އެޑްވާންޓޭޖް އެއްނު. ވަރަށް ރަނގަޅު. ނިޒާރުގެ ސަރވިސް. ރަނގަޅު ރިސީވެއް. އަހުމަދު ދީދީގެ މޫވިން އެޓޭކެއް މިއޮތީ އަނެއްކާ ޑިފެންސް ކޮށްފަ ރީތި ރަށް. ވަރަށް މޮޅު ބޯޅައެއް ޔޫސުފް މޫސާ. ޔޫސުފް މޫސާ ވަރަށް މޮޅަށް ޖަހައިގެން މިއޮތީ ރީތި ރަށަށް އަނެއްކާވެސް ލީޑު ހޯދާފަ. 26-25. އާދެ، އޭގެ ކުރިން ވެސް ނެޓް މައްޗަށް ދިޔަ ބޯޅައެއް ރީތި ރަށް ފޮނުވާލައިގެން އަހުމަދު ދީދީ. އާދެ، ރީތި ރަށް ޑިފެންސް ވެސް ކުރި. ރީތި ރަށް ހުރިހާ ކުޅުންތެރިން ވަރަށް މަސައްކަތް ކޮށްގެން ދެންމެ އެ ޕޮއިންޓް ހޯދީ. ނިޒާރުގެ ސަރވިސް ޖަމްޕް ފްލޯޓް. ވަރަށް މޮޅަށް އަނެއްކާވެސް ހަމަ ކުރު ބޯޅައެއް މެދުން ޖަހައިގެން މިއޮތީ ދެގުނަ ސްކޯ އެއްވަރުކޮށްފަ. މި މެޗުގަ ޖާޒީ ނަމްބަރު 5ގެ ކުޅުން ވަރަށް ބޮޑަށް ފާހަގަކުރޭ މެދުން ޖަހާ ބޯޅަތައް އެހެންނޫންތޯ؟ މުހައްމަދު ހަސަންއަކީ ހާއްސަކޮށް އަވަސް އެޓޭކް ކުރާ ކުޅުންތެރިއެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ. އާދެ، އެކަމު ހަސަންގެ ސަރވިސް މިއޮތީ ބޭރަށް ގޮސްގެން ރީތި ރަށަށް ކުރި ސަރވިސް ބޭރަށް ދިޔަ އިނގޭތޯ. މި ސްޓޭޖުގަ ވަރަށް ބޮޑަށް ބަލަން ޖެހޭނެ އެހެންނޫންތޯ ސަރވިސް. މިހާރު މިއޮތީ ރީތި ރަށަށް ސެޓް ނިންމަން ފުރުސަތު ލިބިފަ 27-26. ޝާމިލް އާދަމްގެ ސަރވިސް. ލިބަރޯ ރަނގަޅު ރިސީވެއް ކުރި. ބޭރަށް ދިޔަ އިނގޭތޯ މިއޮތީ ރީތި ރަށް އިނގޭތޯ މުބާރާތުގެ ހަވަނަ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތު ފައިނަލް މެޗުގެ އެމީ ރީތި ރަށުގެ ދެވަނަ ސެޓް ހޯދާފަ މެޗުގެ ތިންވަނަ ސެޓް މި ހޯދީ ރީތި ރަށް ރިސޯޓް އިނގޭތޯ. 27-26، 27-26، ވަރަށް ފޯރިގަދަ. ދެންމެ އަހްމަދު ދީދީ ޖެހި ބޯޅަ ބޭރަށް ދިޔަ އެހެންނޫންތޯ؟ އަހްމަދު ދީދީ ޖެހި ބޯޅަ ބޭރަށް ގޮސްގެން މިހާރު މިއޮތީ މި ފޯރިގަދަ ފައިނަލް މެޗުގެ ރީތި ރަށުގެ ދެވަނަ ސެޓް ހޯދާފަ މެޗުގެ ތިންވަނަ ސެޓް ރީތި ރަށް މި ހޯދީ. އެހެން ނަމަވެސް ފަތުލް އަޅުގަނޑަށް ދެންނެވެނީ މި ފޯރިގަދަ ފައިނަލް މެޗް އަދިވެސް މިހާ ހިސާބުން މިހާ ފަސޭހައިން ނިމޭނެއެކޭ ނުދެވޭނެ އެހެންނޫންތޯ؟ އާދެ، މީގެ ކުރިން މި ދެ ޓީމް ބައްދަލުކޮށްގެން ކިހިނެއްތޯ ސްކޯ؟ މުޅިން ވެސް ފަސް ސެޓް ކުޅެގެން އިނގޭތޯ ނިމިފަ ހުރީ. ވަރަށް ސްކޯ ވެސް ހަމަ ވަރަށް ކާރި ކާރިން ގޮސްގެން. އެހެންވީމަ އަދިވެސް އަޅުގަނޑުމެން ހަމަ ގަބޫލުކުރަނީ މި އެގޮތަށް މި މެޗު ދާނެ ގޮތަށް ދާނެ ކަމަށް. އެއީ އަޅުގަނޑުމެން ބޭނުންވާނީ ބެލުންތެރިންނަށް ވެސް އަދި މި އިންޑޯއަށް ވަޑައިގެން ތިބޭ ބެލުންތެރިންނަށް ވެސް ހަމަ ފޯރިގަދަ މެޗެއް ކުޅޭނެ ކަމަށް. އެއީ ކުޅި ބެލުންތެރިންނަށް އަދި ޓީވީގެ ޒަރީއާ ވެސް ބައްލަވާ ބޭފުޅުންނަށް ވެސް ބޭނުންވާނީ ފޯރިގަދަ މެޗެއް. އާދެ، އެހެން ނުވެވެސް ހިނގައިދާނެ އިނގޭތޯ. އެހެން ނުވި ނަމަވެސް މިހާރުވެސް އަޅުގަނޑު ދަންނަވާނީ މި ފައިނަލްއަށް މިހާތަނަށް ނިމިފަ ދިޔަ ހުރިހާ ސެޓްތަކަކީ ވެސް ވަރަށް ފޯރިގަދަ ސެޓްތަކެކޭ. އެއްގޮތަކަށް ފޯރި ކުޑައެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެން ވެސް ނޭވާ ހިފަހައްޓާ މިތިބެނީ މިތާ ބަލަން ތިބޭއިރު ވެސް އެހެން ނޫންތޯ؟ ހަމަ ކޮންމެ ސެޓެއް ވެސް ނިމިފަ މިއޮތީ ހަމަ ވަރަށް ކާރި ކާރިން. ހަމަ އެންމެ ކުޑަމިނުން 2 ޕޮއިންޓްގެ ލީޑެއް އިނދެގެން ސެޓް ނިމޭނީ. އެހާ ހިސާބުން ހުރިހާ ސެޓްތަކެއް ނިމެމުން މިދިޔައީ. އަދި އެންމެ ފަހުން ނިމިގެން ދިޔަ ސެޓް މިއޮތީ 28-26ން ނިމިފަ. އެހެންވެ މިހާތަނަށް ކުޅެވުނު މި ތިން ސެޓަކީ ވެސް ވަރަށް ފޯރިގަދަ ތިން ސެޓެއް އަޅުގަނޑު ދަންނަވާނީ. ފަތުލް އަޅުގަނޑު ފާހަގަކޮށްލަން އިނގޭތޯ މި އިންޑޯ މެޗު ބައްލަވަން ވަޑައިގަންނަވާ އިއްޒަތްތެރިންގެ ތެރޭގަ ކޮންސްޓްރަކްޝަން މިނިސްޓަރ އިނގޭތޯ ވަރަށް ގަވާއިދުން ހަމަ މިކާ ފޯރިގަދަ މެޗުތައް ބައްލަވަން ވަޑައިގަންނަވާކަން. މި މެޗު ބައްލަވާލުމަށްޓަކާ އިއްޒަތްތެރި މިނިސްޓަރު އުމަރު ޒާހިރު އެބައިންނެވި މިހާރު މިތަނަށް ވަޑައިގެން. އާދެ، މެޗުގެ ރެފްރީ ސައިފް އަނެއްކާވެސް ހަތަރުވަނަ ސެޓް ފެށުމަށްޓަކާ ރެފްރީ ސްޓޭންޑަށް އެބަ އަރުވާ މެޗު ފެށުމަށްޓަކާ. މިހާރު ދެ ޓީމްގެ ކުޅުންތެރިން ވެސް ކޯޗުންނާ، ދެ ކޯޗުން ވެސް ކުޅުންތެރިންނަށް އިރުޝާދު ދީ، ކުޅުންތެރިންނަށް އިތުރު ހިތްވަރު ދީ، ހިތްހަމަޖައްސާލާ މުޅިން ވަރުބަލި ފިލުވާލާ ދެއްތޯ. ހަތަރުވަނަ ސެޓަކަށް ތައްޔާރުވަނީ. މި ސެޓު އާދެ، މިހާރު މި ކުޅެން ފައްޓާ ސެޓު ރީތިރަށް ހޯދައިފިއްޔާ މި ފޯރިގަދަ ފައިނަލް މެޗުގެ ފައިނަލް މެޗް ރީތިރަށް ހޯދާނެ އެހެން ނޫންތޯ؟ އާދެ، މިހާރު ރީތިރަށް މިއޮތީ ދެ ސެޓް ހޯދާފަ ދެގުނަ އެއް ސެޓް ލިބިފަ. މި ސެޓް ރީތިރަށް ކާމިޔާބު ކޮށްފިކަމަށް ވެއްޖެއްޔާ މި ހަވަނަ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ޗެމްޕިއަން ޓީމަކީ ރީތިރަށް ހޯދާނެ ޖީޖީގެ ދެފަހަރަށް. އެހެން ނަމަވެސް، ވެގެން ދާނެ. އެހެން ނަމަވެސް ލެގޫނާ މި ސެޓް ހޯދާ އިތުރު ސެޓެއް ކުޅެން ޖެހިއްޖެ ކަމަށް ވަންޏާ ފަސް ސެޓަށް ދާނެ. އޭރަށް އަނެއްކާވެސް އިތުރު އުނދަގޫތަކާ ފޯރިއާ ކުރިމަތިލާން ޖެހުނު އެހެން ނޫންތޯ؟ މިހާރު ހަތަރުވަނަ ސެޓް ފެށުމަށްޓަކާ ދެ ޓީމުގެ ކުޅުންތެރިން ވެސް މި ކޯޓަށް އެރީ. ދެންމެ ސެޓް ނިމިގެން ދިޔައިރު އަޅުގަނޑުމެން ރީތިރަށުން ފާހަގަކޮށްލަން އިނގޭތޯ ނިޒާރުގެ ކުޅުން. ނިޒާރުގެ ވަރަށް ހުނަރުވެރި ކުޅުމެއް ފެނިގެން ދިޔަ. އަދި ސެޓް ނިމެމުން އައިރު ނިޒާރުގެ ސަރވިސްތައް ވެސް ކާމިޔާބު ސަރވިސްތަކެކޭ އަޅުގަނޑުމެން ދަންނަވާނީ. އެހެން ވަރަށް ބަލައިގެން ފަހުން ކުޅެ އެ ނިޒާރުގެ ސަރވިސް ކޮންމެސް ވަރަކަށް މިސްވެފަ ހުރީމަ އޭނަ. އަޅުގަނޑުމެން ކުރިން ފާހަގަކޮށްލާ ވާނެ ނިޒާރުގެ ސަރވިސްތައް ކުޑަކޮށް މިސްވެގެން ދިޔަ. އާދެ، މިހާރު އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް މިއޮތީ ރޮޓޭޝަން ބަދަލުކޮށްލާފަ އިނގޭތޯ. ނިޒާރުއާ ޝާމިލްއާ ކަނުން ކަނަށް ކުޅޭ ގޮތަށް މިހާރު މިއޮތީ ބަދަލުކޮށްލާފަ. މީ އަޅުގަނޑުމެން ކުރިން ވެސް ދެންނެވި ފުރުސަތެއް އިނގޭތޯ. އަދިވެސް އިތުރަށް މީ އަޅުގަނޑުމެންނަށް ދެގުނަ ހީވަނީ ޓީމަށް ޕްރެޝާ ދިނުމުގެ ގޮތުން އަޅުގަނޑަށް ހީވަނީ ދެ ކުޅުންތެރިން މި ދުރުކޮށްލީ. މި ބަދަލަކީ ވަރަށް ރަނގަޅު ބަދަލެއް ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރަނީ ރަނގަޅަށް މަސައްކަތް ކޮށްފިއްޔާ، އެހެންނޫންތޯ؟ އާދެ، އަލީ ރަޝީދު ބެކް ކޯޓުން ވަރަށް ބަލާލާ ޖެހި ބޯޅައެއް، ލެގޫނާ ޑިފެންސް ކުރޭ. މިއޮތީ ރީތި ރަށަށް ފުރަތަމަ ޕޮއިންޓް، ހަތަރުވަނަ ސެޓުގެ، މި ފައިނަލް މެޗުގެ ހަތަރުވަނަ ސެޓުގެ ފުރަތަމަ ޕޮއިންޓް ހޯދާފަ. ލެގޫނާ ޖެހޭނީ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން. އެއީ ލެގޫނާ އޭރު ޖެހޭ މި ސެޓު ވެސް ހޯދަން. އަދި އިތުރަށް ކުރިއަށް ގެންދަން ބޭނުމިއްޔާ ނޫނީ މި މެޗު ކާމިޔާބު ކުރަން ބޭނުން ކަމަށް ވަންޏާ. ޝައްމޫން ޖެހި ބޯޅަ، ޝައްމޫން ޖެހި ބޯޅަ. ރެފްރީ ދެއްކެވީ ޓަޗުވި ކަމަށް އިނގޭތޯ. ޓަޗުވެފަ ބޭރަށް ދިޔައީ. އެހެންވެގެން މިއޮތީ ލެގޫނާއަށް ޕޮއިންޓެއް ލިބިފަ. މިހާރު ސްކޯއަކީ 1-1. ޝައްމޫން އަލީގެ ފެށުން އަޅުގަނޑު ދަންނަވާނީ މި ސެޓްގަ ވަރަށް ރަނގަޅޭ. ފުރަތަމަ އެޓޭކް މި ކާމިޔާބު ކުރީ. އަލީ ރަޝީދު ފޮނުވާލި ބޯޅަ ނެޓަށް، ނެޓުގަ ބްލޮކުގަ ނުޖެހި ނެޓުގަ މި ޖެހުނީ. މިއޮތީ ލެގޫނާއަށް އިތުރު ޕޮއިންޓެއް ލިބިފަ، އެހެންނޫންތޯ؟ ލެގޫނާގެ ސަރވިސް، ޝައްމޫން އަލީ. ލެގޫނާ ސަރވިސް ހަމަ ދިޔަ ގޮތަށް ގޮސް ކޯޓް ތެރެއަށް މި ވެއްޓުނީ. ރީތި ރަށް ނަގާނެ އެއްވެސް ކުޅުންތެރިޔަކު ނެތް. ކޮންމެ ކުޅުންތެރިޔަކު ވެސް އެހެން އަނެއް ކުޅުންތެރިޔާ ނަގާނެ ކަމަށް ދޫކޮށްލަން ތިބީ. އާދެ، ދެންމެ އަޅުގަނޑު ވެސް ހީކުރީ ނިޒާރު ވެސް ރިސީވް ކުރަނީ ކަމަށް، ޔޫސުފް މޫސާ ރިސީވް ކުރަނީ ކަމަށް. އެކަމަކު އެއްވެސް ކުޅުންތެރިއެއް ރިސީވް ނުކޮށް ބޯޅަ ބޭރަށް ދިޔައީ. ޝައްމޫން އަލީ ކުރި ސަރވިސް ކޯޓަށް ފެނު ޖެހުނީ އިނގޭތޯ ދެވަނަ ފަހަރަށް. ވަރަށް ރަނގަޅު، ވަރަށް ކާމިޔާބު ސަރވިސެއް. މިހާރު ސްކޯއަކީ ލެގޫނާ 4، ރީތި ރަށް 1. ނިޒާރު ޖެހި ބޯޅަ ޑިފެންސް ކޮށްފި އިނގޭތޯ. ވަރަށް މޮޅު ބޯޅައެއް ޑިފެންސް ކުރީ. އެކަމަކު ޖަމާލް ފެންވަރުގެ ކުޅުންތެރިޔަކު ކޮށްގެން ނުވާނެ ވަރުގެ ކަމެއް އަޅުގަނޑުމެންނަށް ހީވަނީ. އެކަހަލަ ބޯޅައެއް އަދި އަމްދު ސެޓަރެއް ފޮނުވާލި ބޯޅަ ނެޓަށް ދިޔަ، އެހެންނޫންތޯ؟ އާދެ، ނިޒާރު ކުރި އެޓޭކް ޑިފެންސް ކުރީ ވެސް ޖަމާލް. ވަރަށް ރަނގަޅަށް ޑިފެންސް ވެސް ކުރި. އަނެއްކާވެސް އަހުމަދު ދީދީ ގޮސް އެ ބޯޅަ ފޮނުވާލީމަ އެ ބޯޅަ މި ލިބުނީ ޖަމާލްއަށް. ޖަމާލް ފޮނުވާލި ބޯޅަ ނެޓް ތެރެއަށް ބޯޅަ ވެއްޓިގެން. އެހެން ނަމަވެސް ޖަމާލް ވަރަށް މޮޅަށް މި މުބާރާތުގަ ހުރިހާ މެޗެއް ވެސް ކުޅެމުން ދަނީ އިނގޭތޯ. އާދެ، ލެގޫނާއަށް ރިސީވް ނުކުރެވިގެން މިއޮތީ ރީތި ރަށަށް ޕޮއިންޓެއް ލިބި މިހާރު ސްކޯ 3-4އަށް ބަދަލުވެފަ. އާދެ، ލެގޫނާގެ ސެޓަރު ޖަމާލަކީ މިހާރު ލެގޫނާގަ މުބާރާތް ކުޅޭތާ ވަރަށް ގިނަ ދުވަސްތަކެއް ވެފަ ހުރި ކުޅުންތެރިއެއް. މިދިޔަ އަހަރު މުބާރާތުގައި އަޅުގަނޑު ލަފާކުރޭ ގޮތުން ކެޕްޓަނަކީ ހަމަ ޖަމާލް. އަދި ނިމިގެން ދިޔަ ގައުމީ މުބާރާތުގެ އަދި ހޯރަފުށި ޓީމު ކެޕްޓަނަކީ ވެސް ޖަމާލް. ޒޯން ލީގް ޗެމްޕިއަން މުބާރާތުގައި ވެސް ހޯރަފުށި ޓީމުގެ ކެޕްޓަނަކީ ވެސް ޖަމާލް. އެހެންވީމަ އޭނައަކީ ވަރަށް ތަޖުރިބާ އަދި ވަރަށް މޮޅަށް ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް، އެހެންނޫންތޯ؟ މިހާރު ލެގޫނާ މިއޮތީ ލީޑް ފުޅާކުރަމުން މިދަނީ. މިހާރު ލެގޫނާ 5، ރީތި ރަށް 3. ރީތި ރަށް ލިބަރޯ ރަނގަޅަކަށް ރިސީވެއް ނުކުރެވުނު. މިއޮތީ ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބިފަ. މެދު އެޓޭކެއް ލެގޫނާ، އެހެންނަމަވެސް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނޫން. ރިޖާޒް އިނގޭތޯ. ރިޖާޒް ވަރަށް ބަލާލާފަ. ރިޖާޒް ވަރަށް ބަލާ ޖެހި ބޯޅަ މިއޮތީ ރީތި ރަށަށް ކާމިޔާބު ވެފަ. މިހާރު ސްކޯއަކީ ރީތި ރަށް 4، ލެގޫނާ 5. ނިޒާރުގެ ސަރވިސް ވަރަށް ބަލާލާ ކުރީ. މެދު އެޓޭކަށް މުހައްމަދު ހަސަން މިއޮތީ ކާމިޔާބުކޮށް. މުހައްމަދު ހަސަންއަކީ މި މުބާރާތުގެ އެހެނިހެން މެޗްތައް ކުޅެމުން ދިޔައިރު ވަރަށް ރަނގަޅަށް މެދު އެޓޭކް ކޮށްފަ ކުޅުންތެރިޔާ. އަދި އެއް މެޗެއްގަ މޭން އޮފް ދަ މެޗް ވެސް ހޯދާފަވޭ. ވަރަށް ރަނގަޅު މެދު އެޓޭކެއް ދެންމެ. އަދި އޭގެ އިތުރުން މި މެޗުގަ އޭނަގެ ކުޅުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ، އެހެންނޫންތޯ؟ ނިޒާރުގެ ބެކްކޯޓް އެޓޭކެއް ވަރަށް ރީތި. ސެޓިން ވެސް ވަރަށް ރަނގަޅު. ނިޒާރުގެ އެޓޭކް ވެސް ވަރަށް ރަނގަޅު. ވަރަށް ބަލާލާ. ރިސީވް ވެސް ވަރަށް ރަނގަޅު. ލިބަރޯ ރަނގަޅު ރިސީވެއް، ރަނގަޅު ސެޓެއް. ރިޖާޒްގެ ސަރވިސް ރީތި ރަށުގެ. ރިޖާޒް ރަނގަޅަށް ސަރވިސް ކުރެވޭ ގޮތުން ނެޓަށް ޖެހެން. ލެގޫނާ 7، ރީތި ރަށް 5. ރީތި ރަށުގެ ޗޭންޖެއް ކުރަނީ އިނގޭތޯ. ބަދަލު ކުޅުންތެރި ގޮތަށް އެރީ ރިޖާޒް ބާލާފަ އަނެއްކާވެސް ކުރިން ކުޅެން އެރީ. އަލީ ރަޝީދު މި ނިމުނު ދެ ސެޓްގަ ވެސް ވަރަށް ރަނގަޅު ހުނަރެއް ދައްކާފަ ވަނީ. ޔޫސުފް މޫސާ ޖެހި ބޯޅަ ވަރަށް ރަނގަޅަށް ޑިފެންސް ކޮށްގެން މިއޮތީ. އަނެއްކާވެސް ވަރަށް ރަނގަޅު ޑިފެންސެއް. އާމިލް އާދަމް. އާމިލް އާދަމް ޖެހި ބޯޅަ ބޭރަށް ދިޔައީ އިނގޭތޯ، ބޭރަށް ދިޔައީ. ގޮސްގެން ލެގޫނާއަށް މިއޮތީ އަނެއްކާވެސް ޕޮއިންޓެއް ލިބިގެން. މިހާރު ސްކޯއަކީ 8-5. ރީތިރަށް 8، ރީތިރަށް 5. ނިޒާރުގެ ބެކްކޯޓް އެޓޭކެއް އަނެއްކާވެސް މި ކާމިޔާބު ކުރީ. ދެންމެ ރީތިރަށް ލިބަރޯ ރަނގަޅަށް ރިސީވް ނުކުރެވިގެން ދިޔަ ބޯޅައެއް ޝައްމޫން އަލީ ޖަމްޕްކޮށްފަ މަޑުމަޑުން ވައްޓާލި ބޯޅަ. އެއީ އެއަށްވުރެ ރަނގަޅަށް ކާމިޔާބު ކުރެވިދާނެ ބޯޅައެކޭ ދަންނަވާނެ. ރަނގަޅަށް ރިސީވް ނުކުރެވުނީމަ އެ އެޑްވާންޓޭޖް ވެސް ލެގޫނާއަށް ނަގަން ލިބިފަ އޮއްވާ ޔޫސުފް މޫސާ ކުރި ސަރވިސް ބޭރަށް ދިޔަ އިނގޭތޯ. ތަންކޮޅެއް އޮފް ބެލެންސްކޮށް އޭނަ ސަރވިސް ކުރެވުނީ އިނގޭތޯ. މިހާރު އަނެއްކާ ޔޫސުފް މޫސާގެ ބަދަލެއް، އޭނާގެ ބަދަލުގަ މިއަރަނީ ސުޖާ. މުހައްމަދު ދީދީގެ ސަރވިސް. ސްކޯރ ލެގޫނާ 9، ރީތިރަށް 6. ވަރަށް ރަނގަޅު ރިސީވެއް. މައުރޫފް އެޓޭކް ކުރި ބޯޅަ ޑިފެންސް ކުރެވޭތޯ ސާޖިދު ވަރަށް މަސައްކަތް ކުރި އެކަމަކު. ނެޓުގަ ޖެހިފަ ވަރަށް ބޮޑަށް ނެޓާ ކައިރިއަށް އެ ބޯޅަ ވެއްޓެން ދިޔައީ ވެސް. ރިކަވަރ ނުކުރެވިގެން މިއޮތީ ރީތިރަށް ޕޮއިންޓެއް ލިބިފަ. މިހާރު ސްކޯއަކީ ރީތިރަށް 7، ލެގޫނާ 9. ސަރވިސް ކުރަނީ ކާމިލް އާދަމް. ކާމިލް އާދަމް ކުރި ސަރވިސް ރިސީވް ނުކުރެވިގެން މިއޮތީ ރީތިރަށް ޕޮއިންޓެއް ލިބި، އެންމެ ޕޮއިންޓަކަށް މިހާރު ސްކޯ ލީޑް އޮތީ ލެގޫނާއަށް. މިހާރު ސްކޯއަކީ ރީތިރަށް 8، ލެގޫނާ 9. ކާމިލް އާދަމް ދެންމެ ވަރަށް މޮޅަށް ކުރި ސަރވިހެއް ލެގޫނާއަށް ރިސީވް ނުކުރެވުނީ އެހެންނޫންތޯ؟ ލެގޫނާ ރިސީވް ކުރެވޭތޯ މަސައްކަތް ކުރީ ވެސް ލެގޫނާގެ ވަރަށް އިތުބާރު ކުޅުންތެރިއެއް، ލިބަރޯ. ކްރޮސް އެޓޭކެއް ކުރެވޭތޯ މަސައްކަތް. ޑިފެންސް ކޮށްފަ މިއޮތީ ނިޒާރަށް ލިބިފަ ޗާންސް. އަނެއްކާވެސް ނިޒާރު މަޑުމަޑުން ޖެހި ބޯޅައެއް ޝައްމޫން އަލީ. ވަރަށް ރަނގަޅު ސުޖާ އިނގޭތޯ، ޑިފެންސް ވަރަށް ރަނގަޅު. ނިޒާރު ވަރަށް ބަލާފަ ޖެހި ބޯޅައެއް ކޯޓް ތެރެއަށް ފެނު ޖެހުނީ އިނގޭތޯ. ދެންމެގަ ރީތިރަށުގެ ޝުޖާގެ ޑިފެންސް ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު އިނގޭތޯ. ޝައްމޫން އަލީ ވަރަށް ބަލާ ޖެހި ބޯޅައެއް ޝުޖާ ޑިފެންސް ކޮށްގެން އަނެއްކާވެސް ސެޓަރު ސެޓްކޮށްލި ބޯޅަ. ނިޒާރު ވަރަށް ބަލާފަ ލެގޫނާ ކޯޓް ތެރޭ ފެނު ޖައްސާ މިއޮތީ ޕޮއިންޓެއް ހޯދާ ސެޓު، ހަތަރުވަނަ ސެޓު ސްކޯ އެއްވަރުކޮށްފަ މިހާރު ސްކޯއަކީ 9-9. ޝާމިލް އާދަމްގެ ވަރަށް މޮޅު ސަރވިހެއް. އަނެއްކާވެސް ސާޖިދް، އަނެއްކާވެސް ޝުޖާގެ ޑިފެންސެއް. ޝާމިލް އާދަމް ސެޓްކޮށްލި ނިޒާރަށް. ވަރަށް އިނގޭތޯ ރީތިރަށުގެ ކުޅުންތެރިން ވަރަށް ބޮޑަށް އެބަ މަސައްކަތް ކުރޭ އިނގޭތޯ. ވަރަށް ބޮޑަށް ދެންމެގެ ބޯޅަ ނަގަން މަސައްކަތް ކުރި. އެންމެ ނިޒާރު ކުރި އެޓޭކް ތަންކޮޅެއް ބޯޅަ ނެޓާ ދުރުގައި އިނީ. އެހެންކަމުން ލެގޫނާއަށް ފުރުސަތު ލިބުނީ ރަނގަޅު ބްލޮކް ކުރަން. އަދި އޭގެ އިތުރުން އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރޭ ނިޒާރުގެ އެޓޭކް ތަންކޮޅެއް މަޑުވެސް ކަމަށް އިނގޭތޯ. ތަންކޮޅެއް މަޑިހެން އަޅުގަނޑު ޖަހާލެއްވެސް. ނިޒާރަކީ އާންމު ގޮތެއްގަ ވަރަށް ބާރަށް އެޓޭކް ކުރާ ކުޅުންތެރިއަކަށް ވެފަ، މިއަދު މި ސެޓުގަ ހާއްސަކޮށް ތަންކޮޅެއް މަޑުން އަދި ޖަހާކަމަށް ފާހަގަކުރޭ. ނެޓާ ތަންކޮޅެއް ބޯޅަ ދުރުވީމަ ކަމަށް ވެސް ވެދާނެ. އެހެންނަމަވެސް ނެޓާ ދުރު ބޯޅަތައް ވެސް ނިޒާރަކީ ވަރަށް ބާރަށް ޖަހާ. މިއޮތީ އަނެއްކާވެސް ލެގޫނާ އިތުރު ޕޮއިންޓެއް ހޯދާފަ. ދެންމެގަ ރިސީވް ނުކުރެވުނީ އެހެން. ދެންމެގަ ޝުޖާ ކުރި ރިސީވް މި ސެޓު މިހާ ހިސާބަށް ދިޔައިރު ރީތިރަށް ރިސީވް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އެހާ ރަނގަޅަށް ނުކުރެވިގެން ދާތަން. އަނެއްކާ ނިޒާރު. އާދެ، ނިޒާރު ދެންމެ ވަރަށް ބަލާ، ވަރަށް ބާރަށް އިނގޭތޯ. ކޯޓުގެ ވަރަށް ކުރިއަށް އެ ޖެހީ އިނގޭތޯ. ބްލޮކުން ނައްޓާ ކުރީ ޓޭޕަށް، ހަމަ ކުރީ ޓޭޕަށް އެ ޖެހީ. މީ ބްލޮކްތައް އޮއްވާ ގިނަ ކުޅުންތެރިންނަށް ކުރެވޭނެ ކަމެކޭ ކަމެއް ނޫން އިނގޭތޯ. ޝައްމޫންގެ އެޓޭކެއް. ޝައްމޫން މިހާރު ފޯމަކަށް އެޅެނީހެން ހީވަނީ، އެހެންނޫންތޯ؟ ޝައްމޫންގެ ގިނަ އެޓޭކްތަކެއް މިހާރު އެފަޅިން ޝައްމޫން ކާމިޔާބު ކުރާތަން އެބަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އެންމެ ރީތިރަށަށް ޑިފެންސް ނުކުރެވިގެން ޝައްމޫންގެ އެޓޭކް އޮތީ. ޝައްމޫން ފޯމަކަށް އެޅެނީ ކަމަށް އަޅުގަނޑުމެންނަށް ލަފާކުރެވޭ. ވަރަށް ރަނގަޅު ބޯޅައެއް. އަލީ ރަޝީދު ޖެހި ބޯޅަ ބްލޮކު ޖައްސާލާ މިއޮތީ ބޭރަށް ދުއްވާލާފަ. އަނެއްކާވެސް ރީތިރަށަށް ޕޮއިންޓެއް ލިބިފަ މިއޮތީ. މިހާރު ސްކޯއަކީ؟ މިހާރު ސްކޯ ލެގޫނާ 12، ރީތިރަށް 11. ސްކޯ ވަރަށް ކާރި ކާރީގަ މިއޮތީ. މައުރޫފްގެ ސަރވިސް. ވަރަށް ރަނގަޅު ރިސީވެއް. ވަރަށް މަޑުމަޑުން ބަލާލާ މި ޖެހީ އިނގޭތޯ. އެންމެ ލެގޫނާއަށް ރަނގަޅަށް ރިސީވް ނުކުރެވުނީމަ ޖަމާލް ޖަމްޕްކޮށްފަ އެ ބޯޅަ ސަލާމަތް ކުރީ. އަވަސްކޮށް އެރި ކުޅުންތެރިޔާއަށް މަޑުމަޑުން ދިއްކޮށްލި ބޯޅަ އޭނާ ވެސް މަޑުމަޑުން ވައްޓާލާ މި ކާމިޔާބު. ސާޖިދު ޖަމްޕް ފްލޯޓް. ލިބަރޯއަށް ރިސީވް ނުކުރެވިގެން މިދިޔައީ. ރީތިރަށް ލިބަރޯއަށް ރިސީވް ނުކުރެވިގެން. އާދެ، ރިޝްވާނަކީ އަޅުގަނޑު ދަންނަވާނީ މީގެ ކުރިން އަޅުގަނޑުމެންނަށް ވަރަށް ފާހަގަކުރެވޭ ލިބަރޯ ކުޅުންތެރިއެކޭ. ރިސީވް ވެސް އެހާ ރީތި، ޑިފެންސް ވެސް އެހާ މޮޅު. އެހެންނަމަވެސް ފައިނަލްގަ އަޅުގަނޑުމެންނަށް އޭނާގެ އެހާ ރަނގަޅު ރިސީވްތަކެއް ފެނުނު. ނިޒާރުގެ އަނެއްކާވެސް ވަރަށް ބާރު އެޓޭކެއް އިނގޭތޯ. ދެކުނާ ޑިފެންސް ނުކުރެވިގެން މިއޮތީ ޕޮއިންޓެއް ހޯދާފަ. ނިޒާރު ސަރވިސަށް މިދިޔައީ. ޝާމިލް އާދަމް އަނެއްކާ ކުރިއަށް އެރީ. ނިޒާރުގެ ސަރވިސް ނެޓަށް ދިޔައީ އިނގޭތޯ، ނެޓަށް ދިޔައީ، ނެޓަށް ގޮސްގެން ލެގޫނާ ޕޮއިންޓެއް. މިހާރު ސްކޯއަކީ ލެގޫނާ 15، ރީތިރަށް 12. އަނެއްކާވެސް ޔޫސުފް މޫސާ އަވަސްކޮށް ޖަހާ ކުޅުންތެރިޔާ އޭނަ ސުޖާއާ މި ބަދަލުކުރީ. ސުޖާ ދެންމެ އެރިއިރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު އެހެން ނޫންތޯ އޭނާގެ ޑިފެންސް ވަރަށް ރަނގަޅުކަން. އެހެންވީމަ ކަންނޭނގެ ފަހަރު ކޯޓަށް ވެސް ބަދަލު ގެންނަނީ. އެހެން ނޫންތޯ؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. ނިޒާރު ބެކްކޯޓުން ދިޔަ ބޯޅަ ރިކަވަރ ކޮށްގެން. ވަރަށް ރަނގަޅު، އަނެއްކާވެސް ރަނގަޅު ބްލޮކެއް. އާދެ، ލެގޫނާ ބޯޅަ ފޮނުވާނުލެވިގެން މިއޮތީ ރީތިރަށް އަނެއްކާވެސް ޕޮއިންޓެއް ލިބިފަ. މިހާރު ސްކޯއަކީ ރީތިރަށް 13، ލެގޫނާ 15. ދެންމެވެސް ވަރަށް މަސައްކަތް ކުރި ލެގޫނާ އެ ބޯޅަ ފޮނުވާލެވޭތޯ، އެކަމަކު ފޮނުވާނުލެވިގެން މިއޮތީ ރީތިރަށް އިތުރު ޕޮއިންޓެއް ލިބިފަ. ދެންމެ ލެގޫނާއަށް ލިބުނު ފުރުސަތެއްގެ ޖަމާލް ވައްޓާލަން މަސައްކަތް ކުރި. ޖަމާލް އެހާ ތައްޔާރުވެގެން އެއްލި ބޯޅައެކޭ އަޅުގަނޑު ނުދަންނަވާނެ. އެހެންވީމަ ކަންނޭނގެ ރީތިރަށް ބްލޮކެއްކޮށް އެ ބޯޅަ އަނެއްކާ ލެގޫނާ ކޯޓަށް ވައްޓާލީ. އާދެ، ދެންމެގަ ލެގޫނާއިން ޖެހި ބޯޅަ ނެޓަށް ދިޔަކަމަށް ވަނީ. ނެޓުގަ ޖެހި ވެއްޓިގެން މިއޮތީ ރީތިރަށަށް ޕޮއިންޓެއް ލިބި މިހާރު ސްކޯއަކީ 14-15. މިހާރު ލެގޫނާގެ ފުރަތަމަ ޓައިމްއައުޓް މިއޮތީ. ލެގޫނާ މި ސެޓް ރަނގަޅަށް ލީޑް ކުރަމުން ދަނިކޮށް، ރީތިރަށް ވަރަށް ހިތްވަރުކޮށް މިއޮތީ ސްކޯ އަނެއްކާވެސް ކާރިކޮށްފަ. އަޅުގަނޑުމެން އިއްޔެގަ ނިމިގެން ދިޔަ ރިސޯޓް ވޮލީ މުބާރާތުގެ ދެވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗުގެ ވާހަކަ ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލާނަން. މިފަހަރުގެ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތް މިއޮތީ ދެ ޑިވިޝަނަކަށް ބަހާލާފަ، އެހެން ނޫންތޯ ނަސީމް؟ ރަނގަޅު. އިއްޔެގަ މި އިންޑޯގަ ކުޅެވިގެން ދިޔަ ދެވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗް ބައްދަލުކުރީ ބަލަސް ހޮލިޑޭ ރިސޯޓާ ކަނިފެންވަޅު ޓޫރިސްޓް ރިސޯޓް. 3 ސެޓް 2 ސެޓު ބަރޮސް މި މުބާރާތް ކާމިޔާބުކޮށް ސެކަންޑް ޑިވިޝަންގެ އަދި ޗެމްޕިއަންކަން އެ މެޗްގެ މޮޅު ކުޅުންތެރިޔަކަށް މިއޮތީ ބަރޮސް ޓީމްގެ މުއާވިޔަތު އަލީ. އެހެންވީމަ މި ފުރުސަތުގަ ބަރޮސް ރިސޯޓުގެ ހުރިހާ ކުޅުންތެރިންނަށާ މެނޭޖްމަންޓަށް އަދި އޮފިޝަލުންނަށް މަރުޙަބާ ދަންނަވަން. ރީތިރަށް ވަރަށް ރަނގަޅު ޑިފެންސެއް ކޮށްފަ އަނެއްކާވެސް މިއޮތީ މިސްކޮށްލާފަ. ދެ ކުޅުންތެރިން އެއް ބޯޅައަކަށް ކުޅެން މަސައްކަތް ކުރީ. އަޅުގަނޑު ދަންނަވާނެ ވަރަށް ރަނގަޅު ޑިފެންސެއް ނިޒާރުގެ. ޝާމިލް ވެސް ވަރަށް ރަނގަޅަށް އެ ބޯޅަ ނެގި. އެހެން ނަމަވެސް މިއޮތީ މައުރޫފާ އަލީ ރަޝީދު ފަހަތުން އެ ބޯޅަ ފޮނުވާލަން މަސައްކަތް ކުރަނިކޮށް ދެ ކުޅުންތެރިން ޖެހިފަ ބޯޅަ. ލެގޫނާ ނެގި ޓައިމްއައުޓްގެ ބޭނުން ހިފުނީއޭ އަޅުގަނޑު ދަންނަވާނީ. ފުރަތަމަ ސްކޯއެއް ހޯދި ޓައިމްއައުޓަށް ފަހު. އާދެ، ޝާމިލް ޖެހި ބޯޅަ އިނގޭތޯ ވަރަށް މަސައްކަތް ކުރި ލެގޫނާ ޑިފެންސް ކުރަން. ލެގޫނާ ވެސް ހަމަ އެހާ މަސައްކަތް ކުރި ދެންމެ. އާދެ، ލެގޫނާ މަސައްކަތް ކުރި ބޯޅަ އެކަމަކު ލިބަރޯ ފޮނުވާނުލެވިގެން މިއޮތީ ރީތިރަށަށް ޕޮއިންޓް ލިބިފަ. އާދެ، ދެންމެ އަޅުގަނޑު ދެންނެވި ގޮތުގަ މި ދެވަނަ ޑިވިޝަން ޗެމްޕިއަނަކީ ބަރޮސް ހޮލިޑޭ ރިސޯޓް އިނގޭތޯ. ބަރޮސް އިއްޔެގަ ކުޅުނު މެޗު ވެސް ވަރަށް ފޯރިއާއެކު ފަސް ސެޓު ކުޅެގެން އިނގޭތޯ. ކަނިފެންވަޅު ވެސް ވަރަށް މަސައްކަތްކޮށް، ވަރަށް ފޯރިގަދަ މެޗަކަށްފަހު ފަސް ސެޓު ކުޅެގެން ޗެމްޕިއަންކަން ހޯދީ ބަރޮސް ހޮލިޑޭ ރިސޯޓް އިނގޭތޯ. ވަރަށް ފޯރިގަދަ މެޗެއް. އާދެ، އަހައްމަދު ވަރަށް އަހައްމަދު ދީދީ ހުހަށް ޖެހި އިނގޭތޯ. ހުހަށް ކޯޓަށް ޖަހާ ވަރަށް މޮޅު ޑަމީއެއް އެހެންނޫންތޯ؟ ވަރަށް މޮޅު ޑަމީއެއް. އެމީހުން ލެގޫނާ ޓީމް އާންމުކޮށް މެދު އެޓޭކް ބޭނުން ކުރާތީ މެދު އެޓޭކަށް އާ ކުޅުންތެރިޔާ ރީތިރަށް ބްލޮކަށް ވެސް ޖަމްޕް ކުރި. ޖަމްޕް ކުރީމަ އަހައްމަދު ދީދީ މޫވް ކޮށްފަ އޭނާގެ ވަރަށް ރަނގަޅު އެޓޭކެއް ކޯޓް މެދަށް. ޝާމިލް އާދަމް ވަރަށް މޮޅަށް ޖެހި ބޯޅައެއް މިއޮތީ އަނެއްކާ ޑިފެންސް ކޮށްފަ ބޯޅަ ގެނެސްފަ. ސާޖިދު މާ ބާރަށް ޖެހި އިނގޭތޯ، މާ ބާރަށް. ހުސްކޮށް އެ ބޯޅަ ލިބިފަ އޮތީ. ދެންމެ ޑިފެންސް ކުރީ. ވަރަށް މޮޅު ބޯޅައެއް އިނގޭތޯ ދެންމެ ޑިފެންސް ކުރީ. ބްލޮކުގަ ޖެހީމަ ވަރަށް ދުރަށް ދިޔަ ބޯޅައެއް. ދިޔަ ބޯޅައެއް. ކުޅުންތެރިޔާ އެ ބޯޅަ ނެގުމުގެ ތެރޭގަ ގޮސް ސްޓޭޖަށް ވެސް އެރިފަ ކަހަލަ ގޮތަކަށް އޮތީ. އެހެން ނަމަވެސް އެ ބޯޅަ ސަލާމަތްކޮށް ވަރަށް ރީއްޗަށް ސާޖިދަށް ހުސްކޮށް ލިބިފަ އޮތީ. ބްލޮކަށް ވެސް ނެތި. އަޅުގަނޑަށް ހީވަނީ އެކަހަލަ ބޯޅަ ވަރަށް ބަލާލާފަ ކަންނޭނގެ ޖަހަން ޖެހޭނެ އެހެންނޫންތޯ؟ އާދެ، ލެގޫނާ ކުޅުންތެރިއެއް ނެޓުގަ ޖެހުމުގެ ސަބަބުން މިއޮތީ ރީތިރަށަށް ޕޮއިންޓެއް ލިބި، ސްކޯ އަނެއްކާވެސް މިއޮތީ 17-17 އެއްވަރުވެފަ އިނގޭތޯ؟ ދެންމެ ރީތިރަށް އެ ފޮނުވާލި ބޯޅައަކީ ޝާމިލް ނިޒާރަށް ރިސީވް ނުކުރެވިގެން ހިއްލާލި ބޯޅައެއް. އެ ބޯޅަ ނިޒާރު އެހާ ރަނގަޅަށް ޖަމްޕް ވެސް ނުކޮށް ފޮނުވާލި. ވަރަށް ބަލައިގެން ފޮނުވާލި އެހެންނޫންތޯ؟ އެ ބޯޅަ ރަނގަޅަށް ލެގޫނާ ޑިފެންސް ވެސް ކުރެވިފަ އޮތީ. އެހެން ނަމަވެސް ނެޓުގަ ޖެހުމުގެ ސަބަބުން. ސާޖިދްގެ އެޓޭކެއް. ސާޖިދް ޖެހި ބޯޅަ ބްލޮކުގަ ޖެހީމަ ބްލޮކު ތެރެއިން އެދިޔަ އިނގޭތޯ. ދެ ބްލޮކް ތެރޭ، ދެ ބްލޮކް ދޭތެރެއިން ގޮސް އޮތީ. ނިޒާރާ ޕޮއިންޓެއް ހޯދާފަ. އަލީއާ ޖަމްޕް ކުރި ބޯޅަ ނިޒާރު. ނިޒާރު ދޭއް ތަންކޮޅެއް ދުރަށް ބްލޮކް ކުރުމަށްޓަކާ ދުރުކޮށްލީ ކަންނޭނގެ ނިޒާރުގެ މޫނުގަ ކަހަލަ ގޮތަކަށް ޖެހުނީ. ނިޒާރު މޫވްކޮށް ކުރި އެޓޭކް ވަރަށް ބޮޑަށް މޫވްކޮށް އެހެންނޫންތޯ؟ ވަރަށް ބޮޑަށް މޫވްކޮށް. ނިޒާރަކީ އާންމު ގޮތެއްގަ މި މޫވްކޮށްފަ ޖަހާ ބޯޅަ ވަރަށް މޮޅަށް ވަރަށް ބާރަށް ޖަހާ ކުޅުންތެރިއެއް އެހެންނޫންތޯ؟ އަދި ހާއްސަކޮށް ޕްރެޝަރ ސިޓުއޭޝަންތައް އޭނައަކީ މޫވް ކޮށްގެން ވަރަށް ގިނަ އެޓޭކްތަކެއް ކުރާ ކުޅުންތެރިއެއް. ވަރަށް ރަނގަޅު ރިސީވެއް. ވަރަށް މޮޅު ބޯޅައެއް ދެންމެ ޑިފެންސް ކޮށްފަ. މައުރޫފް ވަރަށް މޮޅަށް ޖެހި އިނގޭތޯ. މިއޮތީ ރީތި ރަށް ލީޑު ހޯދާފަ މިހާރު ސްކޯއަކީ 19 ދެގުނަ 18. ފަތުހުއްލާ، މި ނިޒާރު އާދަމް އަޅުގަނޑު އުފެދުމުގަ ވެސް ވަރަށް ޖަމްޕް ހައި، ވަރަށް މޮޅު ކުޅުންތެރިއެއް އެހެންނޫންތޯ؟ އިސްކޮޅަށް ބަލާއިރު އެހާ ދިގު ކުޅުންތެރިއެއް ވެސް ނޫން، އެވްރެޖް އިސްކޮޅަށް ބަލާއިރު. އެހެންނަމަވެސް އޭނާގެ ޖަމްޕް ވަރަށް އުސް ކުޅުންތެރިއެއް. ޝައްމޫން އަލީ ފޯމަކަށް އެޅި. ޝައްމޫން އަލީ އަނެއްކާވެސް އެޓޭކެއް ބްލޮކް ޖައްސާ ބޭރުކޮށްލަން މަތި ޕޮއިންޓެއް ހޯދާ. އަދި މިހާރު ސްކޯ 19-19، ދެ ޓީމް މިއޮތީ އެއްވަރުވެފަ. އާދެ، މި ފައިނަލް މެޗުގަ ކުޅޭ ލެގޫނާ އަދި ރީތި ރަށް ރިސޯޓުގަ ކުޅޭ ގިނަ ކުޅުންތެރިންނަކީ ގާތްގަނޑަކަށް 90% އެއީ ހަމަ ރިސޯޓްތަކުން ފާހަގަކުރެވޭ މޮޅަށް ކުޅެމުން އަންނަ ކުޅުންތެރިން އެހެންނޫންތޯ ފަތުހުއްލާ؟ މިހާރު އަނެއްކާވެސް ރީތި ރަށް އެޓޭކެއް. މިއޮތީ ލެގޫނާ ފުރުސަތެއް ލީފަ. ލެގޫނާ ބޭރުން ސާޖިދް. ސާޖިދް. ސާޖިދަށް ޖެހި ބޯޅަ އިނގޭތޯ ބްލޮކުގަ ޖައްސާލާފަ މިދިޔައީ ބޭރަށް. ވަރަށް މޮޅު. އެއް ބްލޮކް އެރީމަވެސް ބްލޮކު ޖައްސާ ބޭރަށް ޖެހި އެހެންނޫންތޯ؟ ނިޒާރު ދެންމެ މެދު ބްލޮކް ހަދަމުން ދިޔަތަން މި ފެނުނީ. ނިޒާރު އަޅުގަނޑަށް ހީވަނީ މި މުބާރާތް ފެށުނުއިރު ވެސް ކުޑަކުޑަ އިންޖަރީއެއް ކަކުލުގަ ހުރުމާ އެކީގަ ވަރަށް ބަލައިގެން ކުޅެމުން. މުބާރާތަކީ ރާއްޖެ ބޭރުން ޓީމްތަކަށް އިންވައިޓް ކޮށްގެން އެ ޓީމްތައް އައިސް ކުޅޭ ވަރަށް ފޯރިގަދަ، ވަރަށް ހާއްސަ މުބާރާތެކޭ އަޅުގަނޑު ދަންނަވަނީ. އެއީ އިންވިޓޭޝަން ކަމަކީ ރާއްޖޭގެ ކުޅުންތެރިންނަށް ލިބޭ ވަރަށް ބޮޑު ތަޖުރިބާތަކަށް ވާނެ. އެއީ ބޭރުގެ ގިނަ ކުޅުންތެރިންތަކެއް އައިސް އެހެން ކުޅެލަން، އެ ކުޅުންތެރިންނާއެކު ކުޅެލަން ގިނަ މެޗުތަކެއް ލިބެންޏާ އެއީ ލިބޭ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް އެހެންނޫންތޯ؟ ވަރަށް ބޮޑު ތަޖުރިބާއަކަށް ވާނެ. ނިޒާރު ޖެހި ބޯޅަ ކޯޓަށް ފެނުޖެހިގެން މިއޮތީ ރީތި ރަށް ނިޒާރުގެ އެޓޭކެއް އަނެއްކާވެސް މިއޮތީ. އާދެ، މިހާރު ސްކޯއަކީ 20-20 އިނގޭތޯ. ރީތި ރަށަށް 20، ލެގޫނާ 20. އާދެ، ރީތި ރަށް ކުރި ސަރވިސް. ސާޖިދު ވަރަށް މޮޅަށް އިނގޭތޯ. ސާޖިދު މޮޅަށް. ނިޒާރު އެކަނި ބްލޮކަށް އެރީ، ނިޒާރު އެކަނި ބްލޮކަށް އެރީ. ސާޖިދު ހަމަ ކޯޓަށް ފެނުޖައްސާގެން އޮތީ ޕޮއިންޓެއް ހޯދާފަ. މީގެ ކުރިން މެދުން އެޓޭކް ކުރުމުގެ ފައިދާއެއް އަޅުގަނޑު ދަންނަވާނީ. މެދުން އެޓޭކް ކޮށްކޮށްފަ، މެދުން މިހާރު ކުޅުންތެރިޔަކު ޖަމްޕް ކުރުމާ އެކީގަ އިދިކޮޅު ޓީމް ވެސް ބްލޮކް އެތަނަށް އެބަ އަރާ. އެހެންވީމަ ސާޖިދަށް ލިބުނު ހުސް ފުރުސަތެކޭ ދަންނަވާނީ. ރީތި ރަށް ރިސީވް ނުކުރެވިގެން ދިޔަ ބޯޅަ މިއޮތީ ލެގޫނާ ފުރުސަތެއް ލީފަ. ލެގޫނާ އައުމަތީ ދިޔަ އެޓޭކެއް މިއޮތީ ނިޒާރާ ޔޫސުފް މޫސާޔާ ބްލޮކް ކުރި ބޯޅަ. މިހާރު ލެގޫނާ 22، ޖެހިފަ. ރީތި ރަށް 20. ލެގޫނާ މިހާރު ލީޑް ކުރަމުން މި ގެންދަނީ. މި ސެޓް ލެގޫނާ ހޯދުމަށްޓަކާ، މި ސެޓް ލެގޫނާއަށް ލިބިއްޖެ ކަމަށް ވަންޏާ މި ހަވަނަ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް ފަސް ސެޓަށް ދިގުދެމިގެން ދާނެ. ނިޒާރު ޖެހި ބޯޅަ ބޭރަށް ދިޔަ އިނގޭތޯ. ބޭރަށް ގޮސްގެން މިއޮތީ ލެގޫނާއަށް މިހާރު 23، ރީތި ރަށަށް 20. އާދެ، ނިޒާރު ޖެހި ބޯޅަ ދެންމެގެ ބޭރަށް ދިޔައީ. އެކަމް ނިޒާރަކީ ވަރަށް މޮޅަށް ކުޅޭ، އަދި މި މެޗުގައި ވެސް ވަރަށް މޮޅަށް ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް. ދެންމެގެ އޭނަ ޖެހި ބޯޅަ ބޭރަށް ދިޔައީ. މިހާރު މިއޮތީ ރީތި ރަށުގެ ޓައިމް އައުޓެއް. ރީތި ރަށު ކޯޗް އާސިމް މިހާރު ކުޅުންތެރިންނަށް އިތުރު އިރުޝާދުތަކެއް ދީ ކުޅުން ރަނގަޅުކޮށްލަން ބުނެދީފި. މިހާރު ސްކޯއަކީ ލެގޫނާ 23، ރީތި ރަށް 20. ޓައިމް އައުޓަށް ފަހު އަނެއްކާވެސް ދެ ޓީމުގެ ކުޅުންތެރިން ކޯޓަށް އަރާ ކުޅުން ފެށުމަށްޓަކާ. ސަރވިސް ކުރަން މިދަނީ ލެގޫނާ ޖާޒީ ނަމްބަރު 6. މިހާރު މިއޮތީ މެޗްގެ ފޯރި ވަރަށް ގަދަވެފަ. މިހާރު މެޗް ލީޑް ކުރަމުން މިގެންދަނީ ލެގޫނާ، މި ސެޓް ލީޑް ކުރަމުން މިގެންދަނީ ލެގޫނާ، ލެގޫނާ 23، ރީތި ރަށް 20. ލެގޫނާގެ ސަރވިސް ނެޓްގަ ޖެހިފަ ކޯޓް ތެރެއަށް ވެއްޓެން ދިޔައީ. ރޮޓޭޝަން ފޯލްޓެއް އިނގޭތޯ. ރޮޓޭޝަން ފޯލްޓެއް، ރީތި ރަށުގެ ރޮޓޭޝަން ފޯލްޓެއް. މިއޮތީ ލެގޫނާއަށް ސެޓު ނިންމަން ލިބިފަ. މިހާރު ސްކޯއަކީ 26-20. ސާޖިދުގެ ސަރވިސް އިނގޭތޯ. ސާޖިދު ސަރވިސް މިހާރު ކުރަނީ ޖަމްޕް ޝޮޓެއް. ޝާމިލް އާދަމަށް ރިސީވް ނުކުރެވިގެން ސާޖިދު ކުރި ސަރވިސް މިއޮތީ ޕޮއިންޓެއް ހޯދާ. ވަރަށް ރަނގަޅު ސަރވިސް އެހެން ނޫންތޯ؟ މިއޮތީ މި ފޯރިގަދަ ފައިނަލް މެޗް، އިންޓަ ރިސޯޓް ހަވަނަ ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް. ކުރިން ދެންނެވިހެން މި މުބާރާތުގެ މީގެ ކުރިން މި ދެ ޓީމް ބައްދަލުކޮށް ހުރިހާ ސެޓްތަކަށް ވެސް މިއޮތީ ފަސް ސެޓަށް ދެ މެޗު ވެސް. އެއީ މާލޭ ކުޅެވުނު މެޗު ރީތިރަށް ކާމިޔާބު ކުރީ ފަސް ސެޓް ކުޅެގެން. އަދި ލެގޫނާ ކުޅެވުނު މެޗު ފަސް ސެޓަށް ގޮސްގެން ލެގޫނާ ކާމިޔާބު ކުރީ. މިހާރު މި ކުޅެވުނީ ހަވަނަ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް. މި ފޯރިގަދަ ފައިނަލް މެޗު ވެސް މިއޮތީ މިހާރު ފަސް ސެޓަށް ގޮސް، އެހެން ނޫންތަ؟ އާދެ، މި ސެޓަކީ ދެން ކުޅެން މި ފަށާ ސެޓަކީ ހަމަ ގައިމުވެސް ނަތީޖާ ކަނޑައަޅާ ސެޓު. އާދެ، މި ސެޓް ކުޅެވޭނީ 15 ޕޮއިންޓަށް. އެހެން ނަމަވެސް، 15 ޕޮއިންޓް އެއްވަރު ވެއްޖިއްޔާމު، 2 ޕޮއިންޓުގެ ލީޑެއް ލިބެންދެން ސެޓު ކުރިއަށް ދާނެ. އާދެ، މި ސެޓު އަނެއްކާވެސް ވަރަށް ފޯރިގަދަވާނެ ކަމަށް އަޅުގަނޑު މި ބަލަނީ. ހަމަ އެއްވަރުގެ ދެ ޓީމް ކުޅޭތީ ހައްތާވެސް ފޯރިގަދަވާނެ ކަމަށް މި ބަލަނީ. އަތޮޅު އެއްވެސް ޓީމަކަށް މި ބަދަލެއް ގެންނާނެ ކަމަށް ލަފާ ކުރެވޭތޯ؟ އަނެއްކާވެސް ރީތިރަށް ބަދަލެއް ގެނެސްދާނެ ކަމަށް ފެންނަނީ، ޝާމިލް އާދަމްއާ ނިޒާރާ ތަންކޮޅެއް ކާރިކާރިން ފަށާނެ ކަމަށް. އެއީ އެގޮތަށް ކުޅެގެން އެ ޓީމް އެބައި ސެޓްތައް ހޯދާފަ. ހޯދާފަ. އެހެންވީމަ ދެންމެ މީ އަޅުގަނޑު ދަންނަވާނެ ނިޒާރާ ޝާމިލްއާ ދުރުކޮށްގެން ކުޅުނު މި މުބާރާތުގަ ކުޅުނު ފުރަތަމަ މެޗޭ އަދި ފުރަތަމަ ސެޓޭ. އެ ސެޓު ލެގޫނާ މިއޮތީ ކާމިޔާބުކޮށްފަ. އަދި އެ ސެޓް ލެގޫނާ ކާމިޔާބު ކުރިއިރު، ސްކޯގަ ވެސް ތަފާތުތަކެއް އެބައުޅޭ. ރީތިރަށް 20 ދީފަ މި ނިންމީ. މީގެ ކުރީ ސެޓްތައް ނިމިފަ މިހިރީ ހަމަ 2 ޕޮއިންޓްގެ ލީޑަށް ގޮސްގެން 28، 26، 25، 23 އެހާ ހިސާބު މިއޮތީ ސެޓްތައް ނިމިފަ. އެހެން ދެންމެ ކުޅެވުނު ސެޓުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ރީތިރަށުގެ އަމިއްލަ މިސް ތަންކޮޅެއް ގިނަ ކަމަށް، އެހެން ނޫންތޯ؟ އެއާ ހިލާފަށް ލެގޫނާ ތަންކޮޅެއް މިސް މަދުވެފަ، އެހެންވެގެން އަޅުގަނޑުމެން އެ ސެޓު އެހާ ފަސޭހައިން. އަދި އޭގެ އިތުރުން ލެގޫނާގެ ލިބަރޯގެ ރިސީވް ވެސް އަޅުގަނޑުމެންނަށް އެހާ ރަނގަޅަށް ފާހަގަކުރެވިފަކާ ނެތް. އެހެން ކަމުން ކަންނޭނގެ ލެގޫނާގެ ލިބަރޯ ފަހުން މި ސެޓުގަ ބޭނުން ކުރެވޭ ތަނެއް ނުފެނޭ. ބޭނުން ކުރެވުނުލެއް މަދު، އެހެން ނޫންތޯ؟ ބޭނުން ކުރެވުނު މަދު. އަދި އޭގެ އިތުރުން ކުޅުންތެރިންގެ ރިސީވް ވެސް ތަންކޮޅެއް ދެރަކަށް ފާހަގަކުރެވުނު އެހެން. ތަންކޮޅެއް މިސް ވެގެން ދިޔަތަން ފާހަގަކުރެވުނު. އެހެންވީމަ، ލެގޫނާއަށް ރަނގަޅަށް ބްލޮކް ކުރަން ފުރުސަތު ލިބުނީ ކަންނޭނގެ ބޭރުން ކުޅުންތެރިން އެޓޭކް ކުރަން ލިބުނީ. ރަނގަޅަށް ރިސީވް ނުކުރެވެންޏާ މެދު އެޓޭކް ކުރުމަކީ ވަރަށް ދަތި ކަމެއް، އެހެން ނޫންތޯ؟ އެހެން ވަރަށް ރަނގަޅު. އަޅުގަނޑު މިތާ މި ދައްކާ ވާހަކައިގެ އަޅުގަނޑުމެންނަށް ފެންނަ ހިޔާލު އިނގޭތޯ. އެއްގޮތަށް ވެސް ކޯޗުން ނޫނިއްޔާ ބެލުންތެރިންގެ ހިޔާލެއް ނޫން، ހަމަ އަޅުގަނޑުމެން ދެމީހުންގެ ހިޔާލު. ކޯޗުން ޓީމަށް ދީފައިވާ އިރުޝާދާ ޓީމަށް ދީފައިވާ ޓްރޭނިން އަޅުގަނޑުމެންނަށް އެއްގޮތަކަށް ވެސް ނޭނގެ. އެހެންވީމަ އަޅުގަނޑުމެން އެކަމަކަށް އެއްވެސް އެއްޗެއް ނުދަންނަވާނަން. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ފެންނަ ހިޔާލެއް އެހެން ނޫންތޯ މި ފާހަގަކުރަމުން ގެންދަނީ. އާދެ، ފަތުހުއްލާ، މި ސެޓު ވެސް ރީތިރަށް ފަށަނީ ހަމަ ދެންމެ ފެއްޓި ގޮތަށް އިނގޭތޯ. ނިޒާރާ ޝާމިލްއާ ކަނުން ކަނަށް ކުޅެނީ. އާދެ، އަޅުގަނޑުމެން ވަކި އެ ޕޮއިންޓެއް ފާހަގަކުރަނީކީ ނޫން އިނގޭތޯ ނިޒާރާ ޝާމިލްއާ ދުރުގަ ތިބެގެން ކުޅުނީމަކާ. ނިޒާރާ ޝާމިލްއާ ދެ ކުޅުންތެރިން ދުރުގަ ތިބެގެން ވެސް މި ސެޓް ކާމިޔާބު ކުރުމަކީ ވަކި ދުރު ކަމެކޭ އަޅުގަނޑު ނުދަންނަވާނެ. ދެ ކުޅުންތެރިންނަކީ ރާއްޖޭގަ ތިބި އެންމެ މޮޅު ވޮލީބޯޅަ ދެ ކުޅުންތެރިންނޭ. އަދި އެއާ އޭގެ އިތުރަށް ލެގޫނާގަ ތިބި މޮޅު ކުޅުންތެރިން ވެސް ހަމަ މަސައްކަތްކޮށްގެން މި ސެޓު ހޯދުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް އިނގޭތޯ، މާ ބޮޑަށް ވެސް އެކަށީގެންވާ ކަމެއް. އާދެ، ސެޓުގެ ފުރަތަމަ ޕޮއިންޓް މި ހޯދީ ނިޒާރުގެ އެޓޭކަކަށް ފަހު ރީތިރަށް. މިހާރު ލެގޫނާއަށް މިއޮތީ އެޓޭކް ކުރަން ފުރުސަތު ލިބިފަ. ރީތިރަށް ސަރވިސް. ލެގޫނާގެ ސެޓާ ފަހަތުން މި ފަށަނީ. ލެގޫނާގެ އެޓޭކް ތިން ކުޅުންތެރިން އެބަތިބި ކުރީ ޓޭބަލް. އަދި އަޅުގަނޑު ދަންނަވާނީ މި ދެ ޓީމަށް ވެސް ހަމަ މި މެޗު ކާމިޔާބު ކުރުމުގެ ފުރުސަތު އެބައޮތޭ. އެހާވެސް ހަމަ އެއްވަރު އެއްވަރު ދެ ޓީމެއް. އެހެންނަމަވެސް ލެގޫނާގެ ވަރަށް ބޮޑު މިސްޓޭކެއް އިނގޭތޯ، މުހައްމަދު އަލީ ވައްޓާލެވުނު ބޯޅައެއް ނެޓަށް ގޮސްގެން. ލެގޫނާ ފުރަތަމަ ކުރި އެޓޭކް ބްލޮކް ކުރީމަ އެ ބޯޅަ ނަގާފަ. ދެން ޖަމާލް ވަރަށް މަސައްކަތުން ހިއްލާލި ބޯޅައެއް މެދަށް ހިއްލާލި. ފަތުހުއްލާ، މި ފަހު ސެޓު އިނގޭތޯ، ފަސްވަނަ ސެޓުގަ ކުރިން ލީޑް ހޯދާ ބަޔަކަށް ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް ލިބޭނެ، އެހެން ނޫންތޯ؟ އެއީ 15 ޕޮއިންޓަށް ކުޅޭތީ. އަނެއްކާވެސް ރީތިރަށުގެ ޕޮއިންޓެއް މިއޮތީ އިނގޭތޯ. ޝައްމޫން އަލީ ޖެހި ބޯޅަ ބްލޮކް ކުރީ ފުރަތަމަ. ދެން އަނެއްކާ ޝައްމޫން އަލީ ވައްޓާލެވުނު ބޯޅަ ނެޓަށް ގޮސްގެން މިއޮތީ ރީތިރަށު ޕޮއިންޓެއް ހޯދާފަ. ބްލޮކް ކުރީމަ ޝައްމޫން އަލީއަށް ނަގަން ފުރުސަތު ލިބުނު. އެހެންވީމަ ޝައްމޫން އަލީ މަޑުމަޑުން ޖައްސާލި ބޯޅަ ޖަމާލް އަނެއްކާވެސް ޖައްސާލީމަ ޝައްމޫނަށް ލިބުނީ. ޝައްމޫނަށް އެ ލިބުނު ބޯޅަ އަޅުގަނޑަށް ހީވަނީ ނެޓާ ކާރީހެން، އެހެންވީމަހެން ހީވަނީ އެހާ އުނދަގޫ. އާދެ، ކުޅުންތެރިންނަށް މިސްޓޭކް ހެދޭނީ ވެސް، ކުޅުންތެރިން މޮޅުވާނީ ވެސް، ކުޅުންތެރިން މޮޅެތި ކަންތައް ކުރާނީ ވެސް ހަމަ އެއީ ކުޅިވަރުގެ ގާނޫނު. ދެން އަޅުގަނޑުމެން ބަލަން ތިބޭ މީހުންނަށް މީ ހަމަ މިކަހަލަ ވާހަކަ ދެއްކޭނެ، އެހެން ނޫންތޯ؟ މިހާރު ލެގޫނާ މިއޮތީ ފުރަތަމަ ޓައިމް އައުޓެއް ނަގާފަ. މިހާރު ސްކޯއަކީ ރީތިރަށް 3، ލެގޫނާ 0. ލެގޫނާއަކަށް އަދި ޕޮއިންޓެއް ނުލިބޭ. ރީތިރަށް ސަރވިސް. ސަރވިސް ކުރަމުން ދަނީ އަލީ ވަހީދު. އަލީ ވަހީދަކީ ވަރަށް ހުނަރުވެރި ކުޅުންތެރި. އަދި ސަރވިސް ވެސް އެހާ ރަނގަޅަށް އެހާ ކޮލިޓީކޮށް ކުރާ. މި މެޗުގަ ވެސް ވަރަށް މޮޅު ސަރވިސްތަކެއް ކޮށްފަ ވަނީ، އެހެން ނޫންތޯ؟ ވަރަށް މޮޅު ސަރވިސް، ރަނގަޅު ރިސީވެއް ހަމަ. ޝައްމޫން އަލީ، ޝައްމޫން އަލީގެ ރަނގަޅު އެޓޭކެއް. ޝައްމޫނަށް އެންމެ ބްލޮކެއް އިނީ ވެސް ބްލޮކުން ނައްޓާލާ ޝައްމޫން ފޮނުވާލި ބޯޅަ ޑިފެންސް ކުރެވޭ ގޮތް ނުވި. ޑިފެންސް ކުރެވޭތޯ އަލީ ވަހީދު މަސައްކަތް ވެސް ކުރި، އެހެން ނަމަވެސް ނެގޭ ގޮތެއް ނުވި. ޝައްމޫން އަލީ އެ ފަރާތުން ޖަހާ ބޯޅަ ތަންކޮޅެއް އަވަސްކޮށް މި ޖަހަނީ ދެއްތޯ؟ ތަންކޮޅެއް ތިރިކޮށް ތަންކޮޅެއް އަވަސްކޮށް ދެނީ. އެވެސް ބްލޮކަށް ޝައްމޫން ޝައްމޫންގެ ޑިފެންސެއް މިއޮތީ ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބިފަ. ސާޖިދް. ސާޖިދް ޖެހި ބޯޅަ މިއޮތީ ކޯޓަށް ފެނު ޖެހިފަ އިނގޭތޯ. ސާޖިދަށް ހިއްލާލި ބޯޅަ ތަންކޮޅެއް ނެޓާ ދުރުވިނީމަ ރީތިރަށް އެއްވެސް ކުޅުންތެރި ބްލޮކަކަށް ވެސް ނާރާ. އެހެންނަމަވެސް ރީތިރަށް ޑިފެންސްގަ ތިބި ކުޅުންތެރިން ތަންކޮޅެއް ކުރީގަ ތިބެވުނީ އަޅުގަނޑަށް ދަންނަވާނީ. އަދި ނިޒާރު ޖެހި ބޯޅަ މިއޮތީ ލެގޫނާ އެޓޭކް. އަނެއްކާސް ލެގޫނާ ފުރުސަތެއް. ސާޖިދް ޖެހި ބޯޅަ ބޭރަށް ދިޔަ އިނގޭތޯ، ބޭރަށް ގޮސްގެން އެންމެ ބްލޮކެއް ދެންމެ ސާޖިދަށް އެރީވެސް އެހެންނޫންތޯ. އެކަމް ސާޖިދް ޖެހި ބޯޅަ ބޭރަށް ގޮސްގެން މިއޮތީ ރީތިރަށަށް. ސާޖިދް އެ ބޯޅަ ފޮނުވާލީވެސް ބްލޮކާ ދިމާލަށް. ސާޖިދަށް ބޮޑު ފަޅިއަށް ފޮނުވާލަން ވެސް އެ ފުރުސަތު ލިބުނީ. މިހާރު މައުރޫފްގެ ސަރވިސް ރީތިރަށުގެ ކުރި ސަރވިސް ބޭރަށް ދިޔަ އިނގޭތޯ. މައުރޫފް ކުރި ސަރވިސް ބޭރަށް ގޮސްގެން މިއޮތީ ލެގޫނާ 3، ރީތިރަށް 4. ދެންމެ އަހުމަދު ދީދީ ވަރަށް ރަނގަޅު ޑިސިޝަނެއް އިނގޭތޯ. އަހުމަދު ދީދީ ފޮޅުވާލަން އެ ބޯޅަ މަސައްކަތް ކޮށްފަ ބޭރަށް ދާނެކަން ޔަގީންވީމަ އެ ބޯޅަ އެ ދޫކޮށްލީ. އެއީ އެ ކުޅުންތެރިޔާގެ އެކްސްޕީރިއެންސް. ތަޖުރިބާ އިނގޭތޯ، އެއީ ތަޖުރިބާ ހަމަ. އަނެއްކާ ނިޒާރުގެ އެޓޭކެއް. ވަރަށް މޮޅު ބްލޮކެއް އިނގޭތޯ، ވަރަށް މޮޅު ބްލޮކެއް. މިހާރު ސްކޯ މިއޮތީ. ނިޒާރު އެޓޭކް ވެސް ރަނގަޅު، ނިޒާރު ސެޓިން ވެސް ރަނގަޅު. ވަރަށް ރަނގަޅު އެޓޭކެއް. އެކަމް އަހުމަދު ދީދީއާ އަދިވެސް ގުޅިގެން ލެގޫނާ ކުރި ވަރަށް ރަނގަޅު ބްލޮކެއް އެހެންނޫންތޯ. މިހާރު މިއޮތީ ސްކޯ އެއްވަރުވެފަ. ސާޖިދްގެ ސަރވިސް. ކުރި ސަރވިސް ބޭރަށް ދިޔަ އިނގޭތޯ. ރިޝްވާން ވަރަށް ބަލާލާފަ. ރީތިރަށުގެ ލިބަރޯ ރިޝްވާން ވަރަށް ބަލާލާފަ ދޫކޮށްލި އެހެންނޫންތޯ. ދޫކޮށްލި ބޯޅަ ބޭރަށް ގޮސްގެން މިއޮތީ ރީތިރަށަށް ޕޮއިންޓެއް ލިބި. މިހާރު ނިޒާރުގެ ސަރވިސް ވަރަށް ބަލާލާފަ. ރީތިރަށް 5، ލެގޫނާ 4. އަނެއްކާސް ލެގޫނާގެ އެޓޭކް. އަހުމަދު ދީދީ. އަހުމަދު ދީދީ ފޮނުވާލި ބޯޅަ. ރީތިރަށަށް. ޝާމިލް އާދަމަށް ހިއްލި ބޯޅަ ޝާމިލް ވަރަށް ބަލާލާ ޖެހި. އޮތީ ޑިފެންސް ކުރަން އުޅުމުގެ ތެރޭގަ މިސްވެގެން ބޭރަށް ދިޔަ އިނގޭތޯ. ޝާމިލްއަށް ދެންމެ ހިއްލި ބޯޅަ ވެސް އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ކާރި ވަނީއޭ. ނެޓާ މާ ކާރިވެފަ. އެންމެ ލެގޫން. ލެގޫނާ ވަރަށް މަސައްކަތް ކުރި. ނަގަން މަސައްކަތް ކުރި ބޯޅަ ވަރަށް ރަނގަޅު. ލިބަރޯ އެ ބޯޅަ އަތް ނުފޯރާގެން ފައިން ނެގޭތޯ މަސައްކަތް ކުރި. އެ ބޯޅަ ރީތިރަށް ކޯޓާ ދިމާލުން ބޭރަށް ދިޔުމުގެ ސަބަބުން މިއޮތީ މިހާރު ރީތިރަށް 6، ލެގޫނާ 4. 2 ޕޮއިންޓުގެ ލީޑެއް ހޯދީ އިނގޭތޯ. މިއޮތީ އަނެއްކާވެސް ކުރު ބޯޅައެއް. އަވަސް އެޓޭކެއް މުހައްމަދު ހަސަން. އަވަސް އެޓޭކެއް. ވަރަށް މޮޅު އިނގޭތޯ، ވަރަށް މޮޅު ބްލޮކް ޖައްސާފަ ދުއްވާލީ. ޖާޒީ ނަމްބަރު 5 މުހައްމަދު ހަސަން. އޭނައަކީ ވަރަށް އަވަސްކޮށް އެޓޭކް ކުރާ، މެދުން އެޓޭކް ކުރާ ކުޅުންތެރިއެއް. އޭނާގެ އެޓޭކްތައް މި ސެޓުގަ ވެސް އަދި މި މުބާރާތުގެ މެޗުތަކުގައި ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ. ޚާއްޞަކޮށް މި ފައިނަލް މެޗުގަ ވަރަށް ގިނަ ބޯޅަތަކެއް ކާމިޔާބު ކޮށްފަ އެހެންނޫންތޯ. ނިޒާރު ވަރަށް ބޮޑަށް މޫވް ކޮށްގެން މިއޮތީ. ޔޫސުފް މޫސާ ކުރި އެޓޭކް އިނގޭތޯ. ނިޒާރު ވަރަށް ރަނގަޅު ދެންމެ. ނިޒާރު ވަރަށް ރަނގަޅު ލިބަރޯއާ ދިމާލުން އެ ބޯޅަ ނިޒާރު މޫވް ކޮށްގެން ރަނގަޅު ރިސީވެއް ކުރި ފޮޅުވާފަ. އޭނައަކީ ވަރަށް ހާއްސަ ގޮތެއް އަޅުގަނޑު ފާހަގަކޮށްލަން. ރިސީވް ކުރާއިރު ފޮޅުވައިގެން ރިސީވް ކުރާ ކުޅުންތެރިއެއް. ވަރަށް ރަނގަޅު ރިސީވް. އެހެންނަމަވެސް ބްލޮކްގަ ޖެހިފަ އެ ބޯޅަ ނިޒާރު ކާރިއަށް މި ވެއްޓުނީ. ބްލޮކް ކަވަރިންނަށް ތައްޔާރު ނުވެވުނީ އަޅުގަނޑަށް ހީވަނީ. ރިޝްވާން، ރިޝްވާން ކުރި ރިސީވް އިނގޭތޯ. އަހްމަދު ދީދީ ޖެހި ބޯޅަ ބޭރަށް ދިޔައީ އިނގޭތޯ. ހުސްކޮށް ލިބުނު ބޯޅައެއް. ރިޝްވާން ކުރި ރިސީވް ނެޓް މައްޗަށް މިދިޔައީ. ވަރަށް ރަނގަޅު ހުސް ފުރުސަތެއް މި ލިބުނީ އަހްމަދު ދީދީއަށް. އަހްމަދު ދީދީ ފޮނުވާލި ބޯޅަ ރީތިރަށް ކޯޓުގެ އަރިމަތިން ބޭރަށް. ރިޝްވާން ދެންމެ އެކުރި ރިސީވް ވެސް ވަރަށް އުނދަގޫ ބޯޅަ އިނގޭތޯ. ނެޓާ ވަރަށް ކާރިއަށް ސަރވިސް އައިމަ ރިޝްވާން ޑައިވް ކޮށްގެން. ޑައިވް ކޮށްގެން ރިސީވް ކުރީ. މި ޕޮއިންޓް ހޯދާފިއްޔާމު ޗޭންޖް ވާއިރުގަ ރީތިރަށަށް 8 ވާނެ. މިއޮތީ އަނެއްކާވެސް ލެގޫނާ ޕޮއިންޓެއް ހޯދައިގެން. މިހާރު 7އިން 7އިން އެއްވަރުވީ. 7އިން 7އިން އެއްވަރުވީ. މެޗުގެ ފޯރި މިހާރު ވަރަށް ގަދަވަމުން މިދަނީ. ދެ ޓީމްގެ ކުޅުން ވަރަށް ހަމަހަމަކޮށް ފެންނަނީ. މިހާރުގެ ސްކޯއަކީ 7އިން 7. ލެގޫނާ ސަރވިސް. ލެގޫނާ ސަރވިސް ރީތިރަށް ރަނގަޅަށް ރިސީވް ނުކުރެވިގެން ބެކްކޯޓް އެޓޭކެއް ނިޒާރު. ނިޒާރު ޖެހި ބޯޅަ ލިބިގެން މިއޮތީ ކޮޅު ބަދަލުވާން ރެފްރީ ކަރިވަން ފުމުނުއިރުގަ ރީތިރަށަށް 8، ލެގޫނާއަށް 7. މިހާރު މިއޮތީ 1 ޕޮއިންޓް ލީޑާއެކު ރީތިރަށް މި ކޮޅު ބަދަލު ވަނީ. އަދި ދެންމެ ނިޒާރު ވަރަށް ބަލާލާފަ ޖެހި ބޯޅައެއް ބްލޮކުގަ ޖެހިފަ، ނެޓުގަ ޖެހިފަ ކޯޓަށް ވެއްޓުނީ އެހެންނޫންތޯ. ދެންމެގަ ރިސީވް ވެސް އެހާ ރަނގަޅަށް ނުވީމޭ އަޅުގަނޑު ބެކްކޯޓަށް ހިއްލަން އެ ޖެހުނީ. އެއީ ސަރވިސް ވެސް ވަރަށް ރަނގަޅު ސަރވިސްއެކޭ އަޅުގަނޑު ދަންނަވާނީ. ލެގޫނާގެ ސަރވިސް ދެންމެ ވަރަށް ރަނގަޅު. ޝާމިލް ފޮޅުވާލި ބޯޅަ ސެޓަރަށް އެހާ ރަނގަޅަށް ނުލިބިގެން ސެޓަރ މި ހިއްލާލީ ފަހަތު ކޯޓަށް. ނިޒާރަކީ ބެކްކޯޓް އެޓޭކަށް ވަރަށް ހާއްސަ ކުޅުންތެރިއެއް އެހެންނޫންތޯ؟ އެހެން ވަރަށް ރަނގަޅު. ނިޒާރަކީ ރާއްޖޭގަ ހަމަ އަޅުގަނޑު ކުރިން ފާހަގަކުރި ގޮތަށް އެންމެ މޫވް ކޮށްގެން އެންމެ ގިނަ ތަންތަނުން އެޓޭކް ކުރާ އެއް ކުޅުންތެރިޔާ. އެހެންވީމަ އޭނަ ބެކްކޯޓު ވެސް ވަރަށް ރަނގަޅަށް އެޓޭކް ކުރޭ، ކުރީ ޓޭބަލް ވެސް އެޓޭކް ކުރޭ، ކުރިން ދެންނެވި ރިސީވްތައް ވެސް ހަމަ އެހާ ރަނގަޅުވާނެ. ޔޫސުފް މޫސާގެ ސަރވިސް ޖަމްޕް ފްލޯޓް. އަހްމަދު ދީދީ އަޙްމަދު ދީދީ މޫވް ކޮށްގެން އެޓޭކެއް މިއޮތީ ކޮށްފަ. އަޙްމަދު ދީދީ މޫވް ކޮށްގެން. އަޙްމަދު ދީދީއަކީ ވެސް މޫވް ކޮށްގެން ވަރަށް ރަނގަޅަށް އެޓޭކް ކުރާ ކުޅުންތެރިއެއް. އޭނާގެ މޫވިން އެޓޭކް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަ ކުރޭނު. ރަނގަޅު ދެންމެގަ ވަރަށް މޮޅު ބޯޅައެއް އެޖެހިނުދ. ދެ ބްލޮކް އެރީމަ ވެސް ބްލޮކުން ނައްޓާފަ އޭނަ އެޖެހި ހަމަ ކޯޓަށް އިނގޭތޯ، ހުސްކޮށް ކޯޓަށް ޖަހާލި. މިހާރު މިއޮތީ ސްކޯ އެއްވަރުވެފަ 8-8. މިހާރު ސަރވިސް ކުރަނީ އަޙްމަދު ދީދީ. ކުރި ސަރވިސް ބޭރަށް ދިޔަ އިނގޭތޯ. މި މެޗުގަ މި މޮޅެތި ގިނަ ކުޅުންތެރިން އަތުން ސަރވިސް މިސްވާކަން އެބަ ފާހަގަކުރެވޭ. އެހެންނޫންތޯ ފަތުހުއްލާ؟ އާދެ، ވަރަށް ގިނަ ސަރވިސްތަކެއް އެކި ގޮތްގޮތުން އެކި ހާލަތްތަކުގަ މިސްވެފަ އެބަހުރި. އާދެ، އެހެން ވާނެ އިނގޭތޯ. މި މެޗުގެ ފޯރި ގަދަވެގެން ގޮސް ކުޅުންތެރިންގެ ޕްރެޝަރ ވެސް އަޅުގަނޑުމެން މާ މައްޗަށް ދަނީހެން. އަދި ދެ ޓީމަކީ ވެސް ވަރަށް ހަމަހަމަ ދެ ޓީމެއް އަޅުގަނޑު ދަންނަވާނީ މީގެ ކުރީގެ މެޗްތަކުގެ ނަތީޖާތަކަށް ބަލާއިރު. އެހެން މިއޮތީ ރިސީވެއް ނުކުރެވިގެން އަނެއްކާވެސް ރީތި ރަށަށް ޕޮއިންޓެއް ހޯދަން ޗާންސް ދީފަ ނަމަވެސް. ލެގޫނާ އަނެއްކާ ފުރުސަތެއް މިއޮތީ ލިބިފަ. އަނެއްކާ ރިސީވް ލެގޫނާ ޖެހި ބޯޅަ ނެގި. މާއްޓޭ އިނގޭ މާރޫފް، މާރޫފް ޖެހި ބޯޅަ ޑިފެންސް ކޮށްފި ވަރަށް ރަނގަޅަށް. މިއޮތީ ޝައްމޫން އަލީއަށް ލިބުނު ބޯޅަ. ވަރަށް މޮޅަށް ޖެހި، ވަރަށް މޮޅަށް ޖަހާ. ޖަމާލްގެ ސެޓިން ވެސް ވަރަށް ރަނގަޅޭ ދަންނަވާނެ. ޖަމާލް ކުރީ ޓޭޕް މައްޗަށް އައި ކަހަލަ ގޮތަކަށް އައި ބޯޅައެއް ޖަމާލް ފުރަގަހަށް މި ސެޓް ކޮށްލީ ޝައްމޫނަށް. ޝައްމޫނާ ޖަމާލަކީ ގުޅިގެން ކުޅޭ ވަރަށް މޮޅު ދެ ކުޅުންތެރިންނޭ އަޅުގަނޑުމެން ދަންނަވާނެ. ވަރަށް ރަނގަޅު އިނގޭތޯ. މި ތިން ކުޅުންތެރިންނަކީ އެއްތަނެއްގަ ވަޒީފާ އަދާ ކުޅުންތެރިންނަށް ވާތީ. އެހެންވެ ވަރަށް ޓީމް ވޯކް ރަނގަޅުވާނެ. އަބަދު އެއްކޮށް ކުޅެން ފުރުސަތު ލިބޭތީ. އާދެ، މިހާރު މިއޮތީ ސްކޯ ހަމަހަމަވެފަ. 9-9. އަނެއްކާވެސް ލެގޫނާ ސަރވިހެއް. ނިޒާރު ޖެހި ބޯޅަ ކޯޓަށް ފެނު ޖެހިގެން މިއޮތީ ރީތި ރަށަށް ޕޮއިންޓެއް ލިބިފަ އިނގޭތޯ. މިހާރު ސްކޯއަކީ 10-9. ރީތި ރަށުގެ ކޯޗު އެބަ އިޝާރާތް ކުރޭ ކުޅުންތެރިންނަށް ރަނގަޅު ބްލޮކް ކުރުމަށް އިނގޭތޯ. އެހެން ވާނީ މިހާރު ރީތި ރަށް ސަރވިސް ކުރާއިރުގަ އިދިކޮޅު ޓީމް ކުޅުންތެރިން އެޓޭކް ކުރާއިރު ބޮޑަށް ވިސްނަން ޖެހޭނީ ބްލޮކަށް. އެހެން ވެގެން ކޯޗު އެގޮތަށް އިޝާރާތް ކުރަނީ. ލެގޫނާގެ އެޓޭކު މިހާރު ކުރީ ޓޭޕުގަ ތިން ކުޅުންތެރިން އެބަ ތިބި. ލެގޫނާގެ އެޓޭކެއް އަނެއްކާވެސް ފުރަގަހުން. ޑިފެންސް ކުރި ބޯޅަ ނެޓުގަ ޖެހުނީ އިނގޭތޯ. ލެގޫނާ ކުރި އެޓޭކް ވަރަށް ރަނގަޅަށް ޑިފެންސް ވެސް ކުރި ރީތި ރަށް. ޑިފެންސް ކުރެވިފަ އޮއްވާ ރީތި ރަށް ކުޅުންތެރިޔަކަށް ޖެހުނީ. މިހާރު މިއޮތީ ސްކޯ އަނެއްކާވެސް ހަމަހަމަވެފަ. ޝައްމޫންގެ ސަރވިސް. ރީތި ރަށް ވެސް ކުރީ ޓޭޕުގަ ތިން ކުޅުންތެރިން ޖަހާ. ނިޒާރު ފުރަގަހަށް މޫވެއް ކޮށްފަ އެޓޭކެއް. ވަރަށް މޮޅު އިނގޭތޯ. ކޯޓަށް ޑިފެންސް ނުކުރެވިގެން އިނގޭތޯ. ލެގޫނާ ކުޅުންތެރިން ޑިފެންސް ކުރަން ވަރަށް މަސައްކަތް ކުރޭ. އެކަމް ނިޒާރުގެ ސްޕައިކެއް ވަރަށް މޮޅު. ނިޒާރު ބްލޮކުން ނައްޓާލާ ސްޕައިކް ކުރި. ލެގޫނާ ޑިފެންސް ކުރެވޭތޯ މަސައްކަތް ވެސް ކުރި އެހެން. މިހާރު ފަތުހުއްލާ އަޅުގަނޑުމެން އެބަ ފާހަގަކުރެވޭ ރީތި ރަށު މުޅިން ވެސް މި ހިއްލަނީ ހަމަ ބޭރަށް ބޯޅަ. އެއީ ނިޒާރަށާ ޝާމިލަށާ މެދު ބޯޅަ ވަރަށް ބޭނުން ނުކުރޭ އެހެންނޫންތޯ؟ އާދެ، އެއީ ކަންނޭނގެ ދެ ކުޅުންތެރިން ތަންކޮޅެއް ދުރުދުރުގަ ބައިތިއްބަން ޖެހުނު. މިއޮތީ ލެގޫނާ ޖެހި އަވަސް ބޯޅައެއް ނިޒާރު ސިންގަލް ބްލޮކެއް ހަދާގެން ވަރަށް މޮޅު އިނގޭތޯ، ވަރަށް މޮޅު ސިންގަލް ބްލޮކެއް ހަދާގެން މުހިއްމު ޕޮއިންޓެއް ހޯދާފަ މި ފޯރިގަދަ ފައިނަލް މެޗުގެ ފަހު ސެޓުގެ އިނގޭތޯ. ފަސްވަނަ ސެޓުގެ ސްކޯ މިހާރު މިއޮތީ 12-11އަކަށް ސްކޯ ބަދަލުވެފަ. މިހާރު ރީތި ރަށަށް 12، ލެގޫނާ 10. ދެންމެގަ ލެގޫނާ ޖެހި ވަރަށް މޮޅު އަވަސް ބޯޅައެއް ނިޒާރު ވަރަށް މޮޅަށް ސިންގަލް ބްލޮކެއް ކޮށްލާ މިއޮތީ ޕޮއިންޓެއް ހޯދާފަ. އަދި މި ޓައިމްއައުޓާއެކު ލެގޫނާއަށް ލިބިފައިވާ ދެ ޓައިމްއައުޓް ވެސް މިހާރު ހަމަވީ. ލެގޫނާއަށް ދެން މި ސެޓުގަ އިތުރު ޓައިމްއައުޓެއް ނެގުމުގެ ފުރުސަތެއް ނޯންނާނެ. އެހެން ނަމަވެސް މުހިއްމު ގަޑިއެއްގައި އަޅުގަނޑަށް ހީވަނީ މި ޓައިމްއައުޓް ލެގޫނާ ކޯޗު ވެސް މި ނެންގެވީ އެހެންނޫންތޯ؟ އާދެ، މީ ހަމަ ނަގަން ޖެހޭ ޓައިމްއައުޓެކޭ އަޅުގަނޑުމެން ދަންނަވާނެ އެހެންނޫންތޯ؟ އެހެން ކޮންމެހެން 13-14 ވީމަކާ ނޫންކަންނޭނގެ އަޅުގަނޑުމެންނަށް ހީވަނީ ނަގަން ޖެހެނީކީ. ކޯޗު ދެންމެ ނެންގެވި ޓައިމްއައުޓަކީ ވަރަށް މުހިއްމު ޓައިމްއައުޓެއް. މައުރޫފްގެ ސަރވިސް ރީތި ރަށުގެ. އާދެ، ރިސީވް ކުރި ބޯޅަ. ސާޖިދު ޖެހި ބޯޅަ މިއޮތީ ޔޫސުފް މޫސާ ބްލޮކެއް އިނގޭތޯ. ވަރަށް މޮޅު ބްލޮކެއް ކޮށްގެން އަނެއްކާ ރީތި ރަށަށް ޕޮއިންޓެއް. ދެންމެގަ ފަތުހުއްލާ ރިސީވް ވެސް އެހާ ރަނގަޅު ނޫންކަން ފާހަގަކުރަން އެހެންނޫންތޯ؟ ރިސީވް ތަންކޮޅެއް ސެޓަރަށް އެހާ ފަސޭހައިން ހިއްލާލަން ލިބުނު ފުރުސަތެކޭ ނުދެންނެވޭނެ. ސެޓަރ އަނެއްކާ ފަހަތުން އެރީވެސް. މިހާރު މިއޮތީ ސްކޯ 13 ބަދަލުވެފަ. އަނެއްކާވެސް ބްލޮކެއް އިނގޭތޯ ނިޒާރުގެ ސިންގަލް ބްލޮކެއް އަނެއްކާވެސް އިނގޭތޯ. ނިޒާރު އަދި ރީތި ރަށުގެ ބްލޮކްތައް ވަރަށް ރަނގަޅުކަން ފާހަގަކުރޭ. މިހާރު މިއޮތީ އެންމެ ޕޮއިންޓަކާ ސެޓު ނިންމަން، މެޗު ނިންމަން. ހަވަނަ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް ނިންމަން އިނގޭތޯ. މި ތަށި ހޯދަން ލިބިފަ މިއޮތީ ރީތި ރަށުގެ ސަރވިސް މައުރޫފް ކުރީ. އަޙްމަދު ދީދީ ރިސީވް. ސާޖިދް ކުރީ ސާޖިދްގެ އެޓޭކެއް ވަރަށް ރަނގަޅު އިނގޭތޯ. މިއޮތީ މިހާރު ރީތި ރަށަށް 14، ލެގޫނާއަށް 11. މިހާރު ސެޓު ނިންމަން މިއޮތީ ރީތި ރަށަށް 14. މިހާރު މިއޮތީ، މިހާރު އަނެއްކާވެސް ސާޖިދްގެ ސަރވިސް. ބޭރަށް ސަރވިސް ކޮށްގެން ހަވަނަ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ޖެހި ޖެހިގެން ދެވަނަ ފަހަރަށް ރީތި ރަށް ރިސޯޓް މި ހޯދީ. ދެންމެ ސާޖިދް ކުރި ސަރވިސް ބޭރަށް ދިޔައީ. ވަރަށް ބޮޑަށް މަރުހަބާ ރީތި ރަށް ރިސޯޓް މެނޭޖްމަންޓް އަދި ކޯޗް ކުޅުންތެރިން. ކުރި ހިތްވަރަށް ވަރަށް ބޮޑަށް މަރުހަބާ. ހަމަ އެއާއެކު ލެގޫނާ ވެސް މި މުބާރާތުގަޔާ އަދި މި ފޯރިގަދަ ފައިނަލް މެޗުގައި ކުރި ހިތްވަރަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރާ ކަމެކޭ އަޅުގަނޑުމެން ދަންނަވާނެ. އަދި މި ފަސް ސެޓަށް ގޮސްގެން މި ފައިނަލް މެޗް މި ކާމިޔާބު ކުރީ ރީތިރަށް ޓީމް. އަދި މި މެޗު މިހާ ފޯރިގަދަވެގެން މިދިޔައީ ލެގޫނާ ވެސް ރީތިރަށް ވެސް ކުރި މަސައްކަތުންނޭ ދެންނެވޭނީ. އެހާ ފޯރިގަދަ ފަސް ސެޓަކަށް ގޮސް ނަމަވެސް ރީތިރަށުގެ އެޑްވާންޓޭޖް ބޭނުންކޮށްގެން އެމީހުން އޮތީ ސެޓާ މެޗާ ހޯދައިގެން މި މުބާރާތުގެ ހަވަނަ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ފުރަތަމަ ޑިވިޝަންގެ ޗެމްޕިއަންކަން މިފަހަރު ހޯދާފަ. އަދި މި މުބާރާތް ކާމިޔާބު ކުރުމާ ގުޅިގެން ރީތިރަށަށް އަންނަ އަހަރު ތަށި މިލްކު ކުރުމުގެ ފުރުސަތު ވެސް ހުޅުވިގެން ދާނެ އަޅުގަނޑުމެން ދަންނަވާނެ. ނަމަވެސް، ލެގޫނާ ވެސް އެ ކުރި މަސައްކަތަށް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. ވަރަށް ފޯރިގަދަ އިނގޭތޯ. ލެގޫނާގެ ކޯޗް އަދި މެނޭޖްމަންޓް ކުޅުންތެރިން ތި ކުރި ހިތްވަރަށް ވެސް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. ކުޅުންތެރިންގެ ފޯރި އަދި އިތުރަށް ގަދަވެއްޖެ އިނގޭތޯ. ރީތިރަށުގެ ސަޕޯޓަރުންގެ އަޑު މިހާރު ގަދަވެގެން މިދަނީ. ލެގޫނާ ސަޕޯޓަރުން މިހާރު މަޑުމައިތިރިކަމާއެކު ކެތްކޮށްލައިގެން ތިބީ. ޝުކުރު ކުރަން ޖެހޭނެ، ލިބޭ މިންވަރަށް އަބަދުވެސް ޝުކުރު ކުރަން ޖެހޭނެ. ކުޅިވަރަކީ މިކަހަލަ އެއްޗެއް، ކޮންމެސް އެއްބަޔަކު މޮޅުވާނީ. ކިތަންމެ މޮޅު ދެ ޓީމެއް ކުޅުނަސް ކޮންމެސް އެއް ޓީމެއް މޮޅުވާނީ. އޭގެ ނަތީޖާގެ ގޮތުން މިފަހަރު ހަވަނަ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ފުރަތަމަ ޑިވިޝަންގެ ޗެމްޕިއަންކަން މި ހޯދީ ރީތިރަށް ރިސޯޓް. އާދެ، އިއްޔެ ކުޅެވުނު ދެވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗްގަ އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެން ދަންނަވާލާނަން ބަރޮސް ހޮލިޑޭ ރިސޯޓާ ކަނިފިނޮޅު ޓޫރިސްޓް ރިސޯޓް ބައްދަލުކޮށް، 3 ސެޓް 2 ސެޓުން ދެވަނަ ޑިވިޝަންގެ ޗެމްޕިއަންކަން ހޯދާފަ ވަނީ ބަރޮސް ހޮލިޑޭ ރިސޯޓް. އާދެ، އިއްޔެ ކުޅެވުނު މެޗަކީ ވެސް ވަރަށް ފޯރިގަދަ، ހަމަ މި ނިމިގެން ދިޔަ ކަހަލަ ފޯރިގަދަ މެޗެއް. ހަމަ ފަސްވަނަ ސެޓަކަށް ދިޔައިރު ވެސް ހަމަ ކޮންބައެއް ބާއޭ މޮޅުވާނީ، އެހެން ކުޅިބެލުންތެރިންނާ އަދި ބެލުންތެރިން ވެސް ހަމަ ބަލަބަލާ ތިބީ. ހަމަ އެހާ ފޯރިގަދަ މެޗެއް ފަސް ސެޓަށް ގޮސްގެން ބަރޮސް ހޮލިޑޭ ރިސޯޓް މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދީ. އިންޓަ ރިސޯޓް ހަވަނަ ވޮލީބޯޅަ މުބާރާތުގެ ސެކަންޑް ޑިވިޝަންގެ ޗެމްޕިއަންކަން ހޯދީ. އެހެންވީމަ އަދިވެސް އެއްފަހަރު ބަރޮސް ހޮލިޑޭ ރިސޯޓަށް ވެސް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. އަދި ރީތިރަށް ރިސޯޓަށް ވެސް އަޅުގަނޑުމެން ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. މި މުބާރާތަކީ ހަވަނަ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތަކީ ވަރަށް ކާމިޔާބުކަމާއެކު ކުޅެވުނު ދިޔަ މުބާރާތެއްކަން އަޅުގަނޑަށް ހަމަ ޔަގީންކަމާއެކު ފާހަގަކުރަން. އެއީ މި މުބާރާތުގެ ފައިނަލް ދެ މެޗް ފިޔަވާ ހުރިހާ މެޗެއް ވެސް ކުޅެވުނު ދިޔައީ އައުޓްޑޯގަ، ބައެއް މެޗްތައް ރިސޯޓްތަކުގަ، އަނެއް ބައި މެޗްތައް މާލޭގަ ކުޅެވުނު ދިޔައީ. އެހެންވީމަ އެ ފޯރި ވެސް ރިސޯޓްތަކުގަ ކުޅެވުނު ދިޔައިރު ވެސް ވަރަށް ފޯރި ގަދަކޮށް ދިޔައީ. އަދި ހަމަ އެއާ އެއްކޮށް މާލޭގަ މި ކުޅެވުނު ދެ ފައިނަލް މެޗް ވެސް، އިންޑޯގަ މި ކުޅެވުނު ދެ ފައިނަލް މެޗް ވެސް ވަރަށް ފޯރިއާއެކު ދިޔައީ. އާދެ، މާލޭގަ މި މުބާރާތުގެ ގިނަ މެޗްތައް ކުޅެވިފަ ވަނީ އެއީ ރީތިރަށް ރިސޯޓަކީ މާލޭގަ ކުޅެން ޖެހިފަވާ ރިސޯޓެއް ކަމަށް ވާތީ. އެއީ ރީތިރަށް ރިސޯޓް މިހާރު މަރާމާތު ކުރަމުން ދާތީ އެ ރިސޯޓުގެ މެޗްތައް މާލޭ ކުޅެން ހަމަޖެއްސީ. ދެން އޭގެ އިތުރު މެޗްތައް މި ކުޅެމުން ދިޔަ ބަނޑޮސް އަދި ލެގޫނާ އަދި ވާދޫގަ ހޯމް އެންޑް އަވޭ ގޮތަށް ކުޅުނީ. ފައިނަލަށް އެމީހުން ދަތުރު ކުރީ މި ހުރިހާ މެޗްތަކެއް ވެސް ކާމިޔާބުކޮށް، ހަމައެކަނި ލެގޫނާ މެޗުން، ލެގޫނާ ކުޅުނު މެޗު ލެގޫނާ ކާމިޔާބު ކުރީ. އެ މެޗުން އެކަނި ރީތިރަށް ބަލިވެފަ ވަނީ. އާދެ، އަޅުގަނޑުމެން ދަންނަވާނީ ހަވަނަ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތް ކުރިއަށް މިދިޔައީ ދެ ޑިވިޝަނަކަށް ބަހާލައިގެންނޭ. ފުރަތަމަ ޑިވިޝަންގަ ވާދަކުރި ޓީމްތަކަށް ބަލާއިރު ރީތިރަށް ރިސޯޓް އަދި ފައިނަލްގަ އަނެއްކޮޅުން ބައްދަލުކުރި ލެގޫނާ އަދި އޭގެ އިތުރުން ލެގޫނާޔާ ވަރަށް ކާރިން ވާދަކުރި ބަނޑޮސް ރިސޯޓް ވެސް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން. ބަނޑޮސް ރިސޯޓަކީ މި މުބާރާތުގެ ތިންވަނަ ޓީމް. އޭގެ އިތުރުން މި މުބާރާތުގެ ހަތަރުވަނަ ޓީމެއްގެ ގޮތުގަ އޮތީ ވާދޫ ރިސޯޓް. އާދެ، ބަނޑޮސް ޓީމަށް ބަލާއިރު ވެސް ބަނޑޮސް ޓީމްގަ ވެސް ވަރަށް ހުނަރުވެރި ކުޅުންތެރިންތަކެއް ގިނަ. އެހެން ކަމާއެކު ބަނޑޮސް އަދި ލެގޫނާ ކުރި ވާދަޔަކީ ވެސް މުބާރާތުގަ ވަރަށް ފޯރިގަދަވެގެން ދިޔަ ވާދަޔަކޭ އަޅުގަނޑުމެން ދަންނަވާނީ. އާދެ، އެހެން ކަމާއެކު ބަނޑޮސް ޓީމަށް ވެސް އަޅުގަނޑުމެން މަރުހަބާ ދަންނަވަން. އަދި މިހާރު އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ ރީތިރަށް ރިސޯޓްގެ ކޯޗް އަހުމަދު އާސިމްއާ ވާހަކަ ދައްކާލާ، އޭނާގެ ފަރާތުން އެއްޗެއް ލިބޭތޯ. ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެން އާސިމްގެ ފަރާތުން މައުލޫމާތުކޮޅެއް ލިބޭތޯ މަސައްކަތް ކުރާނަން. އަޅުގަނޑު މިހާރު މި ބައްދަލުކޮށްލަނީ ހަވަނަ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދި ރީތިރަށް ރިސޯޓްގެ ވަރަށް ކާމިޔާބު އަދި ވަރަށް ބުރަ މަސައްކަތެއް ކޮށްގެން މިހާ ހިސާބަށް އައި ކޯޗް އަހުމަދު އާސިމް. އާސިމް، މި މުބާރާތާ ބެހޭ ގޮތުން ޗެމްޕިއަންކަން ލިބުނީމަ ތިބޭފުޅާ ހިތުގައި ޝުޢޫރުތަކެއް ދަންނަވާލެވޭނެތޯ؟ މި ވަގުތަކީ މާ ގިނަ ވާހަކަތަކެއް ދައްކަން ވަގުތެއް ނޫން އަޅުގަނޑު. އެހެން ހަމައެކަނި ޝުޢޫރުތައް ދަންނަވާލެވޭނެތޯ؟ ތެދުތެދަށް ބުނާނަމަ މިދިޔަ އަހަރަށްވުރެންވެސް މިއަހަރު އުފާވި. އެ ދެވަނަ ފަހަރަކަށް ވީމަ. ދެން ތިންވަނަ ފަހަރަކަށް ނުކުތުމުގެ ފުރުސަތު މި ލިބެނީ މި ފަހަރު ލިބުނު. އެހެން މި ފަހަރު ވަރަށް އުފާވި. އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް. މި ފަހަރު ކާމިޔާބު ކުރީމަ ޖެހިޖެހިގެން ދެވަނަ އަހަރަށް ތި މުބާރާތް ކާމިޔާބު ކުރަނީ. އެހެން މިއަންނަ އަހަރަކީ ރީތި ރަށަށް މުބާރާތުގެ ތަށި މިލްކު ކުރަން ލިބޭ ފުރުސަތެއް. އެހެންވީމަ، މިއަންނަ އަހަރު މުބާރާތުގަ ބައިވެރިވާން ހިޔާލުކޮށްފަތޯ ވަނީ؟ ރަނގަޅު މުބާރާތެއްކަން ވަންޏާ ރީތި ރަށް މިއަހަރެކޭ އެއްގޮތަށް ތައްޔާރުވެގެން، ވަރަށް ރަނގަޅަށް ތައްޔާރުވެގެން އިރާދަކުރެއްވިއްޔާ ރީތި ރަށް މިއަންނަ އަހަރުވެސް ނުކުންނާނެ. އާދެ، މި ފުރުސަތުގަ ތި ހޯދި ވަރަށް ފުރިހަމަ ކާމިޔާބަށް ވަރަށް ގިނަ، ވަރަށް ބޮޑަށް މަރުހަބާ ކިޔަމުން، ވަރަށް ބޮޑަށް މަރުހަބާ ކިޔަމުން. އާދެ، ވަރަށް ބޮޑަށް މަރުހަބާ. އާދެ، މިހާރު ކުޅުންތެރިން ތައްޔާރުވެ މިތިބީ މި މުބާރާތުގެ ވަނަވަނައަށް ހޮވުނު ފަރާތްތަކާ އަދި އެންމެ މުހިއްމު އެއް ވަނަ ކަމަށްވާ ތަށި ލިބިގަތުމަށް. އާދެ، މި މުބާރާތުގެ ޝަރަފްވެރި މެހެމާނަކީ ހޯމް މިނިސްޓްރީގެ ނައިބު އަބްދުލް އަޒީޒް ޔޫސުފް. މިހާރު ޓީމްތައް އެތުރިގެން މިތިބީ ވަނަވަނައަށް ހޮވުނު ފަރާތްތަކަށާ ތަށި ލިބުމަށް. ވަނަތަކަށް ހޮވުނު ފަރާތްތަކަށާ ޓީމްތަކަށް އިނާމް ބައްސަވާދެއްވުމަށް މުބާރާތުގެ ޝަރަފްވެރި މެހުމާން، މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް، ހައުސިން އެންޑް އެންވަޔަރަންމަންޓްގެ ނައިބު އަލްފާޟިލް އަބްދުލް އަޒީޒް ޔޫސުފްގެ އަރިހުން އެދެން. މިނިސްޓްރީ އޮފް ޓޫރިޒަމް، މާލެ، ދިވެހިރާއްޖެ. ހަވަނަ އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ނަތީޖާ. ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ހަނދާނީ ލިޔުން، ލެގޫނާ ބީޗް ރިސޯޓްގެ ޖާޒީ ނަމްބަރ 11 އަޙްމަދު ދީދީ. އެންމެ މޮޅު ސަރވަރަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީ، މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ރީތިރަށް ރިސޯޓްގެ ޖާޒީ ނަމްބަރ 10 ޔޫސުފް މޫސާ. އެންމެ މޮޅު ރިސީވަރަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީ، މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ވާދޫ އައިލެންޑް ރިސޯޓްގެ ޖާޒީ ނަމްބަރ 4 ނަސްރުﷲ ހަލީލް. އެންމެ މޮޅު ސެޓަރަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީ، މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ލެގޫނާ ބީޗް ރިސޯޓްގެ ޖާޒީ ނަމްބަރ 1 އިބްރާހިމް ޖަމާލް. އެންމެ މޮޅު ސްޕައިކަރަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީ، މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ލެގޫނާ ބީޗް ރިސޯޓްގެ ޖާޒީ ނަމްބަރ 11 އަޙްމަދު ދީދީ. ލެގޫނާ މަރީނާ ބީޗް ރިސޯޓްގެ ޖާސީ ނަމްބަރ 11 އަޙްމަދު ދީދީ. އެންމެ މޮޅު ބްލޮކަރަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީ، މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ރީތިރަށް ރިސޯޓްގެ ޖާސީ ނަމްބަރ 10 ޔޫސުފް މޫސާ. އެންމެ މޮޅު ޑިފެންޑަރަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީ، މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ބަނޑޮސް އައިލެންޑް ރިސޯޓްގެ ޖާސީ ނަމްބަރ 4 މުޙައްމަދު ފަތީން. އެންމެ މޮޅު ލިބަރޯ ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީ، މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ރީތިރަށް ރިސޯޓްގެ ޖާސީ ނަމްބަރ 18 މުޙައްމަދު ރިޝްވާން. އެންމެ އުއްމީދީ ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީ، މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ލެގޫނާ ބީޗް ރިސޯޓްގެ ޖާސީ ނަމްބަރ 5 މުޙައްމަދު ޙަސަން. ބަޔަށް އެންމެ ފައިދާހުރި ކުޅުމެއް ކުޅުނު ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީ، މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ލެގޫނާ ބީޗް ރިސޯޓްގެ ޖާސީ ނަމްބަރ 10 ޝައްމޫން އަލީ. ފެއާ ޕްލޭ ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީ، މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ބަނޑޮސް އައިލެންޑް ރިސޯޓްގެ ޖާސީ ނަމްބަރ 14 އަޙްމަދު މިހާދު. ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީ، މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ރީތިރަށް ރިސޯޓްގެ ޖާސީ ނަމްބަރ 7 އިބްރާހިމް ނިޒާރު. ޓީމަށް އެންމެ ފައިދާ ހޯދާދިން ކޯޗަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ލެގޫނާ ބީޗް ރިސޯޓްގެ ކޯޗް ޢަބްދުﷲ ނަޝީދު. މުބާރާތުގެ ފެއާ ޕްލޭ ޓީމަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ވާދޫ އައިލެންޑް ރިސޯޓް. މުބާރާތުގެ ތިންވަނަ ޓީމަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ހަނދާނީ ލިޔުން، ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ލޯ މެޑަލް، ބަނޑޮސް އައިލެންޑް ރިސޯޓް. މުބާރާތުގެ ރަނަރަޕް ޓީމަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ ހަނދާނީ ލިޔުން، ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ރިހި މެޑަލް، ލެގޫނާ ބީޗް ރިސޯޓް. މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން ހުށަހަޅާ މިލްކްވާ ތައްޓާ ހަނދާނީ ލިޔުން، އަދި ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ މިލްކްވާ ތައްޓާއި ރަން މެޑަލް، ރީތިރަށް ރިސޯޓް. ޝުކުރިއްޔާ އަލްފާޟިލް ޢަބްދުލް ޢަޒީޒް ޔޫސުފް. މިހާ ހިސާބުން އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު ނިމުނީ. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން މި މުބާރާތުގެ ވަނަވަނައަށް ހޮވުނު ހުރިހާ ފަރާތްތަކަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި އޭގެ އިތުރުން ނިންމާލުމުގެ ކުރިން މިރޭ މި ފަހުރުވެރި ޗެމްޕިއަންކަން ހޯދި ރީތިރަށް ރިސޯޓުގެ ހުރިހާ ހިތްވަރުގަދަ ކުޅުންތެރިންނަށާ، އޮފިޝަލުންނަށާ އަދި ފަހަތުގަ ތިބި މެނޭޖްމަންޓަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި އޭގެ އިތުރުން ލެގޫނާގެ ހީވާގި ހިތްވަރުގަދަ ކުޅުންތެރިންނަށާ، އޮފިޝަލުންނަށާ އަދި ވަރަށް ފުރިހަމަ އެއްބާރުލުމެއް ލިބިގެން ޓީމު ނެރުނު މެނޭޖްމަންޓަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އޭގެ އިތުރުން މި ފޯރިގަދަ ފައިނަލް މެޗް ބެއްލެވި ހުރިހާ ބޭފުޅުންނަށް، އިންޑޯ ހޯލުންނާ އަދި ޓީވީގެ ޒަރީއާއިން ބެއްލެވި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު މުޙައްމަދު ނަދީމް އަދި އަޅުގަނޑު ފަތުހުއްލޯ. ވަގުތުން މި ގެނެސްދިން އިންޓަ ރިސޯޓް ހަވަނަ ވޮލީބޯޅަ މުބާރާތުގެ ލައިވް ކަވަރޭޖް ނިންމާލުމަށްފަހު ޓީވީ މޯލްޑިވްސްގެ ސްޓޫޑިއޯ ބަދަލުކޮށްލަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.